Story World Channel ကိုချစ်ခင်အပင်းနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်းလဲတန်ဆာပေးချင်တာတော့စာရေးသူတရိစက်ကရေးသားထားတဲ့တိန်နင်ကမြတ်တာရှင်ဆိုတဲ့စိတ်ဝင်စားဖို့ရဇလန်းအစာဆုံးကိုထောင်းလဲတန်ဆာပေးမှာဖြစ်ပါတယ်။ဇလန်းเจ้าရမစာသေးခင်မှာကျမတို့ရဲ့ Go Story World Channel ကို Subscribe နဲ့တူဗိနာခလန်းလေးနှိပ်ပေးဖို့တောင်းဆိုပါရစေ။ကျေးဇူးပါဒါဆိုရင်တော့စလိုက်ပါတော့မယ်။ကျမတို့ခိုင်ပါရှင်။ကဘာပေါ်မှာရှိတဲ့နေရာအနှံ့ပြားတို့မှာပညာအရေးအရအမျိုးအစားမြောင်းများစွာတို့ကိုတင် जा ပေးနေကြတဲ့ကျောင်းတော်ကြီးတွေရှိတယ်။ရှေးနေပောင်းများစွာကလေးကမေဒိတာပါမောက္ခဆရာကြီးတွေစီမံအုပ်ချုပ်တင် जा ပေးတဲ့တက္ကသိုလ်ကြီးတွေရှိခဲ့ဘူးလေ။မြတ်စွာဘုရားမပွင့်ငယ်အချိန်ကပဲရှိခဲ့တာ။ဒိတာပါမောက္ခဆရာကြီးတွေဟာမင်းပေါင်းတို့ရဲ့ဆရာဝန်ဖြစ်တယ်။မင်းကြီးမင်းသားတို့တက်အပ်တဲ့အခြားရထ18ရဲ့တော့ပညာတွေကိုတင် जा ပေးရတယ်။ဓာခုတ်လန်ထိုးမြင်းစီညပြည့်စတဲ့အတိုက်ခိုက်ပညာရည်တွေစစ်ချီစစ်တက်စစ်ထိုးစစ်ခံစတဲ့စစ်ပရိယေနဲ့သက်ဆိုင်တဲ့ပညာရည်တွေအစိုးအကအတိအမုတ်အစိုးပညာရည်တွေပန်းစင်မျိုးနဲ့ပတ်သက်တဲ့အမှုပညာတွေဘေးရင်ပညာနတ်ခတ်ပညာရည်တွေဇက်ကောမပညာစံယန္တရအတတ်ပညာဘူတာဝဟနာပညာယူပါဝဟနာပညာဆိုတဲ့အတတ်ဝိညာဉ်အတွင်းတဲ့ပညာရှုပ်ပိုင်းဆိုင်ရာရှတရပညာရက်တွေပွဲချောင်းပညာတွေကိုသက်ဆိုင်ရာတက္ကသိုလ်တွေမှာသင်ယူကြရတယ်။တချို့တက္ကသိုလ်တွေမှာတော့ဆေးပညာနဲ့ပတ်သက်ပြီးတေးချာသင်ကြားပေးတဲ့တက္ကသိုလ်တွေလည်းရှိခဲ့တယ်။ဆေးကုသတဲ့ပညာနဲ့တိုက်ခိုက်တဲ့ပညာတွေမှာလူသမိုင်းနဲ့ပတ်သက်ပြီးအစောဆုံးပေါ်ပေါက်လာခဲ့တဲ့ပညာရက်တွေသာဖြစ်ပေတော့တယ်။ဗကံခေကုံခန်းကစပြီးတော့ဖုံကြီးကျောင်းမှာလောကီအတတ်ပညာဟုသမျှဖုံတော်ကြီးရတာသင်ကြားပေးနိုင်ကြတဲ့အတွက်နမဲစေးကျောင်းတွေမှာလူတွေအမြဲစီကားပြီးတော့အတတ်ပညာရဲ့တကူစီပူးသူတွေကများလာတယ်။အဲလိုလူဝင်လူထွက်သွားလာစီကားစွာရှိနေခြင်းကိုအစွဲပြုပွဲကျောင်းဆိုသောနမဲနာမနဲ့ခေါ်စမတ်ပြုလာတယ်။ဗကံခေနောက်ကာလတွေရောက်တော့လေအဲ့ဒီပညာတွေမှာတိမ်မြို့ပပျောက်သွားခြင်းမရှိဘဲနဲ့လက်ဆင့်ကမ်းပြီးတော့သိလာတာ။ပွဲကျောင်းဆိုသောအမည်နဲ့ပဲတိုင်းပညာသင်ကြားပေးတဲ့ကျောင်းတွေပေါ်ပေါက်ခဲ့တယ်။အဲ့ဒီကျောင်းတွေထဲမှာတော့စကောပါလာပွဲကျောင်းလေတကြောင်ပါဝင်ဖြစ်ခဲ့ရလေအချိန်ကာလက1900ပြည့်အချိန်ကာလရှမ်းပြည်နယ်တစ်ခုလုံးအင်္ဂလိပ်တွေလက်အောက်ကိုရောက်ရှိနေတဲ့အချိန်စကောပါလာပွဲကျောင်းတည်ရှိတဲ့နေရာမှာရှမ်းပြည်နယ်မြောက်ပိုင်းမိုင်းလွန်းနယ်အတွင်းမှာပါဝင်တဲ့စကောပါလာရွာမှာပဲဖြစ်ပေတယ်စကောပါလာရွာအမည်ကိုအစွဲပြုစကောပါလာပွဲကျောင်းလို့ပေါ်ပေါက်လာကြတာဖြစ်တယ်အဲ့ဒီပွဲကျောင်းကိုစီမံအုပ်ချုပ်နေတဲ့ဆရာကြီးမှာဦးဒိပါဖြစ်ပေတယ်ဦးဒိပါကတော့အသက်50ကျော်အရွယ်ခန့်ရှိပြီးအတိုက်ခိုက်ပညာသာမကပဲနဲ့ဓာတ်ပညာ၊ဈေးပညာ၊ဘေးရင်နက်ခတ်ပညာဒါတွေကိုတစ်ဖက်ကတက်လာအောင်လို့တက်မြောက်ထားတဲ့သူတူအသက်50ကျော်အရွယ်ရှိနေပြီဖြစ်တော့လေကြံ့ခိုင်တန်ဆွမ်းခြင်းနဲ့လျင်မြန်ဖြက်လက်မှုကတော့ငယ်ရွယ်သူတွေထက်တောင်မှပိုမိုပြီးတော့ကောင်းမွန်နေနှကမ်းမွေမုတ်စိတ်မွေတွေရှိပြီးရောင်တစောင်းကိုထုံထားတာကိုပေါ်နေရအနံ့ပြားမှာထိုးခွေအင်ဂျင်နဲ့တခြားမော်ဝင်ရုပ်တွေကိုထိုးထားသေးတယ်ဥဒိပ္ပာကကိုအလွန်ကြိုက်တဲ့အတွက်ပစက်ထဲမှာကိုရကိုအမြဲထည့်ပြီးတော့ငုံထားတက်လေတယ်။မျက်လုံးကအရွယ်နဲ့မမြအောင်ဆူရှာတောက်ပါပြီးကိုသွေးရည်နဲ့နေရည်နေတဲ့နှခမ်းတော့ပြုံးခဲရေခဲလာပြီလေ။ဘယ်အရာဘယ်လောက်ကိုမစိုးတိကျပြတ်သားစွာပြုလုပ်လေးရှိတဲ့ရုပ်လက္ခဏာမျိုးဖြစ်ပေတယ်။ဦးဒိပ္ပာဟာစကောပါလာရွာမှာလာရောက်နေထိုင်ပြီးပွဲချောင်းဖွင့်နေတဲ့မှာနှဲ့တော်ကြနေခဲ့ပြီဖြစ်တော့လေ။အဲ့ဒီရဲ့ရွာစားတီတော့မဟုတ်ပြီ။သို့တော့ဘယ်ရဲ့ဘယ်စားတီဖြစ်တယ်တော့ဘယ်သူမှမသိကြဘူး။အများအပြားတော့အဲ့ဒီရက်ဒေတာမှာနေကြတဲ့သူတွေမှာကိုလုံကိုလုံအေးအေးချမ်းချမ်းနေကြတဲ့သူတွေဖြစ်ရာဆက်ဆက်ဆွတ်ဆူလည်းမရှိကြပါဘူး။ဥဒိပ္ပာဟာပွဲကြောင်ဖွင့်ပြီးပညာသင်ပေးနေတော့လေငွေကြီးအခကျင်းငွေတွေနဲ့တတ်တတ်မမတ်ယူပြီးပညာသင်ပေးခြင်းမျိုးတော့မဟုတ်ဘူး။စေတနာရှိတဲ့လောက်တတ်နိုင်တဲ့လောက်ပူဇော်ကြော်ခြင်းနဲ့သာကျင့်နေပြီးစေတနာအပြည့်အဝနဲ့သင်ကြားပေးနေခြင်းသာဖြစ်တယ်။အဲ့ဒီပွဲကြောင်မှာရောက်လာပြီးပညာသင်ကြားနေကြတဲ့လူငယ်လူရွယ်20ခန့်ရှိတယ်။အဲ့ဒီထဲမှာတော့နီမောင်ဟာလေတူပါဝင်ဖြစ်ပြီလေနီမောင်ကအသက်25နှစ်အရွယ်ခန့်ရှိတဲ့မြမလူရဲ့တူသူဟာနန့်ပိုင်ရွာသားတူဖြစ်ပြီးစကောပါလာပွဲကြောင်မှာပညာသင်ယူခဲ့ဒီမှာနေ့တော်ကြခဲ့ပြီဖြစ်ပြီနီမောင်ရဲ့မိဘတွေကလက်ဖက်ချံဥယျံချံတွေလောက်ကန်စားတော့ကြတဲ့တာမန်မိသားစုတွေသာဖြစ်ကြတာဒါပေမဲ့နီမောင်ကတော့ဆရာကြီးဦးဒိပ္ပာထံမှာ
သူဝတနာပါတဲ့ပညာရက်တွေကိုသင်ယူနေလေတော့တယ်ယောက်ျားတယောက်ဆိုတာတိုင်းပညာတစ်ခုတည်းတော်ယုံတက်ယုံနေတော့မဖြစ်ဘူးတလန့်ရှာဖွေနေတဲ့လူငယ်လူရွယ်တွေဆိုတာဟိုခွေးရောက်ရင်ဟိုတက်နဲ့လောဒီခွေးရောက်ရင်ဒီတက်နဲ့လောရတယ်မင်းစာတာကိုတွက်ကြည့်တော့ထိုးချမှုတွေအများကြီးတွေ့တယ်ဒီတော့အခွင့်အာဏာပညာဆောင်လျောင်းတာတက်အောင်တာသင်ယူထားပြီးတော့တောင်းပါပြီဆရာကြီးဆရာကြီးဦးဒိဘကနီမောင်ကိုတပည့်တယောက်အနေနဲ့သာမကဘဲနဲ့တူသားနောင်မယ်တယောက်ပေါ်မှာချစ်ခင်မှုလည်းရှိရလေနီမောင်ကလည်းအလိုက်တည်တယ်ဆရာကြီးအတွက်လိုအပ်တဲ့ကိစ္စတွေကိုအောက်ခြေသိန်းကိုလုပ်ပေးတတ်တာအရာကြောင့်လဲဆရာကြီးကတိုင်းပညာသာမကဘဲနဲ့စေပညာဓာတ်ပညာပြင်ဆင်လက်ပညာဘေးဒီနက်ခတ်ပညာဒါရီယိုပါသင်ကြားပေးခဲ့တာစကောပါလာပွဲချောင်းတည်ရှိတဲ့နေရာမှာရွာမှာရှိတဲ့နေရာရရဲ့အရှိတ်အဟအနေငယ်ဝေးတဲ့နေရာမှာပဲရှိနေတယ်။အေကအတော်များကျတဲ့နေရာတစ်ခုလုံးကိုခြံကျဲကြီးတွေပြုတ်လောက်ထားတာ။ခြံဝန်းထဲမှာတပင်တွေဝါတော့တွေရှိတဲ့အတွက်မှိုင်းညူလျက်ရှိနေတယ်။ခြံဝန်းတစ်ခုတည်းနေရာမှာတော့ဟော်နန်းဆောင်နဲ့ပုံတရံတူတဲ့အဆောင်ကြီးတစ်လုံးရှိတယ်။တက်ကဲပြည့်တွေမိုးထားပြီးကျွန်းသစ်တွေအတုံးပြုတ်လျက်ဆောက်ထားကျင်တာဖြစ်ပေတယ်။အဲဒီအဆောင်ကြီးထဲမှာဆရာကြီးဦးဒိဘနဲ့တပည့်တစုနေကြတာ။ရွှေမလာရောက်ပညာသင်ကြားနေတဲ့သူတွေကအဲ့ဒီမှာပဲနေကြပြီးရွာနေတဲ့သူတွေကတော့လေ့ကျင့်တဲ့အချိန်ပြီးပါကရွာကိုပြန်သွားကြတယ်။အဲ့ဒီအစားအုပ်ကြီးကပဲပွဲချောင်းအဖြစ်နဲ့အသုံးပြုတဲ့နေရာအတွင်းမှာတော့တိုင်းလေ့ကျင့်ရမှာအသုံးပြုတဲ့လက်နက်ပစ္စည်းတွေတခြားပညာရပ်တွေသင်ကြားရမှာအသုံးပြုတဲ့ပစ္စည်းကရိယာတွေအင်ဂျီရဲ့အပြင်ဘက်မှာတော့မြေကွက်လက်အတော်များရှိနေတယ်။တိုင်းလေ့ကျင့်တဲ့သူတွေအတွက်အဲ့ဒီကွက်လက်မှာပဲလေ့ကျင့်သင်ကြားပေးကြရတာမနက်ပိုင်းချိန်ရောက်တာနဲ့เจ้าหน้าริหาဆိုရင်တော့အစာအုပ်ထွက်မှာဖျားကြတော့ပြီးတက်စားဆိုကြတယ်။တင်ယူတက်မြောက်ထားတဲ့ပညာတွေနဲ့အပြည့်မရှိတဲ့သူတွေကိုနှိမ့်ဆက်ခြင်းပြုခွင့်မရှိဘဲနဲ့ဒုက္ခရောက်နေတဲ့သူကိုတွေ့ပါကဝင်ရအကူအညီပေးကြတယ်။ရရွာမျိုးနဲ့မိမိတိုင်းပြည်ကိုထိပါနှောက်ရှက်လာတဲ့ရန်သူတွေကိုမိမိတို့တက်ကြွနဲ့အတတ်ပညာတွေနဲ့တိုက်ခိုက်နှင်ထုတ်ပြန်ရန်စတဲ့အချက်တွေကိုတိုင်တယ်ပြီးတော့တက်စားပြုရတာ။အရင်ကတိုင်းပညာလေးကျင့်သင်ကြားတဲ့သူတွေကအပြင်ဘက်မှာရှိတဲ့မြေခွက်ကိုထွက်လေးကျင့်တင်ကြားကြလေတဲ့အဲလိုတင်ကြားတဲ့နေရာမှာလူသက်တွေကိုလူဟောင်းတွေကတင်ကြားပေးရတာအဲဒီလူဟောင်းတွေကိုတော့ဆရာကြီးကိုယ်တိုင်တင်ကြားပေးတယ်ဆရာကြီးဥဒိဘထံမှာပညာတင်ကြားနေတဲ့တပည့်တွေထဲမှာအားကိုရတဲ့တပည့်နှစ်ယောက်ရှိတယ်တယောက်ကနတ်ဖိုင်ရွာမှာလာရောက်ပညာတင်ကြားနေတဲ့နေမောင်ဖြစ်ပြီးနောက်တစ်ယောက်ကတော့မိုင်းလုံးမြို့မှာလာရောက်ပညာတင်ကြားနေတဲ့ဆိုင်းတီဟာဆိုသူသားဖြစ်ပေတယ်ဆိုင်းတီဟာနေမောင်နဲ့တတူရွယ်တူဖြစ်ပြီးပညာချင်းလည်းတူကြတယ်သူတို့နေရာမှာမတူညီတဲ့အချက်တခုတော့ရှိတာပေါ့နေမောင်ကကျေးလက်မာနေတဲ့တမန်အယက်သားတအုပ်ဖြစ်တော့လေဆိုင်းတီယာကမြို့သားတအုပ်ဖြစ်တဲ့အတွက်တာမကပဲနဲ့စော်ပွားမျိုးနဲ့တအုပ်လည်းဖြစ်သေးတယ်အစင်တန်းချင်းမတူတော့လေပညာသင်ပတ်ချင်းဖြစ်တဲ့အတွက်ခင်မင်ရင်းနှီးမှုတော့ရှိကြတယ်နေမောင်မင်းကပညာလေးကျိုးစားတယ်တော်လဲတော်တယ်ငါပြန်ရင်မိုင်းလုံးကိုလိုက်ခဲ့ပါလားမင်းရဲ့ချင်းနဲ့ဆိုရင်ဟော်နဲ့မှအမှုထမ်းလို့ရတယ်ကွာအဲ့ဒီစကားကြတော့နေမောင်ကပြုံးနေတာနောက်ပိုင်းအစဉ်ပြေတော့လဲလာနေတာပေါ့ကွာဒါပေမဲ့ငါရဲ့မိဘတွေကအသက်ကြီးပြီဆိုတော့သူတို့ကိုလှုပ်ကြွေးရအောင်ပဲကွာမိဘတွေလှုပ်ကြွေးရလဲလှုပ်ကြွေးပေါ့ကွာဒါပေမဲ့မင်းလိုတိုက်ရိုက်ခိုက်ရိုက်ထိုးချုံတဲ့သူမျိုးတွေဆိုရင်ဟော်နဲ့ကတိတ်ပြီးတော့သဘောကျမှာပဲမိုင်းလုံးဟော်နဲ့ရဲ့အရှင်တကယ်နန်းတေဝီကငါနဲ့ဆွေးမျိုးနှိစက်တော့ကြတယ်ကွာမင်းခုလိုပြောတာငါဝမ်းသာပါတယ်ဆိုင်းတရားရဲ့အစဉ်ပြေရတဲ့နေ့တော့ရောက်ချိန်ရောက်လာမှာပေါ့ကဲတင်နန်းသားတွေကိုပညာသင်ပေးဖို့အချိန်ကြပြီငါတို့တွားကြရအောင်အဲလိုပြောဆိုပြီးအပြင်ဘက်ကိုထွက်လာကြလေတယ်အပြင်ဘက်မှာတော့မြူနှင်းတွေမတဲခွဲသေးတော့လေအလေးအောင်နေရာရနေပြီရှမ်းပြည်နယ်မြောက်ပိုင်းအရက်ဒေသတွေမှာတော့တောင်ထုတ်တက်တဲ့အတွက်နေအောင်ခြေတွေကိုတွေ့ရခဲ့တယ်နေမြင့်ချိန်ရောက်ပြီးနှင်းခွဲသွားတဲ့အချိန်ရောက်တော့မှခဏတစ်ဖြုတ်မြင်ရတာတိုင်းပညာသင်တဲ့သူတွေအတွက်ကတော့နေအောင်ခြေရှိသည်ဖြစ်စေမရှိသည်ဖြစ်စေနှင်းကြသည်ဖြစ်စေမကြသည်ဖြစ်စေဂရုမပြုနိုင်ကြပါကြိမ်မနက်ပိုင်းချိန်စကြေကချွေပြိုင်ပြိုင်ကြအောင်လေ့ကျင့်သင်ကြားနေရတာဆရာကြီးဦးဒိဘကတဏှာပိတ်တဏှာလိုက်လံကြေရှုပေးနေတယ်။ပွဲကြောင်သားတွေတော့လက်ထောင်နှစ်ယောက်ဖြစ်ကြတဲ့ဆိုင်းတီဟာနဲ့နေမောင်တို့နှစ်ယောက်ကဆရာကြီးစေခိုင်းတဲ့အတိုင်းလေ့ကျင့်သင်ကြားပေးနေကြတာဆရာကြီးကကုန်းတမျိုးမျိုးဝိုင်းနဲ့လိုက်လံကြေရှုပြီးအမာရွင်တွေ့ပါကပြသပေးလေတယ်။ပွဲကြောင်သားတွေကိုသင်ကြားပေးပြီးတဲ့အခါသူတို့နှစ်ယောက်ကိုတော့ဆရာကြီးကတေးကြားခေါ်ပြီးတော့သင်ကြားပေးလေတယ်အဲဒီခါမှာတော့တိုင်းပညာသာမဟုတ်တော့ပေနဲ့တခြားပညာရပ်တွေကိုပါသင်ကြားပေးခြင်းဖြစ်တယ်။နေမောင်ကတပည့်တွေကိုပညာသင်ကြားပေးရမှာစိတ်ရှိယုံမကပဲနဲ့စေတနာလည်းထားသေးတာ။စနစ်တကျလည်းသင်ကြားပေးတတ်တယ်။
ตายเปียญาเตเนคาฉวยกะชิเดเปียญาคาซาเตนเตนจายาเจนဖြစ်ပြီးတော့အခြေခံပညာလို့လည်းပြောလို့ရတယ်တိုင်ခွတ်ဆိုတဲ့ဝဟာရမှာအကွက်လိုက်ခြေထောက်ကိုရွေးရှာတင်စားတဲ့ပညာရဲ့လို့အဓိပ္ပာယ်ရှိတယ်ခြေတချင်းခြေဆုပ်ချင်းခြေဘေးတိုက်သွားစေခြေပူချင်းခြေခွဲချင်းခြေထောင်ချင်းခြေကားချင်းစသဖြင့်ခြေထောက်ကိုအကွက်အမျိုးမျိုးပြောင်းပြီးတော့လှူရှာကြတာဖြစ်ပေတယ်ခြေနဲ့ခြေရဲ့အကွက်ကိုပဲတိုင်
ပညာရဲ့အတိုင်းခြားတဲ့အကွက်မှသာတိုင်းကွက်လို့ခေါ်ဆိုနိုင်တာ။အဲဒီပညာနဲ့ခြားတဲ့အကွက်ဟာတိုင်းပညာရဲ့အခြေခံဖြစ်တယ်လို့တိုင်းပညာရဲ့အဓိကကြောက်ရွံ့လဲဖြစ်တယ်။ရှေးခါကဆရာကအမြေကြီးပေါ်မှာခြေရာထင်စရဲ့နင်းပြပြီးတော့တပည့်ဟာအဲဒီခြေရာတိုင်းတထက်တဲကြောင်လိုင်းနေပြီးတော့တင်ယူရတာ။ခြေရာမထင်တဲ့နေရာဆိုရင်ဖနောက်ရနဲ့တူတဲ့တွင်းတော်လကောင်ကျင်းတော်လကောင်ပြုတ်လုပြီးတော့တင်ချပေးတယ်။မြေပြောတဲ့နေရာဆိုရင်ဆရာကမြေကိုဖနောက်နဲ့ပေါက်အရာထင်စေပြီးအဲဒီခြေရာတိုင်းတပည့်ကလိုက်ပြီးတော့နေရတာ။အဲဒါကြောင့်တိုင်းပညာတင်ယူသူအချင်းချင်းတွေ့တဲ့အခါမှာဘနဲ့ကျင်းတက်ပြီးလေဘနဲ့တွင်းတက်ပြီးပြီလေလေးတွင်းနင်းတက်ပြီလားလေးတွင်းအဖြတ်ကိုပိုင်းရင်လားအဲလိုမေးမြန်းလေးရှိကြတာပေါ့တချို့နေရာတွေမှာတော့မြေပေါ်မှာတွင်းဖော်လို့မရတဲ့အတွက်ရေခွက်ကလေးတွေလောင်းခြင်းတဲပုံခြင်းဆေးနဲ့ရေမှတ်ခြင်းငုတ်ဆိုင်ခြင်းစသဖြင့်အဆင်ပြေသလိုပြုလုပ်ပြီးတော့တင်စားပေးရတာတချို့ဆရာကြီးတွေကတော့တိုင်းခွက်ကစားကတိုင်းကားလို့ဆိုကြတယ်မနက်ပိုင်းချိန်မှာပညာနုတဲ့တပည့်တွေကိုတိုင်းပညာသင်ပေးနေတဲ့အတွက်နီမောင်နဲ့ဆိုင်းတီယာတို့နှစ်ယောက်စလုံးမအားကြားပါဘီမနက်ပိုင်းချိန်မှာပညာနုတဲ့တပည့်တွေကိုတိုင်းပညာသင်ပေးနေတဲ့အတွက်နီမောင်နဲ့ဆိုင်းတီယာတို့နှစ်ယောက်စလုံးကမအားကြားရပါဘီမနက်ပိုင်းချိန်မှာသင်ပြပေးစရာရှိတဲ့ပညာရဲ့အသည့်အကွက်အသည့်တွေကိုသင်ကြားပေးပြီးနေ့လယ်ပဲချိန်ရောက်တော့နားကြားရလေညနေပိုင်းချိန်ကိုရောက်တော့တပည့်တွေကတက်ဆိုင်ရာနေရာကိုသွားမနက်ပိုင်းကသင်ကြားပြသပေးတဲ့ပညာတွေကိုပညာသင်ပအချင်းချင်းလေ့ကျင့်ကြရပြီးတော့တယ်အဲ့ဒီချိန်ရောက်တော့နီမောင်နဲ့ဆိုင်းတရာတို့ကဆရာကြီးဥပိဒ္ဓထံမှာပညာသင်နေကြတာ။တိုင်းပညာပြင်ဘေးရင်နက်ခက်ပညာ၊ဆေးပညာ၊ဓာတ်ပညာ၊ပြင်ဆက်လက်ပညာ၊ဘူတာဝဟခုပညာဒါတွေကိုသင်ကြားပေးကြတယ်။အဲ့လိုထိုးခြားစံပြတဲ့အကြောင်းအရာတွေကိုပညာတွေကိုသင်ကြားပြသပေးလေတယ်။အကျောကန်ပညာ၊အကျောဘိတ်ပညာဆိုတာတရုတ်ပြည်မှာရှိတဲ့ရှောင်းလင်းကျောင်းကဘုန်းကြီးတွေအားစရှောင်းလင်းကျောင်းသားတွေပါအသုံးပြုတတ်တဲ့ပညာမျိုးပဲကွ။ဟုတ်ကဲ့ဆရာကြီးအကျောကံပညာကျွမ်းကျင်ရင်လက်နက်ဖြင့်အသုံးပြုလို့ရတယ်လေဆရာကြီးကအင်းဝါခေတ်ကထင်ပေါ်ကြောကြားခဲ့တဲ့အကျောပညာရှင်အောင်ဇီကုံပါမုခအကျောင်းကိုပြောပြလေတော့တယ်အောင်ဇီကုံပါမုခဆိုရင်တော့အသက်69နှစ်အရွယ်မှာပဲတိုင်းပညာတက်ကျွမ်းပြီးအတိုက်ခိုက်ကျွမ်းကျင်တဲ့တိုက်ခိုက်ရေးသမားနဲ့ရှင်ပြိုင်တိုက်ခိုက်တဲ့နေရာမှာအကျောကံပညာကိုအသုံးပြုအနိုင်ရအောင်လို့စွမ်းဆောင်နိုင်ခဲ့တယ်ရှမ်းတိုက်ခိုက်ရေးသမားရဲ့မျက်နှာကိုနောက်ကျောဘက်ကိုလဲသွန်းအောင်ပြုလုပ်နိုင်ခဲ့တဲ့နေမှာအကျောကံပညာသာဖြစ်တယ်။ဘန်တိုသမားတွေပဲတိုက်တိုက်၊ဘန်ရှိသမားတွေပဲတိုက်တိုက်၊တိုင်းပညာတက်တာစဲတူရင်တော့အကျောကံပညာတက်တဲ့သူကတပန်းသားတွေ။အဲဒါကြောင့်မင်းတို့နှစ်ယောက်စလုံးအကျောကံပညာကိုတက်ကြအောင်သင်ကြ။ဟုတ်ကဲ့ဆရာကြီး။နေမောင်ကတော့အဲ့ဒီပညာတွေပြင်တခြားပညာရက်တွေကိုလည်းဝါသနာပါတဲ့အတွက်စူးစမ်းပြီးတော့သင်ယူတယ်။သူဝါသနာပါတယ်ဆိုတော့တခြားပညာရက်တွေမှာကမ္ဘာရနဲ့သက်ဆိုင်တဲ့ပညာရိတာဖြစ်တယ်။သူတို့တင်ယူရတဲ့ပညာရိတွေမှာအသက်မရှိတဲ့အလူတရိษံအရာဝတ္ထုတွေကိုအသက်သွင်းနိုင်တဲ့ဘူတာဝဟနာပညာနဲ့ဝိညာဉ်တွေနဲ့ဆက်သွယ်နိုင်တဲ့ပညာရိပါဝင်နေ။ဆိုင်းတီဟာတော့အဲ့ဒီပညာရိကိုဝါသနာမပါတဲ့အတွက်စူးစမ်းပန်းစားသင်ယူခြင်းမရှိဘဲဝိจิตတန်ချိန်များသာသင်ယူလေ။နေမောင်ကသာငယ်စဉ်ကလေးကဝါသနာပါတဲ့အတွက်ကမ္ဘာရပညာရက်တွေကိုစူးစမ်းပြီးတော့သင်ယူနေခြင်းသာဖြစ်ပေတော့တယ်။အရေးချင်းတွေကနေမောင်းအတွက်ကံကြမ္မာအလဲပြောင်းမဖြစ်ခင်ပွဲကြောင်းသားဘဝမှာပဲရှိနေသေးတဲ့အခြေအနေများသာဖြစ်ပေတော့တယ်။မြန်မာနိုင်ငံမှာတနည်းပတ်လုံးဒေသနာပွဲတော်တွေနဲ့ကျင်းပပြုလုပ်တဲ့ဓလေ့တွေရှိကြတယ်။တကူလာမှာတကြံပွဲ၊တပေါင်းလာမှာတဲပုံစီရီပွဲ၊အဲဒီလိုထိ12လပွဲတော်မှာ12မျိုးရှိကြတယ်။အချိန်ကာလမှာခရစ်1962ခုဝန်းကျင်တဝိုက်ကဖြစ်တယ်။အဲဒီအချိန်ကာလမှာဆိုရင်တော့မြန်မာနိုင်ငံကိုသိမ်းပိုက်ထားတဲ့ဗြိတိရှ်နယ်ဇယ်ရီးယားရှမ်းပြည်နယ်တောင်ပိုင်းမြောက်ပိုင်းဒေသတွေကိုသိမ်းပိုက်ထားပြီးတပ်ဆိုင်ရာနယ်မြေတွေမှာလက်အောက်ခံဆောင်မတွေကိုထားအုပ်ချုပ်နေတဲ့အချိန်မြန်မာနိုင်ငံကိုဗြိတိရှ်တွေသိမ်းပိုက်ပြီးတဲ့နောက် 1886 ခုနှစ်မေလ4ရက်နေ့မှာတော့ရှမ်းပြည်နယ်ကိုအိန္ဒိယနယ်ဖြစ်သိမ်းပိုက်ကြောင်းဗြိတိရှ်အစိုးရကကြေညာတယ်။1889ခုနှစ်မှာရှမ်းပြည်နယ်တွေကိုပိုင်ချအုပ်ချုပ်လိုက်တော့တယ်။ရ
ရှမ်းပြည်နယ်မြောက်ပိုင်းမှာကိုကန်နေရမြို့သားနယ်ဖြစ်တဲ့မိုင်းလုံးနယ်ရာတော့မြောက်ပိုင်းစော်ပါအုပ်ချုပ်တဲ့နယ်မြေထဲမှာပါဝင်တာနေမောင်းလို့နေတဲ့နန်းဖိုင်မှာမိုင်းလုံးနယ်နယ်မြေထဲမှာပါဝင်နေဆရာကြီးဦးရိပ်ပါရဲ့ပွဲကြောင့်ရှိတဲ့စကောပါလာရွာဟာဆိုရင်လေအဲ့ဒီနယ်မြေတွင်မှာပါဝင်တာထောင်900ပြည်နယ်အောက်တိုဘာလထောင်900ဆတခုနဲ့တရင်ချုပ်ကလာတရင်ချုပ်ပွဲတော်ရမှာမိထ
ြင်ပါကြတယ်။ပွဲတော်ကာလမှာတခါတရံကောင်းငင်ပေါ်လွတ်တင်လိုက်တဲ့မိဘုံပြန်တွေကိုတွေ့ရတယ်။တညမှာတော့နေမောင်ဟာသူတို့နေတဲ့ခြံဝင်းလေးကြီးမှာရှိတဲ့တစ်ပင်ကြီးတစ်ပင်အောက်မှာရှိတဲ့ကုတ်ပြက်ပေါ်မှာထိုင်ဆရာကြီးတင်ကြားပေးလိုက်တဲ့တိုင်းပညာနဲ့ပတ်သက်တဲ့လေ့ကျင့်မှုတစ်ခုကိုပြုလုပ်နေတာ။တခြားမဟုတ်ဘူး။စိတ်တည်ငြိမ်မှုအားကောင်းစေဖို့အတွက်မိကတိုင်ကြည့်နေကြတာဖြစ်ပေတယ်။မိကတိုင်ကြည့်ခြင်းဖြင့်စိတ်တည်ငြိမ်မှုရပြီးတော့စူးစိုက်မှုအားလုံးလည်းကောင်းစေတယ်။တိုင်းပညာလေးချက်နေသူတယောက်အတွက်စိတ်ဓာတ်တည်ငြိမ်မှုစူးစိုက်မှုကောင်းခြင်းအားလည်းစွမ်းရည်တွေကိုပုံမှုကောင်းမွန်စေတယ်။ရှိမဖျောင်းနိုင်တိုင်းကိုထုံနာပြီးမျက်တောင်မခန့်မျက်စိမခဲ့ဘဲနဲ့စိုက်ကြည့်နေကြတာဖြစ်တယ်။မိကတိုင်ကိုပထမပြုလုပ်စဉ်ကမျက်စိညောင်းလာပြီးတော့မျက်ရည်ပူကျလာတဲ့အတွက်မခံနိုင်ပြီ။တဖြည်းဖြည်းနဲ့လေးချက်မှုများလာတဲ့အခါကျမှကျန်တာရလာခဲ့ကြတာဖြစ်တယ်။အခုတော့တနအိခန့်ကြောင်လို့ဖျောင်းနိုင်မင်းငိမ့်ကြသွားသည်ထိမျက်စိမမိတ်မျက်တောင်မခတ်တမ်းကြည့်တော့လေကြည့်နိုင်တဲ့အချိန်တွေတို့ရောက်နေပြီညဦးပိုင်းချင်းကိုရောက်တော့အရှိဘတ်တောင်တန်းကြီးပေါ်ကနေလာရောင်ကကြော်တက်လာတယ်မြူနေနေရှင်နေတဲ့အတွက်အလင်းရောင်ကမှုံဝါဝါသာမြင်နေရတယ်လာထွက်လာတာနဲ့အေးချက်ကပို့ပြီးတော့များလာတာနေမောင်ကလည်းကတိုင်းလေးချက်နေတဲ့အတွက်ကောင်းငင်ပေါ်မော့မကြည့်ဖြစ်ဘူးဒီရတီမှာဆိုရင်တော့ကောင်းငင်မှာမိဘုံမြတ်နေတွားနေကြတာမဆန်းလာဘူးလေအဲ့ဒီချိန်သူ့ရဲ့ channel ကိုမိဘုံပြန်တလုံးကြလာတယ်။မိစာကုံစီခန့်ပြီးတော့ကြလာကြတာဖြစ်တယ်။မိမရှိတော့တဲ့မိဘုံပြန်ကြီးဟာသူ့ရှိတဲ့နေရာနဲ့မနေမွေးနေရာကြလာတာအောင်မြင်တော့စိတ်ထဲမှာအံ့ဩသွားတယ်လေ။ဒါပေမဲ့ကြည့်နေတဲ့ဖျောင်းနိုင်ကမိမကုံသေးတဲ့အတွက်မထသေးပဲနဲ့ဆက်ပြီးတော့ထိုင်နေတယ်။မိမရှိတော့တဲ့မိဘုံပြန်ကြီးကတော့မနေမွေးနေရာမှာအပုံလိုက်ရှိနေတာ။အတန်ကြာတော့မှကတန်းရှူတဲ့ကိစ္စပြီးတယ်။ထုံထားတဲ့ဖျောင်းနိုင်မိလည်းငြိမ့်သွားပြီ။အဲ့ဒီအတွက်ကြောင့်နေရာမထမိဘုံပြန်ကျေးရှိရာနေရာကိုရှောက်သွားတယ်။မိဘုံပြန်များမိုင်းကန်ဆက်ကူနဲ့ပြုတ်လုထားခြင်းဖြစ်ပြီးမိစာလေးကောင်စီလဲခန်းသွားတဲ့အတွက်တပြေးပြေးနဲ့ကြာလာရကနေတိုက်တိုက်ဆိုင်ဆိုင်သူ့ရဲ့ခြံဝင်းလေးကိုကြာလာခြင်းဖြစ်ပေလိမ့်မယ်။ဒါပေမဲ့နည်းနည်းတော့ထူကြရဲနော်။သူတို့နေတဲ့အရက်ဒေသမှာမိဘုံပြန်ပြုတ်လုပြီးတော့လွတ်တင်ခြင်းကိစ္စကိုဘယ်သူမှမလုပ်နိုင်ဘူး။အဲ့ဒီမိဘုံပြန်ဟာတခြားနေရာမှာလွတ်တင်လိုက်ခြင်းဖြစ်နိုင်ပြီးတိုက်တိုက်ဆိုင်ဆိုင်အဲ့ဒီနေရာကိုရောက်လာကြတာဖြစ်ပေလိမ့်မယ်။နေမောင်ကအန်အော်တဲ့စိတ်နဲ့မိဘုံပြန်ကျေးရှိတဲ့နေရာကိုရှောင်းသွားပြီးကောက်ယူကြည့်လိုက်တယ်။အဲ့ဒီခါကျမှမိဘုံပြန်အောက်ဖက်ဂိုင်းမှာချိတ်ဆွဲထားတဲ့အထုပ်ထုပ်ကိုမြင်လို့ယူလိုက်တယ်။အထုပ်ကတော့စီစိန်ဇက်ကူနဲ့ပြုတ်လုပြီးကျိုးနဲ့ပတ်ချီထားကြတာဖြစ်တယ်။အဲ့ဒီနောက်ကျိုးစားတွေကိုဖြည့်ကြည့်လိုက်တဲ့အခါအထိတ်မှာလက်စုပ်တစ်ခွဲနဲ့စာတစောင်းကိုတွေ့ရတယ်။လက်စုပ်ကတော့နဘရလက်စုပ်ဖြစ်ပြီးတာမန်လူမျိုးမဝင်နိုင်တဲ့လက်စုပ်မျိုးနေမောင်ကစာရွက်ကိုဖြန့်ပြီးတော့ဖတ်လိုက်တယ်။အီမိဘုံပြန်သည်အဋိဌံပြွေလွတ်တက်လိုက်တဲ့မိဘုံပြန်ပင်ဖြစ်သည်။ဒါကြောင့်တခြားမသက်ဆိုင်တဲ့သူတို့မရနိုင်ပေ။ကျွန်ုပ်တို့နဲ့သက်ဆိုင်သူများသာရရှိပေးလိမ့်မည်။ထုံစာနဲ့လက်ဝတ်ရတနာကိုရရှိသူသည်ခုနှစ်ရက်တွင်ကြောင်ရကားကိုသူအရောက်လာပြီးကျွန်ုပ်တို့နဲ့တွေ့ရပါလိမ့်မည်။မဟာဝိညာဉ်ဖြူ။အဲလိုဆိုပြီးတော့တွေ့ရရောနေမောင်လည်းနဘရလက်စောနဲ့ထုံစာနဲ့စာကိုကြည့်ပြီးများစွာအံ့ဩနေလေတော့တယ်။နောက်တနေ့မနက်ပိုင်းချိန်ရောက်တဲ့ကညကမိဘုံပြန်မှာရတဲ့နဝရလက်စွန်းနဲ့စာတစာငူယူဆရာကြီးဦးဒိဘထံကိုသွားကြတယ်။ဆရာကြီးနဲ့တွေ့တဲ့ကအဲ့ဒီနှစ်ခုစလုံးကိုဆရာကြီးလက်ကိုပေးလိုက်တယ်။ဆရာကြီးကနဝရလက်စွန်းကိုအရင်ကြည့်ပြီးတော့မှစာရွက်ကိုဖတ်တယ်။ပြီးတော့မှဒါရီဘလုံရတာလေ။ညကမိဘုံပြန်တစ်လုံးနဲ့ပါလာပြီးကျွန်တော်ခြံထဲကျလာတာပဲဆရာကြီး။အတိတ်နမိတ်ကောက်ရင်တော့ကောင်းတာရီရောစိုးတာရီရောရောက်နေတာတွေ့ရတယ်ကွာ။စိုးတာရီကဘာတွေလဲဆရာကြီး။မီးဘုံဆိုတာအပူအထဲမှာထည့်ထားတဲ့အရာသူနဲ့သက်ဆိုင်တဲ့ကိစ္စဆိုတော့အ ਨੇ ဆုံးပူပန်ရတဲ့ကိစ္စတခုတော့ပါမှာပေါ့ကွာစက်ကုနဲ့လှုပ်ထားတဲ့အိတ်ထဲမှာမီးကပုံးပြီးတော့ထွန်းလာလို့မီးဘုံလို့ခေါ်တာလားဆရာကြီးဟုတ်တယ်ဒါကြောင့်လျှို့ဝှက်တဲ့အပူကိစ္စတခုပါမယ်လို့ပြောလို့ရတယ်ဒါပေမဲ့မီးဘုံဆိုတာကောင်းကင်မှာသွားတဲ့အရာဝတ္ထုဆိုတော့ဒါနဲ့ပတ်သက်ပြီးမင်းဘဝအတွက်ကန်စာတာမြင့်လာလိမ့်မယ်သဘောလည်းပါတယ်မိဘုံဆိုတာကြာတာပရိနေဆိုတော့ကျွန်တော်နဲ့ရံဘက်ပြည့်စီတော့ဖြစ်နေရနော်ရံဘက်ပြည့်စီတွေ
လူရီယာအခါတိုင်းတော့ဒုက္ခမပေးကြပါဘူးအမြဲတမ်းလဲရံမှန်ဖြစ်ကြ ው လေဓမ္မတော့ကအင်းဝရာစာဆိုတဲ့လင်္ကာကိုကြည့်ပြီးလွယ်လွယ်ကောက်ချက်ချလို့တော့မရဘူးပေါ့ဒါလို့ဆွဲလမ်းမှုရှိရင်ဥပဒဏ်ကြောင့်ဥပဖြစ်နိုင်တယ်ဟုတ်ကဲ့ဆရာကြီးဥစ္စာလို့ရံကြိုရှားဆိုတဲ့စကားလည်းရှိတာပဲလေရံပတ်ချင်းပေါ့မှဥစ္စာဖြစ်တာတို့အောင်မြင်တာတို့အထုတ်တက်ရောက်တာမျိုးတွေလည်းရှိတာပဲမှန်ပါတယ်ဆရာကြီးအတိတ်တွေကောက်တဲ့အခါမိဘုံဆိုတာကိုကောက်ရတယ်လို့မိဘုံပြန်ဘယ်နေရာလာတယ်ဆိုတာကိုလည်းကြည့်ရတယ်မိဘုံဆိုတဲ့သဘောကမိကိုအထဲမှာထဲတော့လျှို့ဝှက်တဲ့အပူရှိရဲ့လို့ကောက်ရတယ်မိဘုံပြန်ကကောင်းငင်ကလာပြီးမှမင်းစီကိုရောက်လာတာဆိုတော့မင်းဘဝအတွက်ဂုံဒရက်မြင့်တဲ့ပုံကိုယ်တွေနဲ့တွေ့တက်ပြီးတော့တိုးတက်မှုတွေအောင်မြင်မှုတွေတွေ့ရလိမ့်မယ်လို့ကောက်ယူလို့ရတယ်နဝရလက်ဆော့ဆိုတာတမန်လူတွေဝစ်ဆန်နိုင်တဲ့ယရနာမျိုးမဟုတ်ဘူးဒီလဝဲယရနာကိုထည့်ပေးလိုက်တဲ့ပုံကိုယ်တွေဟာတမန်ညတော့မဟုတ်တန်ပေဘူးနောက်တစ်ချက်ကဂမ်မီယာနဲ့တတ်ဆိုင်တဲ့အယူအဆတွေလည်းအတော်လေးကိုရှိပုံရတယ်ဘယ်လိုကြောက်လဲဆရာကြီးမိဘုံပြန်ကိုဒီတိုင်းလွတ်တလိုက်တာမဟုတ်ဘူးလေအတိတ်ကပြုတ်ပြီးတော့ဆေးလွတ်လိုက်တာပြောရမယ်ဆိုရင်တော့ဖုတ်သွင်းရထားဆေးလွတ်လိုက်တာမျိုးပဲပေါ့အဲဒါကြောင့်ဒီလူတွေဟာဂမ်မီယာအစီရင်တွေကိုယုံကြည်တဲ့သူကျွမ်းကျင်ကြတဲ့သူတွေဆိုတာသိနိုင်တယ်ကျွန်တော်ဘယ်လိုလုပ်ရမလဲဆရာကြီးဒီခွေရေးမျိုးကမင်းရဲ့တသက်မှာနောက်တစ်ခါတော့ကြုံတွေ့ဖို့ဖြစ်နိုင်မှုမရနိုင်တော့ဘူးအဲဒါကြောင့်သူတို့မာတဲ့အတိုင်းမဟာဝိညာဉ်ပြိုရှိတဲ့ကြောင်နဂါကူကခုနှစ်ရက်တွင်းမှာရအောင်သာသွားပြီးတော့ကြောင်နဂါကူဆိုတာဘယ်နေရာလောက်မှာရှိရလဲဆရာကြီးငါသိတဲ့လောက်ကတော့မန်းယုံနဲ့မဝေးလောက်ဘူးထင်တယ်စုံစမ်းပြီးသွားရင်တော့ရောက်နိုင်တယ်တထက်ဆရာကြီးကိုမေးပြရစီမဟာဝိညာဉ်ပြိုဆိုတာလျှို့ဝှက်တဲ့နယ်နိမိတ်တစ်ခုဖြစ်မယ်လို့ထင်တယ်နော်ဘလို့အဓိပ္ပာယ်မျိုးလဲဆရာကြီးမဟာဆိုတာကြီးကျယ်မြင့်တက်တဲ့အဓိပ္ပာယ်ဝိညာဉ်ဆိုတာတော့လူတွေမမြင်အောင်လျှို့ဝှက်စွာနေတတ်တယ်အဖြူကတော့ဖြူစင်ခြင်းကိုညှို့နာခြုံပြီးပြောရမယ်ဆိုရင်တော့ကြီးကျယ်မြင့်မြတ်သူတွေလျှို့ဝှက်ဖွဲ့စည်းထားတဲ့ကောင်းမှုအတွက်လုပ်နေတဲ့အဖွဲ့အစည်းတစ်ခုလိုပဲအဓိပ္ပာယ်ပေးရမှာပေါ့ကွာနေမောင်လဲတည်ကျင်တာတွေသိရတဲ့အတွက်များစွာစိတ်အားထက်သန်မှုဖြစ်နေမိတော့တယ်နောက်ပိုင်းရက်တွေမှာတော့ဆရာကြီးဦးဒိပဟာအဲ့ဒီအတဲ့ပညာရက်တွေကိုသူ့စီကိုတင် जा ခွဲပြီးတော့တင် जा ပေးလိုက်လေတော့တယ်။လူအပ်တဲ့ပညာတွေကိုတင် जा ပေးရင်လည်းတပည့်ဖြစ်သူကိုမှတ်တဲ့နဲ့ကိစ္စတွေကိုမှားကြတယ်။မင်းအနေနဲ့ဒီကိစ္စတွေကိုဘယ်သူမှအသိမပေးဘဲနဲ့လှုပ်ဝတ်ထားလိမ့်မယ်။မင်းရဲ့လက်ထဲမှာရှိတဲ့နဝရလက်စွပ်နဲ့စောင်းလေတိတ်တိတ်ဆဆတင်ထားဘယ်သူမှမမြင်စေမသိစေနဲ့ကြားလာ။စိတ်ချပါဆရာကြီး။နေမောင်လေးအရေးကြီးတဲ့ကိစ္စတစ်ခုကိုတာဝန်ယူဆောင်ရွက်ရတော့မယ်ကဲ့သို့လျှို့ဝှက်စွာနဲ့ပြုလုပ်ဆောင်ရွက်ခြင်းစီစဉ်စရာရှိတာတွေကိုကြိုတင်ပြင်ဆင်မှုတွေပြုလုပ်ကြည်ခရီးထွက်ခံပြီးတော့မိခင်ဖခင်တို့ကိုရှစ်ခုကြောင်ရင်နဲ့ခွင့်တောင်းနေမိဘတွေကလည်းကြေးပြူစွာနဲ့မြခွင့်ပေးတယ်ဘီအန်ရဲ့ကင်ဝေးပြီးလူအင်ဆန္ဒပြဝစီရန်လဲဆူတောင်းပေးကြတယ်အဲဒီနောက်ဆရာကြီးရှင်ရကိုတွားပြီးရှစ်ခုကြောတယ်ဆရာကြီးကလည်းနေမောင်ကိုခွဲခွာတော့မှမို့စိတ်မကောင်းတဲ့အမူအရာရှင်းနေတော့လဲခွင့်ပြုပေးလိုက်တယ်မာစရာရှိတာတွေကိုလည်းထပ်မံမှားကြလိုက်တယ်ဆရာကြီးနဲ့တွေ့တဲ့ကသူနဲ့ပညာသင်ပတ်ဖြစ်တဲ့စိုင်းတရားနဲ့လည်းတွေ့လေတယ်။စိုင်းတရားကလည်းနေမောင်တရားခရီးထွက်တော့မှအကျုံတင်ပြီးတော့သိနေရန်ရှိတယ်။မင်းနဲ့ဖွေရတာငါစိတ်မကောင်းပါဘူးကွာ။တတက်ဘယ်နေရာကိုသွားမှလဲ။မြောက်ပိုင်းဘက်ကိုသွားမှဘလောက်ကြာမလဲကွာ။ဒါတော့ငါလည်းမသိသေးဘူး။မင်းဒီလိုတော့ပြန်လာအောင်ပါလား။ကိစ္စတွေပြီးရင်တော့ချက်ချင်းပြန်လာခဲ့မှာပါ။အေးကွာ။ငါလည်းကြောက်မှဘလောက်ကြာကြာဆက်နေရအောင်လဲဆိုတာမသိသေးဘူး။ငါရဲ့မိဘတွေကခေါ်ရင်ချက်ချင်းကိုပြန်သွားမှာမင်းပြန်ရောက်တဲ့အချိန်မှာတွေ့မှတွေ့ရပါမလို့တာမသိဘူးကွာအေးကွာငါလည်းမပြောလည်မဲနဲ့မင်းနဲ့ခွဲသွားတာစိတ်မကောင်းဘူးငါတို့နှစ်ယောက်ရေစက်မကုန်သေးဘူးဆိုရင်တော့ပြန်တွေ့ကြအောင်ပါပေါ့ကွာအဲလိုပြောဆိုနှုတ်ဆက်ပြီးစကောပါလာပွဲကြောင်မှထွက်လာခဲ့လေတော့တယ်ခရီးထွက်တဲ့အခါသူ့ထံကနေမြင်းတစီဓာတလန့်စာနေရိက္ခာတချို့နဲ့တခြားသောအသုံးဆောင်ပစ္စည်းတွေကိုအိတ်တလုံးနဲ့ထည့်ယူလာတယ်ခရီးထွက်ရမှာလိုအပ်မဲ့ပစ္စည်းတွေလည်းပါလာတယ်။ရှမ်ပန်းမီရှမ်အင်းစီတွေကိုဝတ်ဆင်ထားပြီးဥကောင်းမှာခမဝိုင်းစီတလုံးကိုစောင်းထားရာအဝေးမှကြည့်မယ်ဆိုရင်တော့ရှမ်လူမျိုးတယောက်နဲ့အများစွာတူလာတယ်။တကယ်တော့နေမောင်အတွက်အဲ့ဒီခရီးလမ်းဟာတစ်ချိန်တစ်ခါမှမရောက်ဘူးမတော်ခဲ့ဘူးသေးတဲ့ခရီးဖြစ်လေတယ်။သို့တော်လည်းအခက်အခဲတော့မရှိပေပထမအဦးဆုံးဥတီသွားတဲ့နေရာမှာမိုင်းလူမျိုးမှရှိရတော့ဖြစ်ပေတယ်။မိုင်းလူမျိုးမှသူနဲ့ပညာသင်ပတ်စိုင်းတရားနေတဲ့မျိုးဖြစ်ပြီးတော့အဲ့ဒီမျိုးတော့တနေ့တစ်ခေါက်နှစ်ခေါက်တော့ရောက်ဖို့တယ်။မိုင်းလိုမျိုးနေဟာမြောက်ပိုင်းစော်ပါအုပ်ချုပ်တဲ့နေမြေ၆ခုရှိတဲ့နဲ့တစ်ခုပါဝင်ဖြစ်ပေတယ်။ထူးထူးခြားခြားစော်ပါမျိုးနဲ့မင်းသမီးတစ်ပါးအုပ်ချုပ်နေတဲ့နေရာလေးဖြစ်တယ်။အဲ့ဒီမင်းသမီးကိုတော့
Milon Dewi lo kau jadi, show ye cuma dalam, jasa deh amu demi tahu pecah le, si kawan terus kata jadi kaya jenah pecah biri. Tuduh le, tuduh mekhi mau dedua, tersai muram si labi. Ni mau ha, ni jalan, dah desene kaya sekaya, ni le bagu yang deka, Milon bagu tuan le dah ni ama pun le tari, satau saya desai gu yang tuan dedua, ni le guna, lu le nasi bu dedua segune, wena lai le nori. Eri saya asalnya, kehidupan di sana ni amat ditajam pihpi. Saya demi hendak yang lain itu, mungkin sahaja tu tercurah seni ni. Tuah Eri ni awal dekha, ni aku ini sahaja cuma yang itu. Saya malu dia aku malai pi, tapi ye amat cahaya sebagai dalam ma, ni mau dia mengenai lagi lori. Cuma lori cahaya dahane usah malai, sah cahaya kemau dia cuci. Sebagai bagu dalam je, Eri cuma pi, atau yang tapi ramu cina dia memilih dia ke yang lari. บางอย่างลูกชิมาทะเลเช่เอริโลมีเดียดวนนิมังอ่ะเอริไซมาอย่างไหนเนี่ยซาตาดุยก็ไม่มีอะไรเนาะซาตาลูเรียซาตาดุยมาจากไหนเด้เอริไซมาอย่างชาลีเรียซาตาดุยมาฉันลูมีเรียใจในแต่เด็กซาตาดุยตาพิจารีอากูว่าประมาณลูมีเดียวละซาตาดุยล่าชาปีเนี่ยเอริเมกเลียเมลีจะน่าพิจารีนิมังอ่ะทุเรทุดูเปลี่ยนเปลี่ยนมือเราไปเนี่ยกางยิ่งตานิบยาไรตาถ้าจังเวลากระยาจะมาทะเลทามีดา ถ้าจะไม่ยอมไหมไม่รู้ว่าจะวิธีตลาดเอริสกาโกสกาซาซาซาเมชิสกาเมชิสกาชาปิโรมิไลชนะพิบีดีดีเนลมีอาพูดได้รู้ทันเองเข้าไปเลยบ้าซาตาปิโรเนื้องูมันมันซีตอเมสุยเนื้อเวนเจลาสุยไม่รู้งูยังไหนมาเลยมวยลาวาวูเจสุบาเบโนถ้าจะดีนี้อาด้วยมาเจ้าหน้ากากูสุราโอชิบาตลา เอริสกาจารุเมงเลียเขาขับยาบีจะมาเราไม่ติวบ้านเราติมเราไม่ติวเช่เอลูพี่เจ็บกูเปลี่ยนตัวลีโรรีนิมังเล่ทุเรทุดูเซนซามลีโรเบเน่ชาเปปิโรเอริอาซาตาดิโอเนียเยเชยเนซาตาไลเจตูซาตาปิลามาเอรินิอาโกเชลูมิโอโพเจติอากาอย่างลาลีโรรีถ้าเช่มองยังลีอาเปย์ยังกาลาลาลีตั้งไว้ปะกาลาลาบะเปย์อุตมาลีไม่รู้ปะกูบาเบ ตัวเจนาร์โรเจ้าหน้ากากูชี้เรียนยาเป็กกูไปเอริบมาตีจอมยาชิลูลาไม่ใช่บ่าวบ่าแต่เขามาไม่อยากพูดเรื่องไม่จริงอ่ะเอริสกาจารุอพูดจี้ก้าวเดินเส้นยี่บีน่าทางนี้วิโรมาสับยองลีดีแค่กาลายามาก้าวลาวกุยลุงแกเรศงานในลาวกาสุยดินยาเรียเต้ยบีโรเอเจเนียริบอ่ะคุโรเล่ไม่เอเจโนบ่าวกุยแค่สู้กาลาวยังลีบีเนี่ยนับอยู่เรียงลาบีเนาะมา ประตูออกมาไม่ยอมเอาเป็นยามาไม่เอเจโนอูอะไรจะง่ายดีวะแต่ช้าก็ลายเอเดสุโรมาเสียชีดะมาลายเอาไหมโอเคเปียวว่าบ้าด้วยเรื่องอะไรเลยเสียไม่ชานะเปียวอะไรเลยไม่ยอมเจเนเป็นยามาแบบเพี้ยตรีลำลุสินเอกเฮอะคุโรตรีเป็นยาเซซูจะมาเรียบ้าไม่ได้เจ้าหน้ากากูสุรางายาพูดเลยไม่รู้ยาวเด็กค่ะยาวป้าตัวเรื่องได้งูตัวเอง นี่ว่าขี้เหล้าไปตัวเราหูยาวดอกไม้ยาบารีไอ้ลูกพี่นี่สิเนี่ยกูสิสีทาเรลูรียาวกายยาวนารีไอ้ที่ดูเรื่องวันเราเนี่ยเนี่ยค่ะสายเชียร์พูดจี้เนี่ยสิเนี่ยนามกางสวนเนี่ยนี่อันนี้ท่าตัวเรนี่มองอารมณ์แล้วก็มีนาโก้ไม่มีสิมาด้วยสิลูเรด้วยชาทาเรก็มาโก้เปียซาวมีแต่เจ้าโก้เปียสีทาเรดีเวลาเรลูรียาวมาฉันเดียวเดียวเพื่อจะไปรอถ้ากูสิปานาจารีกางสาวเราเตะดูเธอมาด่าตามก้า มีเป้าตั้งแต่ละเล่ข้ามาใช้ท่าดีเลยแล้วก็โน้ลี่ยาวันลาลาโกมีนาเน่แต่ชาซาเต้าในเดือนตุลาเล่ซาเต้าและซาริโกและซาเต้นี่อาการเนี่ยชูชูทัดตัวจารีเลยเปลี่ยนไปมาโรนี่มันเดียวตาเจนีราขณะจารอน้ำมายาลาตุลี่ยาวกาตุเน่มันนิมุยมาชาทาร์เรสเวโกและยาวไทบีซาเต้าดีมาจารีแล้วก็โน้มาเรซาเต้าดีโรอพูจิกุนัยและยาวปูปิอาราเชนเทเมชันคาสเวมงเย่มงลา อ่ะที่เหตุเนี่ยชอบอยู่ทางเรื่องนี้ตามเนี่ยว่าตามเมตตาเนี่ยชอบอยู่ทางเรื่องนี้เลยป่ะที่เลยเป้บงเนี่ยสีแมนทางเรื่องนี้จะชอบเลยป่ะชิบาร์ที่เลยตั้งเสียงไปยังทะเลเขายิ่งยาวเลยไอ้ยาเปลี่ยนยังไม่ชิบลาไม่ชิบาร์กูดีมาร์เราสาตาเปลี่ยนทางไปยาวเลยอ่ะพ่อยังไอ้ลูกเปลี่ยนเปลี่ยวไรเดย์ไอ้เรื่องนั้นลูรียาวดูมาชาทาไปยังสาตาเดียวเต็มใจไม่จีเนสาตาเดย์แล้วก็โน้สาตาเนี่ยจะเสมาหนีมองอ่ะสาตาปีตาเร
ထောက်ယူပြီး
ใช่เพราะที่เขาเปลี่ยนเส้นไปเลยจ้าเอริเทนิโอแต่พ่อมาทำเป็นสานี่ลูกเดียวกันยังตัวเองด้วยทำเป็นสานี่อาการนี่ทารายเมื่อเจอเราลูกเส้นเทนี่ดีเนี่ยเจ้าเล่ติบมียาวงาลูกเจ้าเล่ติบมียาวงาลูกเลี้ยงกันแต่ชาวมั่วบุเสียบีเนี่ยอุดรธานีเวชนอมเมจีเล่าก้าอามูทานี่เนี่ยอามูดานุเบ้ไอ้ลูกพี่ตัวเล่นนี่มองอ่ะป้ามาเปลี่ยนมาเปลี่ยนเนี่ยมวยเอกูข้ามาเปลี่ยนใจทายเจ้อ๋อ ไม่เอาแต่ลูกพี่เราเนาะก็ยังไม่ใช่เด็กทั้งหมดล่ะอ่ะคุณจะเชื่อมีบ่มาทุกท่านเลยสั่งไอ้ลูกพี่สูสูเนี่ยนี่มองน้องมาเล็กกูกูกายอ่ะกูสวยชาเลยไอ้ลูกกายหน้าเนี่ยนี่มองอ่ะสบายบ่มาชาไทยทากูอยู่แต่เองเนี่ยยังว่ากูน่าเปลี่ยนสาวทุกไรเจเอริจะกับเจเนตว่าเนี่ยลองพี่ตัวบีมาช่วยนายมาแก่นายเชนิมิโกยาวตัวเลยหรอเลยนี่มองอ่ะที่คะแนนยามาท่ากูกูจะเป็นเลยพี่รอเชื่อว่ากูจะเอาเนี่ยแกชาเลยอ่ะเนี่ยน่าบ
เอริกาเนี่ยก็ทารีก็ทบีรอบเยี่ยมเวลาจารีโรเร่เอริเทนีเทนีมังอ่ะทำมาทบีอูเชื่อกันเนี่ยเวลาเรตุยทาจักกุลอังชางเบบีเชื่อว่ากูสั่งทุยเนี่ยอนาคตกูทัดอะไรเอริกาอนาคตเวลาพี่รอบเข้าเดทาจักกะตุลุเชนเชนที่ลีโรเร่ดีใจมารอนิมังอ่ะตุยทากูพิจารณาทบตุยเชื่อมาแค่นี้เรตุยใจจารียาทากูด้วยเชื่อมาเชนเนี่ยเวลาเรตุทบทารีเจ ในยาวตาปงยาตาเลจ่าตัวลีโรเร่เอริกไคมาเวสเวมาจันยันยาวกาที่เอาไปเดียวถ้ากูทุกจะเนี่ยเดียวกาตั้งนักกูสวยเท่านี้เลยตัวเองก็มีเนื้อด้วยอาชีพมันสวยรบเนี่ยเอรินยาวกูคงเว้นตัวอะไรดีถ้าต่อมากาตัวเวลารำยันอ่ะถ้าในเขาเดถ้าเช่าหนอนลดตัวเลยเอริกาเล็บยันตัวเดเวลาเรด้าจันเนี่ยถ้าแข่งไปปีรอจะพัลละมากันไทยเทอเนี่ยยายชาลัยเดถ้าลดจ่าตัวลีโอนิมังอ่ะจ้าเนี่ยตั้งนักกูเอาไว้กูการทบลายเด เอรินเอาละก้ามาปาลาเร่งหัวเอ็ดวิโก้เพียวอยู่บีเต้นดอตลาเท่าอยู่หลายปีน่ะปูเร่งวิโก้อันนี้น่ามาเป็นเพียงปีรอบเยชาปีทางไรเดย์ตัวเราเอเซเซมุยานเน่เจ้าเบโก้ชาวตัวเรก้าเจ้าตัวยังอพูจีเน่ไม่มีปีเดียวรู้ท่านอะไรเจสุดในไรดามาเย่เจ้าโตที่ลุยงมาเร่ในเซนิจาระเจ้ามาเบโก้ลาตัวเราส่วนใหญ่เป็นตัวมาเลยอันเป็นตัวเวมูตัวเราเลยปัทเวรีอากูเน่ในเซตลาเราเพียวมีเน่อะคุมาเบวิบยานเลยโรเร่ เดี๋ยวสิตอนเนี้ยเดี๋ยวสิวันเนี้ยซาตาวดีด้วยทิ้งวิวอยู่บ้าบ้าพี่บ้ามาลาเกะตัวจ้าเสียมาปุ๋วานเนี้ยตัวเราไม่เย่โมมะข้าไม่ได้อยู่ตัวเองตั้งกว่าเดียวตัวเราเลี้ยวเสียมยานาเวนอ่ะบ้าเล่ติดแต่เราติดเลยทำไมเงี้ยเราว่าจะน่าปลาลูเต็นจ้าเก็บปุ๋วานเลยพี่ยังเอาหนอมาชิบเอาทำไมเมย์ตัวเราบ้าอาตอมพิวเนาะปลาลูตั้งอยู่สุดาติดแต่เราตัวตีวานเลย เมื่อต้องพิจารณาเรื่องนี้ก็อย่าไปเฉลิงดาฉันจะคิดดูดาใจเท่าเล็บดาที่กว่าที่ต้องพิจารณาเรื่องมาฮาลามาหมายคุณยานิมังอ่ะตัวเองใส่เทมาชีเดียดแม่ได้เงินขนาดไปใส่เทมาร์ร็อตทำไมใส่เสื้อโพจิมาแต่เป็นยังกูแต่แม่เสื้อดำยูโมโหเพเนอตัวเป็นจวนจวนตัวเพจจังอาเกะแคมิเร่เอรินามาร์ร็อตอารมณ์โน้เสียเปียนะทำไมใส่มาทรัคเกอร์ลีโรเร่นิมังเดียว ไม่รู้มิวเลกูยังตัวอะไรใช่ไหมในวันที่เดียวเชงกูยังในเบบีแต่แกรู้ไหมลูกฮะแชมป์ยี่เนี่ยมีเอาไปดีตาสอบว่าเอาเจ้าเด็กมิวรีเดียมาแต่แม่มิวจะมิวเล่าตาชีวิตเลยแชมป์ยี่เนี่ยจะคุยลงรอพี่จะช่วยกันเต็มไปทำให้พี่เด็กด้วยวิชานอเมจิทานาโจวไหนเงาหน่อยต่างเงาดาริฮาซีมาเอาเจ้าจารีเลยแล้วก็นู่นแล้วเอามาชีเดชแชมป์ยี่เนี่ยจะคุยลงเลยไปเรื่อยๆแชมป์ยี่สู้ลูกเขาเตรียมสิบวันไปยังกันเจ้ากันอเมทารีเลย ไม่รู้มิวกูนี่มองยาวตัวอะไรใช่ไหมในวันที่เดียวใช่ไหมพี่ไปเลยอาจารย์มิวส่งไปมาชีเดพงยี่จังจะจังมาตัวยาวเด็กคนยาราไอ้ลูกเด็กคนยี่เนี่ยมีเมียส่งแสนจีเดก้าตัวตอนลูกเด็กจังนักกากูมาอยากไปไปมาชีจังอุติยาลีโรเร่แล้วมาวิ่งเอาเครดิตทำไมใช่ไหมอพูจีพยองไล่ตะเกียดูไม่รู้อันนี้นี่ว่าคือเราตัวมากายาวในจังเลยตียาเร่อาจารย์ยาใช่ไหมเจ้ามาไอ้เบียนเอาแล้วตอนนี้มันได้สอสอเฉลียวยาวโต ยาวไปแบบกูตัวเรื่องแรงได้คือสักเคเร่มันได้ไปใช่ไหมมิวเนื้อหนุ่ยไปซื้อในเรือด้วยคือตัวที่มาเส้นพิลาเร่นี่เอาลูกบ้านเป็นแม่มุมชีเบตัดตอนตัดตอนส่วนนี้ตัวหลานในเรื่อยมองได้ใจนี่แกใช่ไหมรอต่างใจจะเข้ามาชีเดชันยาลีที่เอายาวตัวเร่เอริวาลีมาต่างมีเงินชีวิตเนี่ยแต่ต้องชีวิตจะมาชีเดด้วยเอาวิ่งจีเซงอ่ะมันยังแกยาวิอันนี้ยาวเด็กขามาตามยันด้วยยาเจนพี่เจ Eri wau yaw do, kai yi ta tau na bi, mi miyan song san zi ya li do re.
Shuago lu zain diao la rao tiri edwa, sasure emu yaane, shan lu miu apoji diao ka yao laare. Diwa na mea balu ko baadale. Na chao yuwa lu kore, mea khii toa diao la kwe. Hau paare pa. Peya la lu pe yaku toa maale kwe. Chao mai neba ka la rao ba, chao na kaku toa chan lu ba ba. Chao na kaku ba dua toa maro. Kaisa taku shi lu ba, lu diao ka dribu maa ta lu. Bidu miya le, maha winye piu ba. Belo tau tau piya naik le. Erika ni mao nga, miwong piya maa ya laare na waran la soko tau bi piya reka, shu biro te cha zi li de. Adan jaro maa, zi na de amu ya ne gong da chanyin piya bi, la soko piya bi de. Akha kao nao me lao po sure saka miu lu be, miya ro, dekeo gan tutu diya pa be mao ya. Ae lo piyo so biro, da cha lu ye diya go ko bi, zao naga gu gu lai po bi zi de. ตัวเจ้าหน้าที่ก็เชื่อเนี่ยไล่ปุ๊บไปไล่ไปก็มาบีเอรีน่ามีงูเอรีว่ามาเป็นทากเก็บเย็นเอาลุยเอ็กซ์ข้อสายน่ากูไล่เขียนเลยรู้เลยตัวกูข้อตัวอะไรมานั่นเช้าอย่างอันนั้นเปิดตัวมาเช็ดตัวอะไรแล้วมิวแต่จะวิ่งจอดเรียนในเช็ดตัวจ้าหรอเจ้าต้องรีจ้าตัวอะไรขาดเลยสิเดน่าสนอต้องจ้าก็เตรียมมาเชื่อเนี่ยก็อยากตัวเลยรู้เลยเจ้าต้องจ้าเรามากูว่าจะคุยสิเดตัวโต แต่ตอนเรียนพงศ์ตอนทารีด้วยเชื่อที่สุดหนอมีนายมูไปดูเลยเหี้ยวิญญาณผิวว่าลูกมีอาเวเน่ไม่ต่างจากไอ้ด้วยไล่ปู่ไปเรื่อยตัวเปลี่ยนไปร้องอภิปรายดีเปียร์ลาลาเลยจะมาลงอะไรมาเบลตัวมาเลยจะมาลงกับเวียนตัวมาบ้างกามีวิ่งเอวีโรไอ้ลูกอาจารย์จารมาแต่เป็นชาวเนรีพงศ์ดีเนียกูจงเหตุตัวยาอาจารย์เอาจ้ากูบ้ามาจะกูจุยอะไร เอริคูบ่าวเดมาร์โรลูดชัวชินิดาอันนั้นยังเชื่อว่าส่งในวิสัยทัศน์เรื่องเลือดเลือดเจ้าจะไม่มาทารีกูดีใจเลยเช่นอ่ะนี่แหละว่าเชิงอย่างนี้อันนี้ยังจะชัวว่าถ้าเป็นวิธีการจารยานีเอากูจานีรีโรเลยนิมานุเวนตัวโรอาจจะเป็นมาหน้าแข็งวิจารการเนี่ยช่างจะสร้างทางทารีลูดเจ้าก็ทัวร์เลยปองแบงตัวเองและก็นานี่อยู่เนี่ยเชื่อลูมิวเดียพิมพ์แม่แม่ข้ามมีเลยเอริตัวเจ้าจุ่มยันเนี่ยค่ะ ตัวก็ไล่ปุ๊บไปเรื่อยตัวเปลี่ยนเลยตัวเลยไอ้เท่าเหมือนแกว่าเกวไอ้ลูกคอยเรื่อยนิมังเลยที่จีสวาทับีแล้วก็หนีมาเลยตัวเลยไอ้จวงอย่างโตจะชาตุเรื่อยเรื่อยตัวยาเรียบยิ่งใช้ในทายามาต้องพิวเรียบเจสีจะโชว์เลยตัวยาเรย์ตัวยาวตาบีขนาดจ้ารอไม่รู้จะมีเดียวกันซาดาวเสียรู้ราชาไปอ๋อไม่พี่สาวบ้างมั้งยังที่นี่ที่หลังจะกูดูการยาวลาบีมารอไอ้เสียสีบอกเกว ไอ้ลูกเปลี่ยนเรื่องนี้มาไงชาไปทาร์เรซาดาวดิโอซาดาวดิอพยพยาโรนี่ยามาทันบีก่อนจะมีอุ้มยาววานียากันนี่ตัวก็เอเกคับไปรอจีนีดาซาดาวไปรอมาไม่เอาเบย์ยังตาลาลาเลยตั้งไม่ประกาศลาเกลาบ้าแต่เรื่องจุลายาวไปสุดรอเนี่ยเปลี่ยนลีอันนี่ซาบีตั้งประกาศลุยยาวลาเลยสุดรอนั่นไม่กล้าไม่พอประตูในตัวบุยยาวลาลาเลยมหาวิญญาณผิวในตัวบุว่า มหาวิญญาณผิวสุราจะชาลุมเข้าเบาเจ้าป่าวไปลูกเจ้าด้วยจริงอะไรเอริกานิมังะมีบางอย่างตะลงยาปีนเอาซาดาเจ้าเนี่ยนวรัลลัสโกจะเคว้งบ่ายยาเรด้วยซาเรมาจ่าทารีได้ลากเกจเจมเชจ้าเปียบยาไหลลีโรเลยตัวเยสกาโซเนกาอพูจิยาเจน่าสวรรค์ในข้างเงียบยาเรตัดเตนี่เนี่ยนวรัลลัสโกจะใส่เหล่าปีบ่าวไอ้ลูกเปียเรด้วยจุ้ยไอเทมาเทปีรอยู่ลาเรนวรัลลัสโกทอยู่ปีรอยปีอะไรเต อภูยานวรัลลัสโกอยู่ปีรอจีเร่ปีมะนิมังโอเปียนปีเร่แม่มาเร่ดิลัสโซฮะเจ้ากูรันเทปิไลเดลัสโซมาอีฮะเจ้าดูเนปัทฮันซาปาดูพิยามีอะคุโลไซไซเมียมยาวลาราวเล่วันตาลาบาริกเวป้าเจ้ามีบ้องเปียงโอเดย์แทนเนลวาริสุราเล่จันโอตบอบ้าอภิยาเปซิจมาเรียมีบ้องเปียงโอเดย์แทนเนลดันไลเดยูเอจักการโอแม่เด็กเปัทฮันซาชีเดตูเวอลูชิลูมีบ้องเปียสุรา ก้องเกมาเปลี่ยนใจเปลี่ยนไปเช้าเช้ายาวตามอยู่เฮาลาเฮาป่าเร่อาจารย์มีอะไรรู้มีหลังรูปยาสีดำยาวอะไรมีสาวกงสีแคบีเปลี่ยนใจเลยรู้เรื่องมีอะไรเนี่ยนิยามอยู่ยาวตามยาเร่แต่เป็นโมเดิร์นเจนเดย์ทำมาโมโหยึดเท่าเนี่ยจ้ารำอยู่จังเลยพี่สีในนาเวลีสักกูจะเนี่ยเราทารีมีบางอย่างสุราเนี่ยเนี่ยทีเลยเช่นพี่สีตัวในนาวาเวไอ้ลูกยาวบุกเข้าใจมีบางอย่างตลกอ่ะมองยังเลี้ยงเชื่อมากูใส่ใส่เนี่ยเนี่ยจ้าลาบุสุรา อาจารย์โอเคเนี่ยก็สามหกปีอยู่ละเข้าไปตลอดพี่สีนายเนี่ยมีวงเดียมาแต่ไม่รู้สิเดี๋ยวนวรัลลัสโกเทปิลโลดาร์โรสงสัยยังไม่จ้าไปอยู่ละพี่
但蛮水呢，对待面对在马包里，走多了八百六六，得三票比较老窄。啊，对阵真比马老大些了，得了么对在乎？走多了你的老家蛮呢，昂面面水，不老陪在某几的别是撇撇，没少少来马乌。啊，可别这里，走多票的得三蛮干路，票给的对阵昂面路，眉毛边的刚给么老得来的那人来说个，走多是有别样拉开比马好啦。大家蛮那了八面虚荣哩。哎呦，今天阿爷的李丹的表表里的，你们阿来爸妈特别让表了呗？那着马上为表问年数的婆子啊，哎呦，表老爷的医院真的张眼瑞哥都够表表里了嘞。第二面八让母辈人啊，身边的啊，说话真真难免露木人渣，真的也真木没时间呗。当时啊，实在操苦呢，熬着完了，哎，起码说呢，第二说话失控些哈，英格兰队长撒一配口一段。那是事业失得了，唐诗阳实在操心的嘛。加奈斯坦米卡，果然是地东洋的主。山边的苗白我期待了给的，山边的苗白嘛，脑袋英里对个配口都得乌来是给的。我没说话也虽然苗肉得乌撇都，买来有阿得子，撒开来没撇的。山边的苗白我英里对杨拉瑞卡，得做说话瑞卡，那耽误了看我睡觉到嘞。牛仔在睡觉嘞，得做说话瑞亚罗，那么看路咋呗？过年过后呢，口感当然也做不差的。而你说话里的嘛，买了说话啥看不到嘞，都有帮我骗你的。买了说话，虽然路途远啊呢，应该都有你妙妙的三件当然给你的。应该实在都有表彰你为呢，当面打开开的。应该对嘛，每年的大奖搞什么弟弟的赚，一天拿在那边的。那着，干那什么啊，怎么怎么真是阿头压力了的？得参考不？那刚如果流浪的，说话没有那的粗呢，不方便。买了说话啥看不到个，拍下都等别人拿撇的。阿那张，谁看说话好得酷别开头，可山路呢不方便我表给的。可山路讲，路途使用比用英格兰队用棉刷工艺比较的，对大家女娃帮完那边，英格兰实在队呢不帮啊，也不也被往往打开的看完了。买了说话啥看不到嘛，没看那那边呢特别个，比如一个特别登上牙皮多的。再看我们西装的卡，英格兰队啊，买了我欧洲四部队，看三我买了说话片的看到了，买了路都讲那么看的队，都买了南地维维，买了地维片的对面世界的，南地维亚的，买了地维不话要打的，也是刷遍西面欧洲里头的，那刚也闹拍嘛，英格兰队啊，阿比阿苗表皮，彻底被你的队长的，哎路妈妈难在那撇皮的，阿曼诺，你在丹巴达瑞啊？现在在欧美都个，可看你的片苗要你了咯，都那么低招嘞。南地维亚河南一线的开马博奥要哪样呢？那刚路过三千八表里的土里，可看再看眼周山里的土里，都路里也得人那个松山边潘西镇的大片都等别里的。俺那张内土内大里，苗土苗大里呀。南地维亚有意沉默的了，也是真正木马肉走下高呢，下卡购买的棉刷都拿别的。哎，老手臂，走路带带，没吃表彰的。苗头苗大，内头内大的嘛咯。南地维哥们那大地道嘞，你丫头早你丫的一层皮来穿，真没必要你这样来的。阿可看嘛咯，买了地维不会干南地维啊，买了好难过，顶摆受伤给的嘛，内道咋给维撇皮的？都懂嘞，像米里亚罗尼多的，伊大的没事给维。南地维都过了个，皮带上内在都过到了个。过年过后呢，当然打开眼，周三那家的会子的吃完了，你也那边嘛是那家的嘞。哎，你回来嘛？找那家过来嘛？六万算是看差你的，马哈文件票回来都不会办完撇的。哎，你回过刚上你的都嘛？马哈文件票阿咪看他的，是阿在乌山楼面撇的。啊，这阿的撇撇呢？你问在我早当一撇的转，过来嘛的撇撇呢？阿忙一堆乱杂丢哪里呗？阿那张西米大西米块的托他呀？林阳里来养你的，他从你阿里嘛，米棚里铺他的桌帐里，安瑞的家养你了。乌山龙阿罗，拍拍伊导演的，艾瑞张阿瑞哥，你妈我变变了，变变你了。你妈阿罗阿爹在哪厂里的？阿口前提到，米棚变嘛，那不然来说，随便乐天给的张爷牛肉没得样的呗。俺那没乌山龙路口的，买了说话啥看不到耶，这么着乌来撇的。阿口罗这么着乌来对阿让我打牌的吧。俺嘞没路，随龙那事业路也没有那对呀啦，得比着王大妈的贵。姐姐，
มีบางเปียมาหน้าเวลาสดสวยไปหลายเด็กกิสาวติดจมารีเปียเปียมาบอกว่าแต่ชาลมเขาเบางานรู้ด้วยยี่จีเด็กกิสาวจะเข้าสังเวียนขันจะรู้เต้นต่อเรื่อยทุกท่านในตัวมีโอชาเกล้าเปลือกกิสาวมีเล็บบ้าปุ่มปุ่ยเล่นเปียมาไม่สวยนั่นเดียวยาติดชาในใจรีเอลักการอยู่เวตัวชินในตัวยันนับผิวรีก็ได้ใครพูดมาเลยแล้วอาจารย์ตัวเพชรชาบีงานรู้ยังเช่นตะเคียนสักแค่นั้นก็หอนั่งเปียยามีกว่า โอเคเมื่อไปเจอในตาวงาแนนเดียวอยู่เพชรชาบีบุตรตาวงเมจะโน้ลูซินเดียกูจะลูตาวงปีละสงสัยอย่ามาจ้าบิวละอันนี้มันยาบิวละบ้าจ้ามองไปกันไม่เต็มไม่ทายเต็มไม่ก็มาเวงารูปการโรแต่เราเยี่ยจีเรกิสามิวปอบอตันนันเลือดตาวงมหาภูอาจารย์เซลล์ภูลูชาเรนิอามางารูตามันลุยาชารามิวมหาภูทศยานัดีวารีสีมาแต่เดจิตเต็มอยู่พิรามา มีบางอย่างอ่ะที่นี่มาเจอสิตัวเองอ๋อเป็นเรื่องเลยที่จะมาอเมริกาเนี่ยนอร์เจนทับไปโดนโจซายองบ่มาอย่างไรเนี่ยมีบางอย่างอ่ะต้องลงอย่างลดเองเลยมีบางอย่างไม่เลยนัดที่วารีอ่ะมันนี่ว่าอุ้งเช่นใดนอร์เลยตั้งแต่ตัวเล็กที่ยังปูปีจาราวาเบอเอริกามาเบชีวิตเจ้าจีเร่มหาวิญญาณผิวเผยโจซ่าสามยามุริโกจะพี่ตีลายาเลยนอร์เลยทำไมไม่ จะโน้ตแต่แม่ลูดิอาบาเบียฮะไม่อาตาแต่แม่ลูดิอาลูเปียวบีเมจะเกิดเราไม่อาตาแต่แม่ลูดิอาไม่เอาผู้สุราตีบารีนับแต่ถูกว่างานรุ่นไรแต่มีบางอย่างเลยแต่แม่ลูดิอาไหนมูอาบาเปียวเราจะโน้ตเส้นเวชาบารีจะให้พี่เนี่ยลูมีอุจจารมุเลยสาวยาปีจะเนี่ยสิกาชีบารีจะไม่แม่ป้อมป้อนเล่นเล่นตาเปียวบากวยสาวสาวเปียวตลอดจะโน้ตแต่แม่ลูดิอาบาเบียเช้าเวชาเรวัฒน์ทวีเมเลยเช้าลูมีอุจจารเลยมหัพเอาบี ยังไงอะตีบาร์เร่ถ้าตีบีโร่ยิ้มจีลาวกว่าจะนอรัวแต่แม่และลุงเลสซาบวารีสุโรฮอนันเนปัตตาเดตเลยท้องสันวีบ้ามาไม่ติวนอร์ทัดคือว่าฮอนันเนปัตตาบีโร่เป็นลุงสะทวยมาไม่ชิวเอริดรอดอบามาเซมบูบานเอมังเย่งารัวฮอนันมาตัดตาลุงนี่บีอามูทันลาเกเรตุรีไม่ลุงฮอนันจีจ้าวรอกางกางตีเร่ทารุเลตเตนจ้าปีมาเม่ฮอนันเนปัตตาเดเลี้ยวเวชชัดอยู่เลยเปียวปีมาเม่นอร์ทัดคือว่า ฮอนันเนี่ยอยากเอาลูกกูยี่ปีเมตุเน่ฮอนันเนี่ยอยากตัวให้เลยกูยี่ปีเมตุเนี่ยชิบารีมองไปกันตาจะน้องสาวยี่ปีเมตุเอาเงาปัญญาบาลีไม่รู้เดี๋ยวอยู่ตัวเต็มปีบุเบ่ที่เกี่ยวกับเรื่องอุสระจะน้องตีบารีจะไปเมลูส่งพี่อะไรไปบีเอรีสก้าจารีคามาโรอุสานลงเย็นยันอาปมาเนี่ยส่วนจีเนี่ยอายาเรอมุยารีปอลาลีโรเร่เอรีน่าจะช้าจังยารีกูเปียวสู้จ้าปีเอ็น่า เนี่ยน่าไปเที่ยวเด็กค่ะอุซายลงกูรายนิมังงูกูจวนไปงูขอตัวลีโรเร่กูจวนไปมาอัดเอาเจ้าวันละเร่เลี้ยงลีตันยาบีลงจงเนี่ยนี่อาจจะนี่อะไรพี่ไปเร่อัดจวนไปมาโรซานายิคารีจ้าแลนตันะเคยยังมีจ้าดีช่วยงูยันนาพี่สีสันอะไรกูตุนี่อันนี้ตัวตีจ้าตุลาวทารีเร่อุซายลงเนี่ยนิมังงูอัดจวนไปกูเว้นตัวเร่คามาโรน้ากันเนี่ยลูดชูเล่ไล่นารีไม่มาเยาจ้าลูเนสเซแค่ชิลเล่เมลูเทเน่ จะเปลี่ยนตะคุชิอาคังอุตัยอะไรจะเปลี่ยนบ่มาช่วยพลาดอะไรเนี่ยเจ้าสีทำยาตะลักกุเลเดนฮาราอารู้เย่บ่เย่ไปดูพี่จ้าวิสุรตัวต่อเย่บ่พี่ผู้อายุจีเร่ถ้าเจ้าตัวต่อไปรอตั้งใจเต้าจ้าเมย์ไอ้ลูกอุซายลงอาเปียวโยอาลงอาหนีตาสวนเอเวนฮัทเอาหนีจารีอารีน่าอุซายลงอาเมซาเดบีจะเปลี่ยนบ่มาเดนฮาร์เร่ช่วยพลาดเนี่ยเจ้าสีทากูยูละมังตัวกูพาวิโอเทนไอเต้ ปีรอมาอาการด้วยมาชีจารีตุเรียบไปเดียวหน้าอย่างลาบีละมังตัวอยู่เผาเทเลชาวเจ้าอย่างไม่มารีบาละมังตัวอยู่เผาเทนี่ได้ใครแต่มาเจ้าอย่างเทนแลนจ์อันเลมิชิแต่จวารีหามุยารีตาชินีจารีเดอาลองปีรอนิมาเดียวตาเจโนราจันเอตุเรียบามังเปียวเบได้เส้นยิงแต่สวาเบตัวกูไว้ปีรอจินีจารีอาลังจังเทเรทูดูเซนซามนิโรเบเนเอรินิอาโกชาวตัวเจ้าสีดาวก้าวอยู่บีละมังตัวอยู่เผาปีรอเทไลเด เอรินาวน้ากูเปลี่ยนเสื้อไปรอยันนี่ไรเดนิมังเซเทมาโรตุยเผาเทปีตาบูตาเจโนเรลูเทเนตูเทนลงมาปีเดียวน้าแทตุยเผาเทปีเมตุริเจนีดีเดขณะจารอกูเรโกเดียวไปเดียววันลาบีเดสาตุยเทปีจารีน้าจ้าไปยังลาจารีตุริมาแต่แมนลุยรอมหาภูวิญญาณนี่ตาเพจารีเอริวิญญาณนี่มาอภิยังนี่ตาเพจารีเชื่อใจจีเมสวยเนาะอภิยังมีกงวิริแต่นิยามาแต่นิยายุยชาตัวลานี่ลูเทนเซียชีเด อตีชาจีเรคามาโรลูเน่ปงตรันดูเรวิญญาณวิพีดาวโรตีนายบีเรวิญญาณพิริยา
จะอุบิจะอุยาลากาทศตัวพ่อเทพีบีน่าทพีบีเน่เววาพยากรตัวจารีโรเร่ละกางโนปีญาเน่ทศตัวเอโก้จะเอาพีเดียวเต้าจาราอาลงเต้าพีเอกาอุจายลงอาเบทศสูเรสการีโก้ได้พีเดียวไล่พีโรโซจายาลีเร่ละกางได้พีเดียทศสการีมาเจ้าเสียกางนาเร่วิญญาณผิวโรตัวปาโตอีทศตัวเอโก้เต้าพีโตตุโรดีเอเกวีทศพามีบากา ด่าแล้วแต่ในปีนี้ตียาสีตาจำลองตัวยาวตัวมาจำลองตัววิญญาณประวัติเพื่อวิญญาณผิวโรในเสตมีขยายสีตาเอริมาลงตัวเป็นเงยรูมาใจยาบีมาลงตัวประวัติมีเยาว์ปานสีตาเอลูสุดตัวเจนซาตาเพียบไปเลยแต่ซาตีตัวปีโรเจนซาโซเจงโอนาตาปีเอกาที่เอาไปที่อับยังอุปยันทรัตตาใจยาโกจูมาโรนิมาเนอุซายลงตัวตาใจเคลียร์เลยสัสวาลาราวิญญาณมาฮูลาฮับปารี ตัวอับดุลีเล่ใจป่วยวุ่นยันเนจ้าส่งตัวเกเรงารุ่ยเย่เบาเย่บดุยงารุ่ยเอเชนตะเคนสักแค่โนไม่ลงหอนังอุปยาเรชยามาตัวรู้ด้วยกุดูกำมือพิลบีอเมียดังวีบีบุมาตัวจ้าบารีเอริสกาจาริกานิมามาเซมกาพิมีเร่อาดานเอดูพมยองเลเมเนตัวสาวยาปิยาเมกิซาเล่แต่ในตำยาโจซาสาวยาปิโรเมลูแต่ในแทนชาลัยมิลีโรเร่แล้วที่นี่มันเป็นเชิงอยาวดอ อุซายหลงอ่ะนิมังโง่นั่งช่างยาโก้ข้อตัวเร่นั่งช่างยาเน่เจ้าหน้าก็ชี้เรียนยามาตีปีรอมวิลาบีจะไปเมลีอันนี้ตัวงาอัตมพิเรลามาตัวเจนยมหอบเป็นเลี้ยวแหวนยานีตัวเจนเชเดดวะตีจวนเนลูเตอุดียามาปาวากาลูเอเดนยาโก้ยังในมารอมหอบีอุซายหลงอ่ะโร่เอริลังโง่เจนเจนข้ากาตัวยาเคตุเชเดดวะพียงแต่ช่องเวสวานีเบเอริยาโก้ยังอันตัวนายเน่ช่วยเอาเยาเจก้า แต่จอวารอเรียมาสาวทารีเอ็นจีจะลงเชียกับข้อตัวบีในยาไทยเงี้ยไปเลยเอริเอ็นจีมาอัดเอาเอ็นจีมาบีตีจ้าสาวทารีเอ็นจีมิวนิมาวเนอุซายลงนุยาวตัวเอกาเสียป้าพี่ดูเรลูดชูกาทลาบีโจโซจารีเร่เอริเทมาร์โรอัตนาเสวินเจนแคชิบีช่วยชอมอร์เรมิบิวนาอุเลปาวเน่ละกางนัวเบลูเอเดกิซาริโกสาวเยปีจารีเอริเอ็นจีกูยาวโดมาเอเอเซเซนายเน่อุซายลงอาเปียวพี่เร่ ดีเอ็นยังอาไปเนี่ยเอเมดีมาชี้จานให้ตุเรียเลยง่ายสีบารีดีเอ็มมาจะไปเล่าตัวนี้อะไรเมย์ถ้าจะไม่ได้เมียไปดูเลยนิมาลูกเข้ามาเลยนิมาวนิมาวอุซายลงอ่ะนิมาวยังนั่งเมย์กูเยี่ยยูยังเนี่ยเซนซานี่เลยแต่แกรอเซนซานี่จะมาเอาไปตัวฉันนี่จะนับเชื่อเอรีน่ามารอนิมาวทางานนี้มวยตะกรีคู่เนี่ยลายะทารีโกมีเงี้ยบีซาดาเพื่อประโยชน์ตัวฉันนี่รอเลยแต่จารอมา เมียสาวดาวตัวเชิดจีโร่เป็นยามสูสูเนี่ยกางจงด้วยนิ้วตัวใหญ่เลยจะไปเมื่อวันนี้อาจจะสวยลงแล้วเนี่ยเลวเลยชีเดียจูจังบ้าไปเลวๆเอาเมียมุ่งรีดอย่าจะไปเลยอากูสาวเมียเมกิสากะไม่มาเนี่ยตั้งใจนี่เด็กกิสามิวสูโร่ตีอันนี้เลยด้วยเจ้าอย่างบุชีเดียแต่รีลาลูดานเนี่ยตั้งตีเนี่ยเราเด็กเชนิมิวสูโร่มาอยากเจ้ากุญยูร่าจูซาปีรอช่างทรายไปเลยเมย์จะน่าจูซาปีรอช่างมาเมย์ อุซายหลงอาเจเนเตมุยานเน่กางดัชนีเบียไลเต้เอรีนามาโรอุซายหลงอาไม่ลงหอนันเน่ปัตตาเดจางวีฮิวเวชเชติโอเปียปียาเร่นิมังอาเล่แต่เจนเดข้ามาไม่อยากพูดทีเดียวหอนันเน่ปัตตาเดจางยาริโกเปียปียาปิดมียาจะคุ้มจะมาตาทารีเร่ยันนี่บ้านเชงอยาวโดอุซายหลงอาเปียเร่ดีเอ็นจิมาโรกู้เอ็นกู้ยาลูตาทบอทาบีนิบ้ามาเย่บ้ามาอันนาเซมชิบาอู ลูราชินเลยนับพม่าชีเดซีบาริวเฉยไม่ให้ขอบิดอกใครในมาเลยถ้าจะบ้าเบลต้องมาเมลเลยงาเจ้าหน้ากากูเปลี่ยนตัวเมย์น้าเดนี่มันอะไรหนอบยาลาวเมย์ถ้าจะไม่เอาเมย์มองนี่มาเมย์มองนี่มองงาตั้งพี่ยาริปารินยาลีลาเต็มุตลาเกวเนเน่ป้าป้าเราลีลาทับบุบารีปลุกเจ้ามีดาเลยป้าชาวเจ้าที่เอาตัวตั้งพี่ยาสุราจำเอาท่าเดเน่พี่ยามิมหัวละเมย์จียาราลีลาไทยนาตัวละละละค่ะตั้งแต่มาเที่ยวเนี่ยตุนิลู นิมังอารอเทเรโทโดบามาเปียบิโรมาเปียโรบีอุซายลงอ่ะนิมังโจมาลอยอยู่ไรดาวดาวอยู่ปีรอจีเดดาวอับเบียนเท่าอเตชาจีเลยเดดาวอดากามาเวทวิเมนเมจอดาวอยู่รอมามีอยู่ปอทะลุดาวอยู่เลยเลยปะอันยาจีชิดาเวแต่ชามจีเนดีเนมาราชาสเวนเตลเอาใจอากังซงเซียงเวดานาเลชิดเดปะลุดาวอยู่เลยเลยปะนั่นตู้สามีดานเอโกเตนจายตันตีดา นั่นตู้สามีดาสุราตีบ่เป็นเย่ไม่เบียกางเจสวยไก่เน่นั่นเสียดามเฮาลาเฮาเจดีเนมาชีเดนั่นตู้สามีดากา
ไม่รู้ดีวิกายเนี่ยนั่นเสียนดาพิจารณาของเราแต่สู้กูเต้นใจแต่ตีเท้าเป็นมาชีดาเลยจะเนี่ยมาชีดีน่าดูดูยาวาลีเมทีเดียวแต่มันมาพบว่าไม่รู้สาวสักคำหนอกันเกเรนั่นเสียนดาเวไอ้ลูกพี่เราอุ้ยใจลงอ่ะเท้าพี่เป็นเด็กด้วยนี่มาง่ายอยู่แต่ไอ้ดวงอุ้ยเป็นเทตัวไหนเลยหรอเร่กูเต้นใจแต่ตีเท้ามาแกมีอาศัยในตาพิโลยยาเรตามิวพิบีเร่ยาวไปเชียวดู อุ้ยใจลงอ่ะเปลี่ยนมาเลยเอริกาเอ็นจีบอกมานี่มาเดียวเทตาเจงเอปิโรเร่ไอ้มือเกย์ซาริโกลายาลูกกันเปียตุริยาโรเอ็นเอาพามาเจดานยาริเนตีจานีจานเฮชิบิเร่นี่มังอารอเจมุลาริเอ็นจีตลงในมาเดียวเทนียาลามูตรีเจสวาทาบีนูโรจ้าจานียาเลเซกุทาริอุ้ยใจลงเปลี่ยนตัวเปียนาวยาซาดเรเปียนเซนเปียทาริอาซาดาวดิโอซาดาวเปียนาวเอียเปียนทาริเอคันชิอาตัวลีเร่เอคันในมารอมีเอ็ดลงนาทอนทาริด้วย แต่ในเรื่องงานยานีดานิมังอาแค่ในกูยาวดอแค่ในกูไล่แหล่งจิชูเรอเรียกเข้ามาอดอเต้นใจวงบีแค่ด้วยมารอต้องสั่งเปียซีริโกตุยารีนิมังอาชนตาตาตะลงโอตุยเรดว่าพื้นที่ไล่เปียโนเรชนตาตาเรมารอปอบีเอลเซียเก่าในอายาวัตถุเรศนีเดตชามอบูช่วยเวจามีเยรนารีเนปิโลทาเรและเวเยรนารีตามเชปีเรเซนเปรมยาซาเรตามูชีเดจามีเยรนารีมา มีเรื่องยังจะยังตะลาลันเนตเอาปานีดาวนิมังอาเชิญนาเตต้าเปลี่ยนไปไล่เจเอรินาจงเตต้าเจียพงอุบาเปลี่ยนไปไล่เบียนาหมู่ล้านียาโกเปลี่ยนทางไล่เดอแค่ในมารอแต่ชาโนทูรูจ้าจ้าบ้ามาไม่ชีบีอันนั้นจะชนทารีมีเอ็มมามีโกชอชาลายามังตัวเร่ปีโรมาดาวน์เนปีมาเซเนชาทางไล่เบียเอียบอเลชาไล่เจโตโตชาเชโนเอ็มเบียนายเมทูซานเนเอพีเอด้วยจงนิวเปลี่ยนไปรอเซนซานีดาตัวใหญ่ชาเนโก มีบางอย่างที่จ้าลาเรกิสามาซาบีน่าไปเพียบเพียบด้วยจงเกียร์เรจ้าอย่างเรียแต่แม้ได้ใส่หมวกเราเข้าหามาดูบีจ้าพี่อากูด้วยจงเนียเรมาหาวิญญาณผิวอเมริกันทารีอุ้ยใจลงโน้เพื่อนด้วยอาเจมาเลเอออสยาโรกังลาเรตัวบ้าเจ้าดีเนียกูยาวลาลาเรบ้าเจ้าจะใช้มาบดด้วยบุตรีเรตุรีเนอากูเกตุลายาด้วยส่งเนียลาเรไอ้ลูกเพียบเพียบนี่เรจ้าอย่างเรียแต่แม้มาหูเทโรเซเทมาตินี่เรตัวต้องอภิรอดตัวมาดิว เนื่องไปเชิงเงาดออามาเยดุยพงละลาเรเนื่องจ้าลาบีพิเดดว่าเนื่องจ้าแตนิวจานิยาเรตีวัดดีโปเนื่องจ้าดุยจานิยาแตนิวมาแต่เสียมันยี่เรกีด้าแตนิวตะเพจจานิยาราไอ้ลูกเกตุพิบยานิเรจังยาริยาแต่แม่มาหกเพนโรเซเทมาตินิเรตัวต้องพิวรอตุมติวเนื่องไปเชิงเงาดออามาเยดุยพงละลาเรเนื่องจ้าลาบีพิเดดว่าเนื่องจ้าแตนิวจานิยาเรตีวัดดีโป เนื้อสัตว์ใจนี่เรียกตันวิมาแต่เสียมันยี่เรียกกีด้าแต่ในตะเพจจานี่ยาราเนื้อหน้าเป็นเชียวเตี๋ยที่แต่ทรงเดียทูจามุมชีเรตัวเจ้าจะยี่เอียนเปลี่ยนเลยขณะจารอเป็นแม่ลามุรีเจ้าเมื่อเนี่ยอีเปียวตัวลีเดอาเชียงเปล่าเจ้าอีเปียวตัวเลยมันติวนักเขาในกลุ่มเวลาเรียนนัดจำยูเจ้าเปลี่ยนไปรอหนูลาเรย์ฉันน่ะมาสู้ว่าเรียนนัดจำยูเราไม่เข้าบูเต็มเปียเนี่ยเป็นนัดจำยูตู้ใหญ่เจ้าเป็นมาลูกเดียวกับชินีดาอาจุยที่เจ้
အနာကြောင့်အဲ့နေရာနေထပြီးတော့ကြိလိုက်တယ်။ထင်းတဲ့အတိုင်းပဲတစ်ဖက်မှာအမျိုးသမီးတယောက်ရှိနေတာ။အခန်းထဲမှာမီးရောင်မရှိတော့လေအပြင်ဘက်မှာဝင်နေတဲ့အလင်းရောင်တချို့ကြောင့်ဝိုးတော်တော့မြင်နေတယ်။အမျိုးသမီးကအသက်20ဝန်းကျင်လောက်သာရှိသေးပြီးပလက်အနေထားနဲ့အိမ်နေတာ။ပန်းလွှာတဲ့အဝတ်အစားတွေကိုဝတ်ထားတဲ့အတွက်ပြေဖြိုးတဲ့အလှပတွေကပေါ်လွင်လျက်ရှိနေတယ်။ဝတ်ထားတဲ့ဝတ်ရုံမှာလေရော့တိရော်ရဲနဲ့ကျနေတဲ့အတွက်စိတ်လုံရှားစရာကောင်းလာတယ်။သို့သောအဲ့ဒီအချိန်ကြီးဟာတမန်အချိန်နေမျိုးမဟုတ်မှန်းတော့သိတယ်။ကြော်ခွင်ဒါမှမဟုတ်ထောင်ချောက်တစ်ခုဖြစ်လိမ့်မယ်လို့စိတ်ထရနေထင်လိုက်တယ်။အဲဒါကြောင့်ဓာတ်ကိုယူပြီးဂရင်ဘဝနေဆက်လိုက်တယ်။အဲ့ဒီအချိန်မှာပဲအန်ဒီရဲ့အငွေ့သက်တွေရှိနေတာကိုသိတဲ့အတွက်အခန်းအပြင်ကိုထွက်တယ်။သူ့ထွက်တာနဲ့အခန်းဘဝမှာအတန်းဆောင်နေတဲ့ရန်သူကဓာတ်နဲ့ပိုင်းချတယ်။တိုင်းပညာတင်စင်ကပဲအခန်းဝင်အခန်းထွက်ပညာကိုကောင်းစွာသင်ယူခဲ့ပြီးဖြစ်တဲ့အတွက်ဒါချက်ကိုလုံအောင်ရှောင်ပြီးအပြင်ရအောင်ထားလိုက်တယ်။အပြင်ကိုရောက်တော့မှအမောင်ထဲမှာအသေးဆောင်နေကြတဲ့နောက်ထပ်ရန်သူတစ်ချို့ကိုတွေ့ရတယ်။စစူပေါင်း၄ယောက်ခန့်ရှိမှဖြစ်ပြီးဒေါက်တာတွေကိုခိုင်းထားကြလေတယ်။တကူလုံးအနက်ရအဝယ်စားတွေဝတ်ဆင်ထားပြီးတော့ညနေဖုန်းတွေလည်းဆွတ်ထားတယ်။၎င်းတို့၄ယောက်ကနေမောင်အပြင်ရောက်လာတာနဲ့ဝိုင်းဝန်းပြီးတော့တိုက်ခိုက်ကြလေတယ်။နေမောင်ကအချိန်နေမန်ကိုမသိရသေးတဲ့အတွက်ဓာတ်ကိုမထုတ်သေးဘဲနဲ့ကာခွေယုံသာတိုက်ခိုက်နေတာ။တဖက်မှာတိုက်ခိုက်ကြတဲ့သူတွေမှလည်းတမန်တော့မဟုတ်ဘူးတိုင်းပညာအစံအတန်းအတော့ပင်ကျွမ်းကျင်သူတွေဖြစ်ကြောင်းသတိထားမိတယ်ဒါပေမဲ့သ
ตัวเส้นดำอยู่ในเส้นใจใต้ไข่เด็กขามารอเดียร์ยาเต็นทุเรียนใต้ไข่ยาตะเกียบตัวเชนีเร่อาจารย์ถ้าเกิดมาเท่าตัวเป็นเนี่ยแต่เองก็เป็นเท่าเพียงต้องผิวใต้ไข่เลี้ยงเลี้ยงสลองใต้ยาแดนจัดด้วยอดีตที่ยาเป็นที่ถวายใจยาลีโรเร่แนวโตเชนียาเปียนเลยยิ่งแต่ตัวลีเร่เอริกาจามาอาการเอโก้เปียนเวลาเรียกขามารอสอสว่ากระเรียนประมาณเชนีเร่อายุตั้งมีกี่ปีอย่างเราเป็นด่าเล่นเอาเสียรำเข้าเบาปองแม่มาเท่าเด็กเชนีมีเนี่ยอาการเอโ
yang nari. Erika ni manga, setia ni mesti mana pilih dia dalam hidup ini. Nya kesariya, apa sih sebenarnya kesari mahula? Elu mide kama usai lengan menyemene kau ni piali deh. Mama re, panjang dalu lupa bali. Mereka ngaruh tu ayat ciri tangan tanjang bimai tu sura, belu ayat cemil resiri, piao kuai nyai kuai di belu resiri sura tiang nol lewa mabo. Ludiya apa lau pejo ro, tu mah ane cak piao kuai cuyen cak tu kumah tu kuro resiri deh le. Tetua ngui ne piang yang yari, tetua jaro, sian ngui jauh dan yari nari ne piang yang yari. Eroma ni munga ngui tetari mah, lewa yari nari resiri tetau wa tetapi, kering kau yang cak tara ku tabo bali rori. ชาวจ้าเดียวฮะแต่ชาวเกษารีก็ชาวนายในสมัยเมื่อไม่มองในตัวเองเนาะชาวใจในหมดเด้อแค่ยังไงอาณาจักรเอริอพยพในตัวเองแสนพยานในยติดังแสนชอบไปรับพยานเลยแต่มันรู้เรียบจัดรู้ไปทุกสมารมเลยกว่าไม่ยอมยิงกันเลยอ่ะแต่พยานจะได้ตัวเดียวพยานงาตีไปเลยทำไมไม่ตีจ้าเอาแสนจิโรมาไม่อยากงาเทนท่าทางปูไปรับจนเจ้าหน้าจุยอะไรลูกเดียวฮะไว้จ้าแรงเอาไว้ตัวเอริยังแรงเอาไว้ตัวทำมาโม่ จีว่าอเมริกาหลังสงครามเวชชาชาวเอเยจีเรตต่างเมืองก็สร้างเวทีข่าวมีเวทีเพียบๆกว่าอพยพสิริเนี่ยมันเลยไม่ต้องดูยาเด็ดเอริอัตตาสิริอยู่สี่ลูกคนเลยสี่ตะคุบเป้าปีสุรานีชีวิตใจยิ้มแย้มใจดีเพียสี่จ้าเลยชีวิตใจจีเรตุรีด้วยอดีตก็จบพิยามสิริอารอช่วยจีงวยจีเอทีอาร์ซีเชียงตุสิริบงไม่อยากยารงอ่ะงานสันต์แต่สิริสิรงเจ้านั่งเกย์อันนั้นจังลุงเอลุยเดียพิบิเม ใส่แต่ไข่มาเลยไม่ยอมชิจูบอะไรอาณาจักรอคุยไปมาเวลูกเอเดอสตัวนี้ด้วยปีไม่รู้ตัวว่าซีเซนจะมีไอ้ลูกพี่เราไอ้ไข่มาเวไม่ชอบเลยฮะตัวนี้เอาด้วยมันน่าสงสารสารอยู่ลาบิโรปูปีเดอเอรีไม่พี่เราอยากตัวก็มีเนาะชอบยังเล่นในจีนี่เดแต่ชาตุรัมฮับบูยังก็ไอ้ยาบอกก็ยาวลายเลยไม่พี่เราเป็นเพื่อนจ้าต้องสวมมันมีเรื่องอะไรเอรีเนี่ยยังก็นิมาด้วยซีรีส์เดจอบเช็คยาเลยยังจะยังตาเพื่อไปเรื่อย นี่มาฮะเจ้าหน้าที่ทุนเนี่ยนั่งช่างอยู่รู้มาตัวยาแข็งจะเอาหนี้แกไปยังน่ะไม่ลงหัวตัวยังเป็นสัญญาลีดอรีอุซายเราเนี่ยนี่ได้ยัดดีมาโรไม่ลงมือในเด็กปัตตาเดจ้าฮอนันเนี่ยปัตตาเดจ้าฮอนันเนี่ยก็ยังตัวบ้ากันนี่ทายสักสยามเอเดลีท้องแสนเวจ้าแน่ดีวีจ้าตัวมันเนี่ยปัตตาเดอเมื่อเจ้าหนี้เป็นแต่ชาพิโลสาวยามเอกิสารอยู่บ้าอเตสิพิโอพิอาเปรีดีมารู้ยังที่กันอยู่จะกันรู้ พี่เดชาเนี่ยจะเรียนและการจบพิจารณาดีวิวตั้งแต่เชิญพี่ผู้เป็นตัวมีชีวิตสวยเนาะสักคำหนึ่งกูสาวยามาเตรียมยาผู้ทับพี่รอจูซามีที่เกี่ยวเอามีเอาสาวยาปีนายในสวยเนาะไม่รู้จะน่าอารมณ์ยาเสียไม่กี่จะนอนด้วยพามาเมียวเล่จะทำมีมีชีวะอุปะก็ยังจำพี่ก็ยังลืมอยู่ด้วยแต่ไหนแต่เราจูซาสาวยาปีบ้าไม่พี่ไม่รู้ยังจีเสียชาวบาริกี้ไงเวทูพี่ไปไหม เสด็จใครมามัวรอเชียร์เลยจะไม่แม่แม่ด้วยเย่เจี๊ยงตรีท่าแม่แอนดี้อารอเอทีอาแอนดี้เอเวลูซูระอังวิวตาชาวนายมีแม่และด้วยเจ้าหญิงเรือทวีติวรอชาวนายเกวารีดาวรอตรีท่าบ้าเสียชาบ้าบ้าแม่หัวหน้าหัวยาวตัวเล็กเนี่ยมาชิมน้ำมาเวงารุดุเลยไม่รู้มาชินิจามาบ้าเอริสกาจาราโรตัวด้วยอาชีสยาสกามิวเวนพิบีเอ เอริเซซันเอโกพิโลปีน่าต้องแยกแค่จ่ายค่ะนิมาโนอุซายลงกูรายไม่ลงกูไล่ปูเปลี่ยนเลยเอริมิวมาโรอุซายลงเยอโกโตซาตูอุซายเพลเลชิลีเดอุซายลงอาโจจังพิโอพิอาเปียนาหนิมาโนอุซายเพดันอันนันเปียนาเปียนตัวลีโรเรอุซายเพมาอัตตาชาวเซเวนเจอเอเยคันชิบิโรอุซายลงเนยเชนเซลาร์เรอียามังกังอัตตาพิพิวเน เอเอซีซีนี่จะได้มุยามิวชิโดเลยใส่เด็กมาจอดูจะอุปยมะนางมาตียาลีโดเรเอริเอ็งโอยาบีตัวด้วยนิยาไทยเงินวีเปียบิโรมาอุซายพิอาเปียบยาเร่ดียังว่าเราพามาปูเซียมชิโรบ่าว
เอเซเซลุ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 ล
Sang yet Piame Tangwen with Yarima, Adabi and Yene Lonswa needed a low down when he pit out the ball palmi. Tabimele, Tugurangabe, Elo Gedo, Sonsa Lokayari, Alomugo, Wadana Badu Pitetwa, So ye Taylor Samuro Mashibazi. Mean Tang Euro, Silo Pio Piatalu, Tita the Langati Bibabi. Tata, Nakata Pira Pinari letters when him hola. Then the Lauto Tabareba. Gami, Tapi Yemoto with Salibido. Mean to a Wissiame with Sarilet Sene Shide. A Wissalibino, Marum Yuril Tatame. Badwale. Dignia, my lonti we trotter mummy nibili. Shai Honema Garoca Mutula Lime. Men in a Mimbu Tribute Shianu Titame. A lo Pure to Animale, Usai Pi Pure Da, go let them send me a Wissalele Wissiali. Busy Dane. Usai Pine do Mureko Tolari. Sete Maro, Milo de Wigo Mendria Maro, Bobiro Selo Shani De. Nile Betting Yado, Milo Muma Shetare Mutu Mutarima, Lolo Yaya Pini Tabi. Awesa Adelene Wisse, Gamon Pubia Moman Tetabiro, Dwala Nizare Mutu Mutari, Shanson Banri Yushani Tadin Yaswa Dulari. Mayo de Wi Tretto Mulame Landershaw Ye Pina Pamaro, Lu Oziri do Winizare. Milo de Wigo and Nika Mendri Luredra, and his only Ayao, Totanga, doing it at an up today. Meaning Ania, Dreni Lumdemu. Mea let any agati, Ma let any amatime, now my dear son Tarabo. Ailo Pioso Matabi, Usapia, and Agani Tradwali Rore. Nimangale, she's only Ayaolo, Lu Otareco, doing Yare. She's only Ago Yaute Timabe, Honan Bama, Kalan Totan Gedo at the Mua Botala Lady. Milo de we treasure mula mamu, Jordan at Tabby Kalan Totena Pity. Every Kalan Tango Jaro, Sosua Beoji Sunya need the ghetto Piani de Denry, Piane de Palai the ghetto, de singing the Tingo Piedoyo. Every Tama Nimanga, Lu Amya Shiba Lambi U Yanibi. Every Tama, Milo de we Nandi Wima, Honangani Santa Tala Gelibi. Samuel Nizare Breta di Mali, Lolo Yaya Pilayunda Magabene, Adanri Lepian Tralabiani. She's on my tonare. Lay out down, lay down near Dua. She's on any lazare. Laganua, a year among Gulong Gude, Zima Doka and Zare to repeal Macavene. Tantan Catani at Wendramule Shizare. Laganua, Joma Darigo let Abbey. Latemaro, Jay Longi Rigo Gambi. Lama Boyani de Durigo. Jay Donet Manyamata Yabobi. Nagu Peshalara. Matami Maro Nima Shiniago Yanare. Donet Manimuima. Kaling at the Ugo Yingwema Pai, Nibogo would be on a yote pinid and mima dia shide. And now Yanaro, lay out down at Lawayani, say don't it every mima yabido pede. Hey, Nago, who is so sang? Toga, mima ye Ugangu yami toredra, Nago lanza toilede. Uganga duri tanabi, the later time he can't tap yatwara. Kalia naneta yell up in shittyedra, pone tatalo the sans an ingo to any down. Lay out down more Johnny de Galiu, Tinet can pay be your pay sharp delighter. Ninguyama gang lau. Now the tag can yamp yellow dani, Nimanga Tarane lay out down a bigo gantolaya, Nibogo leta dori. Lay out down a lagang dike canary drag, Doda the Tinet Niagani gantalari. Every tema Nimanga, Lambogo yawny be. And I down lay out down a Joma retired dago sweat over your winko day. Nimanga. အစင်သက်ပင်မျက်နှာချင်းဆိုင်စောင့်နေပြာဒါကြောင့်ဝင်လာတာနဲ့ရှေ့ကိုတုံးပေါ့ချွန်ညာချေတကွက်တက်ပြီဒါကန်လက်ကိုဘယ်လက်နဲ့ရိုက်ဖက်ပလိုက်တယ်ဒါကြလဲသွားတာနဲ့ညာဘက်လက်ဝက်ဆောင်နဲ့ရန်သူရဲ့နှာခေါင်းရုပ်ကိုဖြတ်ခုတ်တယ်ဒါတစ်ခါလူတစ်ခါဖြတ်သွားတဲ့အခါကျမှရှင်ဝါကိုလက်တီးတစ်ချက်ထိုးသွင်းလိုက်ရအသက်မရှူနိုင်အောင်ဖြတ်သွားပြီးတော့လဲကျသွားလိုတယ်နေမောင်ကအဲလ
tuare. Eri chai ma, tapa ma shi ni de,
เราเวตังอ่ะถ้าเกิดทบิโรปีลาเร่นิมังอ่ะเจนโตกุตาการพิโรยันนี่ละเลี้ยยาตังเดียวตัวแต่เย็นเนี่ยเลี้ยจานี่ละกูมีกันเลยก็เราเวตังมาอย่างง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 
ย่าสวนตาลุ่นเนี่ยไม่มาชอบไม่มาลาจะอุปยาจ้ามาเช่าชาลัยเจ้นั่นเดียวย่ารอตัวตัวแม่แลมบอมาวิญญาณเอาเสพยาหนีมาโง่ดอดาลุ่นนี่เรียนยาลุ่นนี่เนี่ยจีนีราณเดียวย่าสีดอกวัวยังโง่หนีมาวิญญาณนี่เดียร์ยาเนี่ยมันนี่วิญญาณเอาตัวเสพีน่าอยากจะมาเตะเตะชาชาจีลีเลยง่ายเจ้าจงเดียวกูได้ใครตะพงเงินดอกเต็มที่ประตูพี่ตาเลย จันว่านักข่าวเสียที่ประกาศเปียบารีใช่ไหมเบย์ยังกล่าวอะไรเลยชาวเวียนี่ลากันมาบ้าจังง่ายเจ๊จังอยู่ยามูราเลยจันว่ายามูโลจะมาเข้าเป้าเอพี่ไม่ใช่เด็กไม่กลิ่นเด็กกลิ่วตัวทวดแต่งอยู่พี่เอาใหญ่สันนิสันนี่เด็ดว่าวิญญาณตาสีเช่นเปียบารีใช่ไหมจีรมูบ้านิมังอ่ะตัวลูลูเนี่ยมีบ่มาเว้นี่เด็กไม่มาเนี่ยจะว่าว่างูจุ้ยนี่เด็กกลิ่นเงี้ยอยู่พี่เราแนนที่วิญญาณจะเชื่อใจ อุกามาทายาทายด้วยตัวเรื่อยสิจานี่เดอริไม่มามาเจ้าลงในด้วยมีบ่มาพี่พี่เวอตาเรื่อยจะเสด็จดังนี้แล้วตัวพี่ร่างอันแม่พี่เดือดสุราประตูตาวันยูเวนเดลีไอ้ลูกไม่ได้ค่ะจะอุจิอากาตาวันยูเจมิโอมาเข้าไปเนี่ยเอรินยามาเยจินิจารีลูดชัวเวนิมังพี่ร่างมาแกงจังเนี่ยเลยอยากดังในเสบปงนี่มาเมียสวนสุวรรณเจ้าวันวันพี่สุจารีโรเร่เอริคามาแนนทิวิยาอเมริกันยูคอบี อภิเษกไม่ได้ไม่มาในกลีกูอาจารย์ไม่ในเสด็จและอยากดังเย็นและอยากเลิกกูเอรินยามาเป็นเข้าเพียรสี่ยมบูดว่าอเมย์เป็นอะไรอ่ะอเมย์ดานุยาเชื่อมามาเป็นและอยากดังเย็นและอยากเลิกกูด้านในเข้าเพียรเป็นอะไรเจนิมังเสถียรมาโรไอ้เหล่ายันสัจเจ้าเด็กอภิโอมุกูแต่เจนิคามาไม่ตุยอย่างที่เด็ดว่าแนนที่วีบอมาย้าสว่างสัจสูญชามุพเชตวังเกลีโรเร่เอรินามาโรแนนที่วีกูเตะสังตัวเรื่องยังอ่ะกระโดดเข้าไปย้ายหัวในเชียงกูสั่นละทุกข์ตัวลีเร่ ลูจิอาลีนักการในไล่ป่าตัวจารีนักสมาร์โรเอรินิยามานิมาอุซายพินเน่และเพียแคนทารีและยังอยู่ต้องอยู่แต่ใจยังเคราะห์แต่ชาตุริยาโรเจ้าอยู่ไทยแลนด์สยามเก่าเนี่ยยังเกรงใจที่ยังมาไม่ได้เว้นจารอเวเน่ทัดตัวจารีบีสอสวาลูริโกดงเนี่ยย้ายไปเคเรลูจันจีและยังดังมาและยังเลดเพดดีดีเพียแคนทารีด้วยโอเฮียนิยูเนลี่ อภิเษกแข่งทายแล้วก็ว่ากูจะนั่นเลือดพันในสุดท้ายตัวเลยตัวเรื่องการสื่อสารนี่ด่าเบียจานี่แล้วก็มันไม่มาชินนี่เลยนิมังอ่ะเชนี่ก็จีรามาเก้าเมย์ยี่มีดีตัวจะคู่กูหลบไปมาเป็นเต็งเลยเมย์นิมังยังนี่น่ามาชีเดอุซานเพียวตัวรู้กับยานายเด็กค่ะเอออะไรยานายเจนี่ดีจีได้ทายตัวเพื่อนลงไปดูตัวตีตัวเลยเมย์ตัวไม่ยังยันดูมาเข้าบุลาสสวัสดิ์ได้แค่นี้เราเรายันดูบ่ อะคุณเราอยากดูมาเข้าดูตัวเล็บยาปีโรดกี่ดาวเปล่ายังหนีไปตัวอะคุณยี่ปีมาเฉลยไหมพี่ป้ามาละเชื่อมาตีตัวเองชาสเวต้าอะคุณยี่ปีเรศูบีงารูปออกมาที่ยังหลานในเนาะแต่ส่วนใหญ่ไม่ใช่บ่าวจะคุกคุกเพียงไรจะโนเชียนี่นี่ปีว่าไหมไอ้รูปโยรมาอุซายเพลย์ตัวบอลจุลีโรเร่ไอ้เรื่องนี้มังอ่ะอันน่าอุตอาบีโรเพียงนี่เดียวแล้วก็เวกูตัวเต็มสิบบูด้วยปวานเอเดนเนสิเป็นไรดี และยาดังงานโรนิมังอ่ะตู้กูไอ้ลูกพี่ลูกเป็นนิดาคมยันเอกะย้อนสวนเอออันนี้เหรอชีเดนาโดเจสุเดนเอมุยานเอจินิเดเจสุเดมาเรียบยาจากเขาแข่งยาเรตยากันนี่ตัวอยู่ซีมุยัดดันตัวซีบีเอรินามาโรเปียจานี่เดเลียบยากูเกาอยู่บีเอเวซานเอทอยู่ไรเดปีโรมาและยาดังงูบาจะมาเรียกขอบีโรเอรินิยากันนี่ทักเคจายังลีโรเรเอริเจียเปียดุยเปียเคบีเอนาในยาแข่งจาริกะ นิมาเจ้าคนนี้เดือดอุ้ยใส่ผิวในเอ็งูลูนิยาอย่างไรลูนิยาสั่งงาอาจารย์เสียใจอยู่เมียตาชีดีเมงกลียาโยเซเองาชอมาลาตุพี่ตัวเล่ชาวจารียาโรแต่แม่โยยมิวตาชินีดาวชาวจารียามีมาเมาตุราพี่ปีอาจารย์ก็นั่งสั่งงานในอยู่แค่ชีบีบีเมงกลียาเนี่ยไม่ยารอซ้อมยานนันดาพี่ปีอาจารย์ก็นั่งสั่งต้องในอยู่แค่นาชีดีเดตรงนี้เอาสโลไม่ลงทีวีอาป้ามาอมูโรท่านในจารีตุรีพี่จารี
อุ้ยรอนี่ก้ามาเหรอก้ามาดีกว่าเอ็มเอาโก้ขอบีนี่ยาทายเงี้ยไปดีอุ้ยรอนี่ก้ามาเหรอก้ามาดีกว่าเอ็มเอาโก้ขอบีนี่ยาทายเงี้ยไปดีอุ้ยรอนี่ก้ามาเหรอก้ามาดีกว่าเอ็มเอาโก้ขอบีนี่ยาทายเงี้ยไปดีอุ้ยรอนี่ก้ามาเหรอก้ามาดีกว่าเอ็มเอาโก้ขอบีนี่ยาทายเงี้ยไปดีอุ้ยรอนี่ก้ามาเหรอก้ามาดีกว่าเอ็มเอาโก้ขอบีนี่ยาทายเงี้ยไปดีอุ้ยรอนี่ก้ามาเหรอก้ามาดีกว่าเอ็มเอาโก้ขอบีน
Okay, simpi bari. Tajang, cenderu taman luar aku. Hanan ini mah amur orang tanggung ya ang sama begere uiru. Nizi ni amnya jisut ini bari pia. Caca, cemaru cuybu mara. Acau ke sah silula uiru. Igu, ede dia ni mesah bejalan mara ba. Elo biobi, aduinga masih dia ni mangu kopiari. Ni mangu mnye neka. Somya nanane mau turaru ni asalau. Jangan jawab si tua jali lori. Balu le soi no. Lungere ni ya kanga. Tekema terlase. Shiro bi piene lanshen piari. Laya tanglu ludiago. Taikai wene. Nakasia dibaka sudu piama. Mami re jatau piari lori. Tunamia dibaka lukori. Tua nakapira pinyau. Tajuan nale ludiago li. Cemaru tu tibari. Tekema terto mularunga. Laya tanglu taikai kere tu mahu la. Hobari. Nakasia dioga, taikai tapota duyaro, teroliku an omi bari. Elu somya nadaga pioli di, napanama tainire mauduraro, nimangu duimye zagabe, matimita akeke jinida. Eri teniku tire dwe usain pia, maudurago atake sa ajandaku shire dwe ajandapi, teniago kotare dwe, eri niyamaro, nimangne somya nanarube jayike lirori. Akuwa atange ngeywewe ne, Nakah pira pinya sendiri apa ni raro? Aku siapa no aku? Hobari, cenderung angin sendiri di pinya watan apa lu? Lila tinggi keraba. Aku ye tayu, aku ye pinya mune. Honam malah biro amuro taye. Jodoh pula sari amyati tu nane. Cenderung tama sendam yuwe si baribya. Asatwe masih benero. Honam ya pula lela pubya. Tergelu, aku tansi we sami suye, sanashi me suye. Honane ma amuro tamu, cuma aku ni pinai mari. Cuma tak kira apa romani yang rasulah, aku ni pinu ya mari. Cisu tu mari dia, tetapi dia nama belu khawatili. Cuma nama somya nanalu khawari, tapi me nanalu berkhawai mari she. Kamu abi, tetapi miao me, cenderu luzai dia aku, honalu ni aga, leluane lekhanai mamla. Siapa ni ni risi mari, cuma le aku dua jenira. Aku lama mian lima ni di mana pihari ara, wanita mana sih? Cenau perlu ada bulu le. Tapi mana cuaca mula ro, cuma kan awak apa lagi le? Aku layak tamu ni pihari kisah mian ni ro, awak ni lama ni ara be. Cenau dua jenis surau, belu acang kisah mian silu le. Hanya ni ukah tuan cenau ba. Tapi mana yang amu ro dan dia yang jatuh nak pihari, cenau lulu dia ku, hanya ni ku yang muda. Tapi mana kan ni dah terbawa jari melu macamu. Jangan aku baca atemai ushe. Tergelar jaro layar tanglu lumiogu. Mana baca ya bi takkanwene aku ya tadi ne seidaku. Takkema tabo jani lepang pori. Hmm? Belu jangli. Erika somya nanaga. Pecah gong sengu biar biro biar biar liri. Nanti wima. Miodu mioda nedu nedari kerokayan dua. Syai nandaku tuaya. Mamiole mene apipiat kune jongdui giri. Layar tangne patate apipiat. Eri apipiat duja. Nakah pirasia di baka ku dui kiri, dui zagawi, di ne ta dia muhammad di liri. Jangan ye, mati amu ku dui leka, bau ma ma jamiu mene, syaya wongwa dobya ne ta diu le, cicu mi liri. Anacang honan ngu biyao jeka, apa ma ni de somya nanaku, eri cang ngu biyan biro piyo piyari. Tu ziyara, di ne ta ro homem temu, atang nge yuewe ne, nakah siya piyani da le, anho siya bi. Nau ta di caka, Jalu pinya sendiri juga, atai kai cuan cenale, terbawa jasa bi. Jalu pasang tori tumiwa, atau usari, tu bayang lari, aku pemani resurago ngati cene. Pianai, ngasih roma yang la alu, siapa biro kosong la biba. Elu pion edwa, somya nandali, eri tawengu yuari, erajang nariama, maudurago apok kobiro thala jasa cili de. Maudurago, somya nandago setema cebi. Neta tabo jari tu pide dwa, ayilu atu tuala araku nyaswa tabo jari di. Somya nadaro, uji pietu usai piya drilu re dwa,
มาไล่ตียาเดจ้าแต่แค่มาอโลชีเดนักข่าวสยามกูชอบพยัญชนะตียาเดจ้าจ้าวเวนนักคุณเนี่ยทลายเกจนาพิเศษไปหรอเลยอุซายเพนเนี่ยเองก็อยากจะเข้ามารอตัวมาสาวยามเมจ้าวเวนนั่งอยู่สโลจันยาเรมารินปีนยาวเดชเนียมิโกใส่ใส่เมียเมียตุยาเรตัวยาสวนเจเนวันตาเจมเชนิมิเดแต่แค่มาไปยาวเจ้ามาอโคโลตะกูตะกาอายุจะอยู่เพียวสุรามิโอจะมาตัดตามมาไม่ช่วยบุเดียวอโคโลตุยาเนี่ยนั่นแต่ตัวเจ้าหนีบงยาเร อาจารย์อาคุจะมารูปใหญ่จะขายอะไรแค่บูดาเปลี่ยนไปรอไอ้ลูกเปียวรอนี่มาใส่เทมาตู้นี่เนี่ยทุเรศทุดูโจซาสยามรู้เวเน่มันยอมเลยไหมได้ได้ใส่ใส่อาจารย์ยาริโกจีบีอันโอนิมิลีรอเลยฮอนันเนี่ยผมอยากพูดที่รออาคุจะเชนอมาไล่เตียวดีมาที่จะนาลีเรมีเนี่ยทับไปรอมาไปลากเข้ามาไหมเกาหลีแล้วดีใจเนาะจะมากรายลาเข้ามาไหมเส้นเต้นหน้าเปลี่ยนท่าว่านี่มาง่าเกาหลีเปียอะไรเต อาจารย์จารุอุซายพีเนี่ยมังตุราโรปยังลาเรตัวสมญานันดาเล่นเอาเสะฮอนันงูเปียนตัวลีโรเร่ญาติยาวเด็กก้าอุซายพีอาฮอนันเนี่ยปัตตาเดจังยารีเลี้ยวเวชจุดีเน่สมญานันนามาฮอนันเนี่ยมาในตัวเล่ไม่รู้สามยานีเดียยี่รอบไปกี่สามอเมียนซีโบจ้าอากูนี่เป็นนี่ตัวเดือบพิจางหัวเปียวเปียลีโรเร่ได้ใส่ใส่สุดลูกบ้าเว่เมาเย็นนี่เนี่ยฮอนันเนี่ยอ่ะเลือดกูยังไหนเนี่ยคุยยิ้มอยู่ปนลาราโรการก้าวเนื้อลุ้มซัวมาบ้าเว่ ฮอนันเนี่ยยาวเทค่ะจะนอนดีกว่าสาวใหญ่ปีสี่ลูเรตาวงาบาวาลีไม่ลงเดียวอยู่มาเพียบเจดีนี่เนี่ยเต้าเต็มเพียบผู้เบ่ไม่ลงเดียวอย่าตัวใหญ่น่าสมิวสะเพ่ตัวมือชิโร่เอ๋น่าจะฮอนันเต็มไปคุยชีเรศว่ามือชิโร่ตัวมือชิโร่ประตูนั่นจะมาเลยไม่ลงสว่าสักคำหนึ่งเอาชีดีล่ะสักคำหนึ่งเราไม่ชิโร่ทวีเม่ตาเราจะพาเราชีเร่ตัวสว่าเพียเนี่ยเต็มเพียมาไปเลย ตัวประตูเลยเป็นยามาอย่างนี้เลยคุณมาตีจะมาเนี่ยน้าดอตียามาสิเม่คุณรู้เมื่อสามวันยามเมจ้าวิญญาณเอาไม่เอาสามวันปีบ่าก้าวมาวิจ้าจ้ามองยานักแค่ปีดาปีนยาโยจ้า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 เดียวใจมาหัวละโอเคจ้าเต้นอัดตาไปจ้าชาบลูปีนยามิวเรียจ้าเดียวตีเลยปีนสลับปีนยาบ่าวเอ้วิญญาณหนุ่ยเนี่ยตั้งใจเนี่ยปีนยาบูดาเวน่าปีนยาหรือว่าจ้าจ้ามาเลยก้าวหน้าบ่กุย ฮอนันเนี่ยอยากตัวเราไม่เสียนจีบีสักครั้งตัวมาสุดหรอกคือเราเป็นยามยุ่งสุดระดับปูบิดอกเก้าหน้าโป้ฮอนันเนี่ยอยากตัวเลยค่ะสมญานันดาลูกอัตตาเรกุญย์ปีวาลีเม่เก้ามาวิถ้าเช่นมันนี่อ่ะเป็นอะไรมังตุราสุราวปะทุเลงารุลุดยาปาวิสมญานันดาลูกุญย์สังชาปีบูจ้าฮอนันเนี่ยปูทาริตูไอ้ลูกพี่เรามาเสียแต่ตายายาตัวเลยนอกจากนี้มันไปมาหรอสมญานันดาเนี่ยมังตุราโรนี่อยากยังลาบีคอร์เรด้วย นี่มามาเส้นเทพยันเส้นทาร์เรอุซานริโกเล่เล่ปีโร่ไล่ตัวลีโร่เร่ตัวตัวแกนี่เนาะอุซานพี่อาอันน่าอยากนับไปเจ้าสีจำยังตะลักกูไปลีเร่ที่จำยังกูกูเนี่ยมากกว่าสองท่าบ่าอาจารย์เกย์ซามิชิเวเน่จะเอเนียนี่เอเปียงงูมาเท่าปานี่จะเกลือเท่าไม่ปีวิสุเล่ตัวไม่เท่าอย่างเวเน่จะเอเนี่ยกูเปียนตัวเทลุมยานายมาอูไอ้ลูกพี่กับปีเดียดวนนี่มางาจำยังกูอยู่เจริญเด้จ้าอยู่เนี่ยจะเอมา พอแล้วเจ้าเนี่ยยันนารีสิทาเรด้วยยังตะแลนและดาวปานีเด้จะอยู่ในใจมาเส้นสวยเนี่ยพิลาวทาเรด้วยอะไรจะงาดอมยารีจะเอวานเนี่ยจะอยู่ตรงไหนมาโรตัวรีส่งไปนี่เด้ตัวต้องเช่าตัวนี่จ้าบีนี่มองาจ้ากูอาจจะให้เทลเทท่านายเจปีโรมาอาจจะงูทลาปีนาสมญานันดารุขยานากูไล่ตัวลีโรเร่ไม่ลงหอนามาเจเจแค่ยารีสร้างเจตลงนาพิเศษไปเด้ เอาไว้ป้องกันเรื่องสาวท่าเจนพี่พี่รออ่ะพอไปมาเลยบอกนักสิงห์อุดเดินหาอ่ะพอสมารอซีดีจะสู้เย่ที่เราไม่เกิดตัวเดินหายาเชื่อใจจีเมย์สวยเนาะซีดีจีจะสู้เนี่ยยาสวัสดูนารีเอาใจมารอหุ่นเป้าทับเป้ายาสวัสดีสมญาณนาคะนิมังหูหอนันสาวเจด้วยมาชีเดอสังตะคุดด้วยงูขอตัวรีอ่ะป้าวารายมารอฉันสติริชินีดาแน่ดีวิชีเดนิยามาอ่ะด้วยสาวจะสามาพิเตเอริสังเย่ตะลงบอมาไทยนีดา กระโดดการทัศน์เสงาวิเศษในสาวยังปาร์เรวิสาวยังมุ่งเข้าไปแต่แม่ปูตาเนี่ยเช่าทารีวิสาวริกูวิเศษทารีเดย์ปะคงมามาปวารชีเดเทตเซนฮาบีเอริปวารชิกาจะกูเล่าเงาเช่าเนี่ยทารีเดย์เชียร์จีมาลีเดย์เชียร์เนี่ยจะเป็นงูอุกังไทยมาเท่านาบีเซนซารูเปรมยาซารูรีเนทโทไซทารียาอย่างตะลันและดาวปานีจาระตัวมาตะลุนอเกาหลีมาเจนฮาเร่นัทเท้าเขาบอกกูมีเย่แค่นั้นเนี่ยนิทามยูเนทไทยนีดา
อาปาวารายมาชั้นสตีริยาอัตยานิธานะสังเจนิจาระตลอดชีเรนิยาเนอเนตวายมาโรอภิวยาวิเศษเนวิเศษทารีอภิวรมิงกลีริธานีดาอาลงาอัตยานเซเวนเจมยาตาชีดิจาบิโรโชยิชอมอลาปาเรตุเรเจพิจารีสมยานานากานิมังโงนันเดวิชิมากุขอดารีมณีมุนิยายาวเดกาเนยังสลงยาบิโรอายุเตปิไลเจปิยาเนสมยานานากาตลอดนับพัตตุนิยาเมนิยากุตวานีเจ นั่นดีวิญญาณโอตุสิมาเยนีเดนิมังโอเอเกคเดมุยานเอจิราโบนิมังอาเลตัชลีมาเจ้าโยเทลันเจเอ็นดูริปยาเชมิโอมิชิเบเนยิ่งตัดสวาเบียนีเดตั้งนั้นไม่ประตูเลยที่ประกาศลูกขวารีเชม่าปลุกอาจารย์ปัญญามิวริวจำยาวตเลยเบเดนักขับปัญญาเบียเบียนสลับปัญญาบูดาวะฮนาปัญญาวิญญาณเนตัสไซเนปัญญามิวริวตัดจวามารีบูดาวะฮนาปัญญาสุรา ปลุกปัญญายามิวเลยอัตตาไม่ใช่เดียร์ริโกอัตตาเวลาเอาปิโลนายเนี่ยปัญญามิวพิบารีนิมังสกาจาริคามาโรยามาเจ้าปิโรเซนซานิยากานีอาจารย์จารอยานาบอมาปิโลยังตานารีตีเรตูอัตตาเปียนเชียงปิโลนายมาตลาปิโลนายมารีอะคุลาทวีปยานายมามลาวันเย็นคอยูเรปัญญาเซียนเอเคนเจนุเนยาเชมาตาปิโลนายเนี่ยปัญญามิวพิบารีเชมาเซเวนซามิโซโน เป็นสลับปัญญาเรือตาปัญญาตาปีนายมารีเกาหลีอาลงเยชิมาเต็นตั้มยาวเด็บปัญญาตะคุกุตาปัญญาตาวาลีไอ้ลูกพี่เรียกขามารอนิมังะแล้วก็เวสเซนทารีเอ็งยี่เอเทมาเต็นเทปีรอยูลาเรซีรังดาวกุทอยู่ปีและเทมาเซนเทกไกทารีเดนานายุสีรอเวมเชปีเดซีอาจีอุดัยบาเทมาปัญญาเตเนเซนเชงาเวซีอาจีกุไรซีเอ็งปีไรเดซีรอตุเทมานานายุสีรอเป แต่ชาอสวนเตยดีชีเดซีโร่เลยปาลาดีดีนิมังะอนามาชีเดอปิโรตอุทังานีปวาร์ตเทโกตั้งอยู่ปีและเทมากายงาแม่หมกนิโรเรไอโลแม่หมกนิเซมาปวาร์พิโกซีโร่เนตโตตงไลปีพิเตอรินาปวาร์กูมือตะการปงตะแนบยูโรปีจำเนียนโบชาไปไลเจปัทมารอมือตะแนบยูโรปีทารีปวาร์กะมะเลวมิเชเนยิ่งตันนิติดาฮอนันด้วยมาชีจารีทุรีอาลงาลีเอรินิอาเบงไวปิโรจินิจารีเด ขณะจารอปวาระจะพีพีเนี่ยเล่าหนาเรมือกางเกตุรุปงตระเนียงตัวหน้าบีตะเบียนทางหนาเรจีนีตุรีทางานีจะแอนจะอ้อยยืนไล่เตะแต่นี่ทว่าหนาเรนั่นเด็กวิยาปวาระนี่ปีรอมือกางปวาระยังเลยตัวรักกูใส่ปีรอจีนีแล้วปวาระนี่มวยบัวปยังเลยตัวเรเอริมวยาอุกางทางบีจะชุยชุยเนี่ยแต่ปีนายปีรอมาจากเกม้านั่นเด็กวิเลยเป็นมาปัทหาเรปวาระป่าวเองอภิรอ้าลงเย็ดเลยเป็นมาเต็นทาเรปวาระอ้าลงนุมาชัดเชงอู มือกางบอกว่าเปียงเลยบีอากูโชว์เซนลาจารีเอริคามาอภิวรีอัตนาทบอลารีเอริแตนวิจาอภิเษกมาชินีจารีสาวเยเมตรีสาวเจงูยาวนาจารีโรรีสาวเจงูยาวใจคามาโรจำเนียนบอกมาจุยยุยตัวลานีจารีมวยริโกมยเนกาเนียสวาเอโอตัวจารีนาวโตมาจานเอเขยันพิลารีนันเดวิยาและมุยาในฮันจารีเจคาเนียมาเป็นยันตัวจารีตุมานีเน ปาลูเลสวยโนเลบิมาไปทารีปูปูอาชียามวยกลางตัวงบยังเลตัววิพีเดตัวจามีตัวมาต้องพิวเรปวากาอัตโตเป็นเชลยารีอาณาจักรมวยเพียบยังนอริกาอากางาอเวซาจีบีอเลียเลชินีเดเอริมุยาเลบิโงไปทารีตัวมาเยอุกังบอมามวยอุกังเจนทารีเอริเทนิมิวมาโรแต่แม่เมงเกลียวสวากาเจ้าโยบิโรโอเฮนิเวเลเมนาวซงอาจารย์ลงบีตรีเมจเมนิลาวเด แม่น้องนั่นดีวิมาเลยหอนั่นดีวิปวะยาวในตอนเลยเศรษฐีมาเจ้าโยเทลันดีวิพิบีเลยตัวโตเอ็นดรีพยามาสุเรตรัตนาเนียนยาเจ็บพิบีเลยอนาถะนิมาว่าสกัดซาลิโอปีนยาสวนพยาบุลูมาติดละเชม่าจอลาปาวินักเสียเต็มปีนยาวตาปีนเต็มมาโรเอลูปิโรมาเชื่อวิญญาณพยาวสิเรกาทากุยสุเปลัยเดคาเมื่อเรามาอัตเตมพยาวบี มูลาปวาตุเปียเลยังเสียตัวเลยเจ้าเมียบอกมาแต่ช่วยช่วยอาจารย์ไปนี่เดียวมือเลยมูลาตัวใดปวาปวาเปียตัวเรามาเกาอยู่ปีไปเชมเอกลิวเปียไปไล่เจเอริคามาเบอแค่ด้วยมาเชนี่เดียวพิโรรีอาลังมาเลยอดีตแต่เปียนชาในจ่าพิโรรีแต่ช่วยเลยแต่เข้ามาไม่มีอาเกวปีนับผู้มาตีนี่เดียวช่วยจัดดีเนี่ยเนี่ยสิด้วยมาเวนี่เดียวเนี่ยยิริวปวาเนตุปิโรตงนี่จ่าพิโรรีอภิเษกพม่าเวลาเรื่องเศร้าเนี่ยเลย
ตะเคมาก็อายุได้เป็นปีน่ะเป็นงูเปลี่ยนทรัพย์ตัวจ้าลีโร่เลยนั่นดีเวียเลยเนี่ยน่าว่ามาสู้นี่เลยช่วยจัดอยู่ประวันเนี่ยตัวโตยังเนี่ยไม่ได้เต็มใจเลยเปลี่ยนมาส่วนทลาบาร์เลยอันอ๋อไทยแลนด์เสียเลยก้าวหน้ามาเลยหมอได้เปลี่ยนเนี่ยพิบาร์กันละมาหอบบ้านใช่ไหมเอาแล้วเสียเนี่ยสองก็เว็บเปลี่ยนเนี่ยเต็มเนี่ยอัตโนมัติเปลี่ยนเนี่ยพิบาร์กันละมาหอบบ้านใช่ไหมจ้าพี่ไปลูกเปลี่ยนเนี่ยพิบาร์กันละ เสียสิเนี่ยพี่รู้จักเดี๋ยวสั่งอะไรตัดผิวไปทุสานาไปเลยแต่เพื่อนเซนต์ดอมไม่รู้ดีเสียชีวิตแล้วชีวิตดีจะน้องอเมย์ไปไล่จานเนี่ยที่ร้านเนี่ยเมย์ชัดเจนว่าเตยเซนันเนี่ยเสียมีชีวิตเลยเอริสก็จ้าเรียกค่ะพามาทับไปรอมไม่รอไปแต่มาทุสานาเป็นยามยูริอันยาเจชีวิตแล้วไปงาเลยทุสานาเป็นยามริโกเซเวนซาบีนั่นแต่ทว่าจ้าได้ไปเลย ถ้าเจ้าทุสานีบูดาวันนับยังไงกูจีโร่ไม่รู้ดีเลยลูเจ้เตยเซเดียเนี่ยเชงอยู่ยาปากาพี่ตาไปไหนมาเรื่อยมาเกาหลีเลยแต่งงานเย่เอเดอร์รบจะเล็กแค่ทับไปว่าเมย์เอเจนส์วันนี้บ้าโลเอลูเบียบีเสียบาริโกโคกานิมาด้วยตีจ้าเอเดอร์รีทาร์เนียมาทับออกมาจ้าลียาสาวนี้ยาขอตัวจ้าลีโร่เลยนิมาด้วยดอกกูเชนิตีตัวโจซ่าสาวยาเปียเมย์วุฒิยาริมา ช่วยมูรับมาเสียได้ไหมอารมณ์อาเมียช่วยสานิเบสาวยานายเนี่ยเชนิมยูกูยังนี่ด่าตัวพี่ลงยามเอตาวงาไม่ลงที่วิกูตัวเตียมพี่ยามเอตาวงูปวารีกูมวยแต่แรงแพ้เส้นพี่ยาเซงาหมวยเนี่ยได้กะอัตตาติยังตั้มเอสุกะตัพยาลุยานายเนี่ยตัวดอนเอริพี่ยามีว่าไอ้ลูกอัตตาพี่ลงมียาวูจะเกลือกอัตตาพี่วิบากะพี่ยาเตียงเซงาคลิกขนาดเกเรตสามจะไปตัวบ้าอัตตาเตียงยาไปเลยไหมอาราแทอเมียชิมาพี่เตด้วย อันนี้ยังไม่เก็บไปตัวพ่อมาอยากซื้อมือเราใจเอาไหนเนี่ยเช่นนิยมพี่เจอันนั้นเจ้ามวยเนี่ยมาตัวเต็งเกจนาพี่ไปเลยอะคุณลุงโยฮอนันเทรนด์ตัวเป็นยังนี่พี่เจด้วยแต่ใช่มาหูแต่ใช่มาโรตัวเย่เจ้าสิอเมียงสามยันนายเลยไม่รู้มีอะไรทลายใจยาวไปเชงูยาวใจค่ะเชื่อไหมเจ้าเนี่ยดูสามยันนานาว่าอดูปาลาไปหลายครั้งเลยด้วยไล่ตัวยาเลยโรเลยที่ข้ารอนั่นที่วิสามยันเนี่ยเทรนด์สาวเชียวขอตัวเรา ไม่ลงเทวีสัญญาในอดุลสังเชียวขอตัวเราไม่ลงเทวีสัญญาในขมาสามาอดอมเจวุนีอปาวารายมาจ้าละละนาดุยกันทารีเชื่อสติริยาสังจานีดาอาการในมารอนั่นต่างนั่นเวทเดนีเดซิมิกวดิโอทนทารีนั่นเทวีทานีเดตลอดนอนิมารออภิวรณ์ในช่วยเนื้อเพียงแต่ชาติยังเลชินีเดดีตลอดนอเขายังเป็นชินียาละมารอกันอุปนิเนลาบาเจนเดเดกละทายจิตโลเอริปอมาลูจิริยากาทานีดาแต่ชาติมหาภู นั่นที่วิเยอุยดอพิจิตรอุคอนสามีพิบิริอุคอนเสหะอัตชาวเซจอเอเวชิบิโรเอเยมังกังกังเนจางดงกบวานเนปะปังทายด้วยตีจีแค่ยาเรตเตรียมเยี่ยมโยชิริยานาวมานักขามวยชิริชิริตรเลยเจม่าแค่ไหนเตรียมเยี่ยนลักษณะมิเลชิริอุคอนเสหะเมียลงนุยาอัตยืนในมัญญาสุชาตาปานิบีแต่เงียบเมียลงนุยเนตุลารีอุคอนเสหะเชคเฮงะสวาหังตะอุพิเคบุบี นับไปมาโรมูลนซอมว่าสักคำนอกูเรียบยังไปเกเรอิงเลดีวิ่งเอาเด็กค่ะอิงเลดีเนี่ยไม่แพ้ผิวสับคานอกูได้เท่าขยามาเอาเมียงเกเรไอ้ลูกเอาเมียงเกตัวเลยมิวดูมิวตาเนตูเนตารียาและมาแค่เนตัวสวาบิโลควินอมียาชิเกวีอาราจาวจูมาโรพิจารณาที่วิวหอนั่งงูไรแค่จะนับพิจารณาคุณเล่นนั่นที่วิยานิมาวเนปตาเดปยญาสวยจังงูเปียบยาไทยด้วยตุกุรันเอเกแค่จิชูลีลาบุ เอริคันเอโกยังในจนาพิบิริ่นิมังโอแค่ด้วยงูปูสังเปียเนาะเชื่อเสตตาอับยังงูพิจารณาตัวบีสามยานันดาโรตุนิยาตุนินิดานั่นที่วิเยอุยโรวะน้ากันในจูการบิโรซิมาอุชองนิเรตุไม่ลงที่วิยาโรตลอดประมาณทันิดาตัวมหาวิยงเชจิโกวิเซนฮารีเอริคันเอมาโรนั่นที่วินเอตุอุคอนเซบีอับยูโรดสุเลชินิดีนิมังะแค่เลนิยามาเยตันบี นั่นที่วิวอยู่ที่ไปเลยปีรอมาอุคอนสังก์อยู่ที่ไปไล่ใจนั่นแม่เป็นลูกคอทะเลนักแค่เสียที่ประกาศลูกคอวารีงาจะชาติมหาภูนั่นที่วิเยอุจิโรที่เอาไปงาเย็นเนี่ยไม่ยากอุคอนสังลูกคอเลยคุณลูกตีจวนเราวันตาลาวารีอุจิโรเมนี่เนี่ยงาไม่ได้มีคนอยู่เตะเตะชาชาพี่เป้สิจเน่กามาบีเป้ยากาลาลาเลยปาลูมิโอพี่ทะเลจันว่าพมาลูมิโอที่เอาพี่ไปเลย
มันจะเลยมามันยังไม่ได้พิจารณาเลยมันได้จะน่าจะเจ้าดินเอริมาจะน่าด้วยพิจารณาสิบุษยาเรียลุยยานยาตะโบเน่ชาวนาจะพิจารณาเลยนักแค่พิจารณาบลาวที่จะจวนมาเลยเจ้าลูกคอเร่พิจิกเร่เจ้าอยากรู้ตัวละกันพิสูจน์เป็นลูกคอเร่พิจิเนเซ่เจ้าอยากรู้ตัวละกันอนาคตลูกคอเร่น่าละไม่เจ้าอยากพิจารณาดูมันก็เอาพิจารณาไม่ได้ก็มีเลย งาเลยนักแค่ปีเดียวเจียวอัตโนมัตินั่นแสดงจนถึงพิบีเลยจะเนี่ยข้าวเครื่องเต้นเนี่ยขามารู้มองเห็นเจียวสู้จันลีอาจียาเพียงเมื่อคือเราเชิงขามิวมาวันเย็นนี้เนี่ยตั้งใจเนี่ยเจียวมิวพิจารุยาไปแล้วนะแค่เสียชาวบ้านวิเชมาจับเพี้ยงาจิชูลูเร่พิจารณาไปรอไอ้ลูกพิจารณาดีมากงาแค่เนี่ยมาทุนยิ่งทารีมีได้รู้กูมีเงินแต่ปีบูตรพิจารณาแน่ดีวิยาอเมย์ไปแล้วยามีได้อารมณ์เงินแต่ปีจารี สสวอันนี้เอาอย่างนี้เดี๋ยวสาวนี่มาอามาอยู่ด้วยแต่ตัวเองแค่เลยมารู้เจ้ามีกว่าจะคุยสิเอรีมีกว่ามาอันนี้เอาหนึ่งอย่างนี้เดี๋ยวเอรีอันนี้ทวดเดียวมีกงวยเรียลีนาตาหน้าหนุ่ยเกิดตัวเต็มยันนี่เลยนี่มองอ่ะเอรีนี่อยากกูชอบตัวบีแต่ยูสาวลาเรสเซมอลจะเชื่อกูเจ้ามีกว่าจะงูพิจารณาเลยอ่ะมีเรื่องยิ่งแต่ตัวเองไม่ใช่มันเอามาบีเจ้ามีกว่าที่อันนี้มีกงวยเรียทวดลาเรียลี ใจกาลามาเพียบเพียบแค่เดียวเพียบเดียวจิชูจ้าบาโลไอ้ลูกพี่อะไรเจ้าเอามาอยู่ที่มารอมีกงวยเรียปงตระหนี่มีมีพี่ปองนี่เลยเอริมีกงวยนี่เรามาไม่รู้สาวว่าสับขานอะไรป่าวเนี่ยน้าไปมารอปงยืดยาเทเนชาชาเนี่ยพี่อะไรเอามาอยู่ที่อันนี้ดีรูปโยสุนี่เรียนยิ่งอยู่แต่หนุ่ยสกัดแต่หนุ่ยเลยจ้าอะไรไม่รู้สาวว่าสับขานอกรมยังไงกะอุกอสันเนี่ยนั่นดีวิโดมาเนี่ยสิมีนับจะเนี่ยจ้าเลยบี วิเวลเราชาในเดมิโกริชามาปนในเดปงมันตระนีมาแต่ชาเราไม่เอาผู้ไม่รู้สาวว่าสับขานอสาวว่าบัวกับปงยืดพิบีน้าไปมารอและสวยรอทารีลุยนุยาแต่สาวเผาเดือดแย่เสียเรปงยิมยาตาพิบีได้จิมยังเว้นอยู่พิบีรอแต่ชามยังเว้นคู่ตาพิบีรอไอ้ลูกอเมย์ปียาเนี่ยนิมังอาและเนี่ยเพื่อตาปลายามิโกงวยดีกูยัดเอาเนี่ยเพย์ยาไล่ตะเกตุวิวาพิบีกวยตัวลีรอเร่เอรินามารอ แค่ในมาปอนี่เดสกาตันวียิ่งอยู่ในเดตันวีได้ใส่ตัวเร่ขณะจ่ายใช้มารอนิมังอ่ะยิ่งแต่เชงอุปโภคเพียงเพียวเพียงไรเจวิญญาณเนี่ยตั้งใจเนี่ยเพียบเพียบอยู่ถ้ามันจิชูบางลอเอริแต่เปียตัวรันเนี่ยอามาเนี่ยมากาดามันเนี่ยยศโสตันวีโดนยิ่งสวนเนี่ยปนอะไรนั่นที่วินเนี่ยอุกอสันุเล่ทูจ้าเซนเจเรียนยิ่งกว่าเนี่ยกูเนี่ยว่าแทนแทนด้วยมีกิจการนี้เสี่ยวชาในใจยังนอกจากนี่เกิดตัวมีกว่ามิว ถ้ามันด้วยยาอมเลลูเส้นเวนซาสวาเนสังจีดีอาจารย์จารุอป่าวว่ามาลูดยาวมาลารีแล้วก็มาลารีค่ะอพยพมาชินีเดมีเรื่องยาวจ้าอาการจวงงูเจ็บเมจิยาอเยจ้าสลารีน่าตัวมาลูกาวมาลาราตัวมาลารีค่ะมาอป่าวว่ามาสังเนียวชินีดีเอริสังเนียวกำลังมีเนตรวันลารีตัวมาตาสีลายจ้าวูวันยาวลารีตัวมาอาตาต้องเสียเวคันชิบีเชื่อมอยู่ตาเดียวลูบงานเวนเอาไปเฉยเอเตนเดชีเดดู เอริตัวอาแค่ในมาชินีเดตุเรโกคิโยมาไซนันเดวิทายเนตโลชิอากุเชลามะแมเนชาวตัวรีเอลูวิยาลาราโรอาแค่ในมาชิบิโรจิจาริตุรีอาลามมินจาเบเนนิมาอุคอสเนนันเดวิโยตามิยาราเอริลูอันเอาอย่างลาโรนันเดวิมามิสิมยานาปิจาตัวรีคอนไซมาเอลูเยโยลาโยคอนไซมาสุดที่มาจะชามาบุนันเดวิแต่แมเชนิปวากา ชุดตัวพี่กูยาวแค่เดียวนับไปนั่นดีวิยาไม่รู้ดีวิบัวยาวเด็กขาจะมาคนสายมังกูสะดวกพี่เราแค่เจมพี่ไปเลยคนสายมังสุดว่านั่นดีวิทันนี่เดตโนเชกูยาวเด็กขาดูเท่าทันชาเราเดไอ้น่าเอ็งยี่เดมาเที่ยวลายดากูเท่าตัวใหญ่ยังบ้ากูทุ่งสายไปรอสงสัยอะไรเดจาวารอพี่กูพี่บารอตัวใหญ่เนี่ยมาจะพี่เลจ้าไปรออัตตาเตยสงตัวเลยเอริใช่ไหม นั่นเดวิทามากระดองกิ่งตามอยู่จ้ารอมานิมังเลกาตามันเนยยุโสจึงอยู่ยัดดันบีมีกงเวริโกและเนยยับเพ็บเจริญลียาสสวาตายเมตพีพีเนวีวาปยาเกวตวังลีโรเรียนยาสวนปยาตาเจนเวปีซีตวังเรกาเนยตาทารีมีริโกเปียงเลทงซียาอาการจุ่มอะไรอย่างนี้เปียงลารีเอริคามาวิอาลมาตับเย็นชาในจาลีโรเรียเดนดีเพี้ยแค่ปีต่อเจ้าหยามยากูเปียงเลพบยาในส่วนชีบีดี แต่วิธีวิญญาณโอเล่เขาอยู่ในส่วนชีวิตดี
ဒီကမ်းမြန်မြန်ပြန်ပေးလိုက်ပါ
เอ้ยหลูเปียวเรียดระกาเอาเปียไปไล่ดิเอริกาจะมาอูกาบอมาชงลาเรปวากูชุบเฮบีเนนเซนเนงเกริกูเพตตาชานีนาปลูกไก่สาเอเยจิลูเลยยาอิชิมโดยีนี่เก็บแบบตุ้มยาเรชิมาปอบอเทเนตุยลูเปียวลุมามเทตาดีเชเมลามาปอกูว่าจะมาอย่างไรเราเจ้าหนีลูลามาเฮาเปาเดียวยาวเมียนไว้จะมิวเทเนมาสูลูมันเมียมาอูแต่เราอีเรชิมยูมา สาวหนุ่ยเลยไม่หนีจะเอาปอจะมาลาอากูไม่เสียชีลูเปียวเสียชีลูพับย้อมมาเลยแต่ชาเราไม่เหอะบุอากูพี่อะไรเปียญาริวแต่แค่มาอัดเอาตัวจานี่เลยนาปีเจ้าเล่นนี่บงเลยยาเลยอะไรพะลูเปียญาเลยเนี่ยเล่เปียญาละมาเหอะเปล่าแต่สัญญาเวียนเนียวขอพี่รับยาตาละทูซันไรด้าจะมาตัดตามารอเอ้ยหลูตีพี่เดียวเวียนเนียวขอรามิวจะข้ามมาไม่ได้บุเดียวอะไรจังเลยแต่แค่มาอัดเอาลิวเอลนี่ปีอากูเลยตัวจานี่บงยาเลยเช่ ไปรู้จังเลยจะมาตัวป้ามาอันนี้นี่นะสุโรตัวจ้องอดอลีตีเลยตัวอดอลยงลูกอพัลลุชนะมหาบุชาวจารีส่งเลยเทนจีจะดามหาบุเลยแต่เจ้าวันนี้บอกว่าเนี่ยยังไงเลยคนใช้มังสุราบดูเลยไม่รู้ที่วิบวากก็ไม่เอาแข่งอ่ะตัวเนี่ยชุดถูกเช็คเรดูไปเลยหอเนี่ยเช่นแต่เขามาบอกว่าอยากจะสะดวกเช็คจะไรจ้าอะไรจ้าตัวเยี่ยมสิมาเรียนกูกูกูตัดติดตัวเครดูเดาเยี่ยมสะดวกไหมเนาะ แต่เขามาก็ยารู้สั่งยามนี้เนี่ยคงประกาศนารีว่าแม่โมราจะนารีว่ามากยุ่งใส่ดามหัวบุจะไม่แม่อากูรอตัวจอยเลสเซเว่นซานิมงยาเลยป้าจังไอ้ลูกพี่นายนาเลยอากูเนี่ยด้วยบิดเดียอากูพี่อาเกเรียเปียนยารีเนี่ยอากูเจ้าหนี้เว็บพี่นายเลยอู้คงสั่งไงอ๋อเชนิบลูชิดเลยจะมาลาราที่กิสาตรีไปจันลาราอู้คงสั่งสุราจะชาถุงหัวบุแต่เขามาเย่ไปดูเบแต่เขามาที่นี่ยาเอา ตู้เย็นจะเสียเวเนตเต็มไปทั้งร่างอืมเดี๋ยวเอาอู้คงสั่งอาจจะเชิงอาสอบว่าห้องตัวอู้ไม่รู้สอบว่าสับขันหัวกูเพี้ยวชาเกเรทมาตู้เย็นสนัดดุเลยไปเลยอาจารย์จะเข้ามาก็ตู้เย็นโอซังมิลุนสนายมูจะโน้ตบอกบ้าไปเลยตัวอากูไม่ยอมเต็งอาพี่นี่บุญยาเลยอาจารย์พาไปลุลุทรีลีรถท้าเอาอากูรู้จะกูดูการลาบิทรีไปนะเจสุจะมาเลยอากูสักการเลยจะเสียสละได้เนาะอากูเนี่ยจะมาเนี่ยอีเวจจะกูอามีมูจ้ะ ใครยืดดูช่องในใจตัวเองมาเข้าปลาเข้าไปเลยอะไรน่ามารอสมญาณนาคาตัวมาว่าอยู่ลากเร่เปย์ซาจะโชคกูเปย์เลยดิที่เปย์ซาเรามาส่วนยังอดีตก็ยืดจีเรียนตัวเรียนเสียงไปเลยอากูเลี้ยงท้าบ้าไอ้ลูกพี่บีเปย์เรียดว่านิมังอ่ะอยู่ใจไรเจ้นั่นจะวินเนอุกันสามโนบ่าวเอลูนัสเซคันโอเยอันนี้เนลูกน้องดาวเวนทันสองเรียนเลชิยาดูเรโกยีตาทารีดาว นี่มองอ่ะเปย์จามาปารีนเมริโกเซเว่นซาสวาจิชูนิเซ่ตะก้าเข้าแต่งจ้าเร่เอริแต่งจ้าเนี่ยเอาตาเนี่ยลงผิวตัวจ้าเร่ทุกตัวเลยเอเชนสวยมีดอลมีอะไรด้วยสมญาณนาโกจะเนี่ยมาเว็บปุ่นในคายบีเปย์จาเวียดิวเล่ลงจงเนี่ยมาว่าทางไรเดย์ปีรามาตะก้าโกพูนไปไรเดย์ตะก้าบอกมาโร่ฉันเสด็จต้องยาวยาวนี่ด่าปากกิสาเล่ซาสวาจีเอ็นามาเอาเว็บไม่ชงได้ลูกเดียวเว้นตัวอะไรด้วยลูกอะไรฉันนี่ด่า เอ็งเนี่ยมารองานเดียวเทเวศีอันนี้ด้วยมารองชื่อเจนชิมาบอเอ็งหลบย้อนไหลตัวเลยฉันเสด็จไปเจเนหันออกมาเชยจ้าไปจะไปเมลีนี่มองอ่ะอาป่าวมาไปยันนี่เดียวมาเว้นตาจ้าไปน่ารักฉันพาตาเนี่ยเชนเชนเจ้าสบีเอรินี่อาการนี่เล่นทัดตัวเลยตัวทัดตัวเลยอามาเยเทมารอลูดิอาชินีเดย์เอรินตัวมาเจมินันเนี่ยอามาเยเทมาเบย์ฉันยังยันนี่เดย์ จะโกงเอาไว้แมรี่เนี่ยชงทายด้วยมีตัวมีว่าแม่นอมติยาเร่ฉันเสด็จไปถอดตัวเรียกค่ะนิมังอ่ะแต่ก้าก็เปลี่ยนไปเลยเจ้ตัวดองอภิเษมาแต่ส่งตัวเอาชินีที่เรศรังรอเศรษฐีอันเอลูลูตีนี่เร่เอริเฉยมาสมญาณนาคาตัวน่าเอาเปลี่ยนอะไรเมื่อที่อยู่แล้วเดียวยังเห็นตัวผมเองอาจารย์น้องยังแข็งไม่รู้เรื่องอะไรเช่นเลยเมย์จะเปลี่ยนไปรู้เรื่องอะไรยังเช่นจีรบเปลี่ยนถอดตัวลงมายาเดียว เปลี่ยนประมาณเดียวเฉยที่บางอย่างเลยสมญาณนาคานิมังยังสกาวจาริกาโซยเทียนเนี่ยมุยานเนี่ยเจนี่เลยแต่เราเล่นไม่สวยมาเนี่ยตัวชินเองเลยที่นี่มาสมนินาลุจันนลุไลปามีไปไปรู้เรื่องมาเลยเอรินาวนิมังอ่ะแค่เนี่ยกูเห็นตัวปีแต่ป่านนั้นยูทูบคือกูเท่าไรเดย์เอรินยูทูบมามองเว็บไปรู้ยูทูบเห็นเฉยเอรินไปรู้ยูกูการทำงานเนี่ยยูปีอ่ะป้ามาชาทาไปไรเดย์ขณะจารอเจมบ่ทันเนี่ยไปรู้ด้วยกันอ่ะมองยูที่อันนี้ทั้งลับปี แต่เป็นจะเป็นเอามายากาเอเชนีสร้างจีนีดูชิอาเบโกชาวตัวลีโรเร่
Adan jaro abian bagani, susu nyanyi adan dacu jalan ya bi, nado abian le nyi dah tuali de. Andi ramu si lau, mempian mesu mempian lu ya bi. Papa mula, aku lu tarik belu ne tuila makan bila. Mesu imane, belu yoga di ma abian ni bi, syarat diri ramu ni awu cipir tua bo. Aku cacing tua lu papa mula, terlu soin kena ramu ni cenderung bo, terlu melau deh cima dah tua bi lo. Elu belan ya somnya nenaga, Jesus dan Ezra mune tercaci kau ni belan de. Acehnga, ni nak bayu yang labi. Abian bama jasa ni de nenda duriga, bumi belan biro, aye jaga bumi lari. Tapi me, terus ni awal selong ye ni maro nui ni cari. Ni mama, nak kasih aje bagai pihane, Milo hana gu yang ni kedima, jaga dan jaga baby. Every time itu, ni dia kah kah mama tu ya bene. Cuma isuah mesin ni leh deh. Mena lena ni, hanya aku tanya orang biro, nanti wuih tilu demi aja yang rigo, hop yo biari. Tumane pada deh kau ye kau nak kisah rigo mimnya maga, kamu ne aja yang rigo dah wuih tau biro hop yo biari deh. Tanya biar kisah rigo aku mimnya ne kamale, tenda dalau tap yo bi, tercoh jauh ni rom yo bi cantah deh. Atuh tapi, terone pada deh lewat deh aja yang rigo mabasi yang dua, teri jisuah thari. แต่ยามารอยาวไว้ใช่ไหมนั่นเดียวยาอ่ะขอเราได้ด้วยไล่ตัวเลยตัวมาในท้ายในแคนด้วยมาเป็นด้วยกุยยาลีโรเลยสั่งเย่แม่ด้วยเนี่ยพิวโรเรียตีจานในยาริมาชินิจับไปเอริแคนในมารอนั่นเดียวยาอุเรตันชินิแล้วตัวมาฮะพิวยาวิ่งเฉยจีกูวิสันทารีเอริวิ่งเฉยจีมาแต่ยาก็เอ็มเอเทมาจุกยาเรวิ่งเฉยจีพิมาเก้าสัวแม่มีเลยแคนด้วยมารอ เลี้ยงเนี่ยนี่เด็กซีมีก็โกทอนาบีฉันนั่นเต็มยานในอเมริกานั่นตาตายในโกทอนาเร่ตัวมาฮะตลอดมาทายในบีนิมังโร่เชื่อว่าจะเนี่ยมาชาทายในทางเอวมาทายสิเร่นักเขียนเต็งโอ้ไม่เสียใจชิดโตจ้าจะคือเกิดตัวขยันเจ็บพี่เร่งาโก้แต่แม่ลูกยังลูกเชื่อมาดล่ะมาเชื่อไม่บ้าเชื่อมาฮอนันเดวิสเรียกงูเพื่อเรียนมาอาชาพลูปีนยาริตัดเดลูเทนเล่ แต่หามาหาแค่ไหนปัญญาเยอะอยู่นั่นนั่นสั่นสั่นแต่แกจวนเจเนตุสุนอ่ะงาเปียวเรียดได้เปล่าตีอาเปลี่ยนเลยเอริสกามาแต่แมนสกามิวรามาเฮาไปก้าวเป็นยิ่งลีสกามิวพี่เต้จะพาเปียวเรียสกามิวกูมิมิยังยาเช่ากันปีรามามิมิสกานเนตีลูเรจังฮาริกูจะเอาเมียนเจมิวพี่ไปเลยเลยเดี๋ยวมาฮะใช้เต็งลูเรสปากูแล้วจะพาเนมิมิยังยาเช่ากันทับไป จะนั่นแหละพ่อมาไกลทายเดซเน่ใช้พี่ตะเกียบพี่ไปเลยที่ว่าเรื่องเชื่อมาเอริสก้าจ้าแน่ใจวิญญาณบ่มาเจน่าตัวเรื่องมุยามิวปอลาร์เลยปลุกตีเดลส์สุราพี่พี่เอาเชื่อมาฮะชอบพี่เอาหนังขวานเจียบีลูกทัพตายเอ็ดเวนซี่ทัพบอกตีนายเนี่ยพี่ยามิวบ้าแต่จวนเนี่ยสุราตีพี่พี่ไปเลยจะว่าไปเลยจ้าพี่เอ็นยี่จีเร่เอ็มยูตมีเดียวลูกก็มาเชื่อมิวละ อะไรเจ้าเลยเงาเอ็นยี่ไปบุนนี่มิวมิวเนี่ยจู้จ้านี่จ้าเรตุรีฮะตัวเจ้าหนูงาจู้ที่นี่มาโรตัวเราจะเอ็นยี่มีมาบ่เต็งเอาไอ้ลมเทมิวลานี่มาเงาป่ามาพี่มาพี่เบเน่อาจารย์จะเอาเส้นจานนี่เลยเดี๋ยวเช้าจ้าที่เอาสุราอาจารย์เอ็นยี่เนี่ยด้วยที่พี่สิมาด้วยที่พี่สิชีวิตทารีเกี่ยวสาวเราเอามีเอาสังเวชจ้าวอะไรเอ็นยี่เนี่ยด้วยอะไรขามาเลยเจ้าอยู่นี่มาไม่เข้าเป้า ตีหาตัวน่าใครมาดูที่อาพี่ไปเลยงาเลยจะรู้ลุงยูตัวจ้าเด็ดเด็ดเกลือง้าวตาผู้ลายยันตุพี่เนี่ยนะลิซ่ามาว่าเวไอ้ลูกพี่เรศนี่มองงาโรยิงตาสวรรค์เมย์เชนีโกเจนีไปเลยเอริกแค่เนี่ยมาแนนดี้วินเนี่ยนี่เอาเทชินีตัวเลยเซมิชาวีอันนี้ก็แล้วแกก็มาเชนีไปเชนีไม่ยังหลานไหนเนี่ยแต่ง้าเอกกูว่าวินเนี่ยเนี่ยดูเกียร์ไปบีมาเฮาล่ะเฮ้ยดูยาวไป งาเปียวเรศการิวเลยไม่มีเรื่องเฮาล่ะเฮ้ยไม่มีอะไรที่อย่างงาเลยบีจะน่ารำมาด้วยว่าเมาใช่ไหมเพราะว่าตะคุสุราละว่าลูกเบจ้าเจ้าแกนี่เรศสวยเมะละว่าก็อปอมานี่ยาริคานี่เดแล้วก็งาอปอมานี่ยาริคานี่เดดีเทนีรอส่งเพื่อเช่ามาเบเปียงเลยมุดยุ่งลงไหนมาเลยเต้นี่เนี่ยงาเปียวเรศการิวอันนี้เนี่ยทำไปรอเส้นซ่าเสียจเน่ก้าวมาบี นั่นก็คือเตจนาการไม่รู้สาวว่าสับขันหน่อยเนี่ยนั่นสิยันนารีเป็นยามาชิดเลยจะนอนมาที่บ้านเด็กแค่มาเต
แต่จวนเนี่ยนักแค่ไปเรียนเจียนยาเนี่ยตัวละก้าวันนี้เสียลูกเด็กเจียนยาเนี่ยตัวละก้าวเตี้ยงจูซาปีบ้าถ้าเกิดลูกเตี้ยงเต็งหัวตัวกลางพี่ว่าไหมนี่มางาพามาเปลี่ยนไปรอมาเปลี่ยวเราไปเอริกาเนี่ยเดี๋ยวอยากไปสับเปลี่ยวเลยเต็งอาศัยมาอับปารอมีพี่อามูรอทันยามลาเชื่อมาเสียใครไม่ส่วนสามเอปีว่าไหมกามาบีจ้าพี่ตั้งสักแค่ไหนด้วยตั้งสักอีกต่อไป ไอ้ลูกพี่สบายประมาณเจ็ดท่าเรือสวีปลานั่นเราเงยหน้าไปมาจากตาเราไปเอริเทนี่ยอดออกมาเนี่ยเป็นชาวเรือลุ่มยาเราไปนี่มางาเทเรทูดูเซนซามนี่เราไปเนี่ยสวีปลานั่นเราชี้เนี่ยจะเราเงยอยู่ไปรอตั้งไรเจเอริเอโก้ตอบไปยานเนี่ยเชนเอมาตั้งหลายตรงนั่นเลยเขาเนี่ยมาเลยที่ยี่เนี่ยมือเวลาเลยน่าจะเป็นลูกมาเมื่อไหร่โนเบจำเนี่ยบอกวงเนี่ยเลจ้าตัวลีเดเอริเทนี่ยอดออกมา นักแค่เจียญาจวนเจเนตัวเลยกูอยากกันจะมาเราเปลี่ยนพี่เรามาสร้างเสกให้พี่เบลนั่นเดียวิวตัดใจลาเรตุเรียเลยอะคุรอเลยนั่นเดียวิวแต่ตีอารมณ์เชนิมิวยังหนีมากูไอ้ลูกจีเนสว่าเปลี่ยวสูยยูบีหนีมากูว่ามาหัวทารีเจ้าสีดำยางงูนายอุไลบีอะเตยชานเจชูรีที่เจ้าสีดำยางฮะไม่รู้สว่าสักคำหนออันนี้เอาไก่ในทาวี และสัตว์ตัวเด้งอ่ะสับแค่หน่อยเพื่อทำให้หูนั่นดีวิจังอุปยาอย่างอุปโภคไอ้ลูกพี่สูยยูบีอาจจะเป็นอะไรอ่ะฉันสติเรียลลาลีโรรีตัวกูมีเอาเจนได้เทมาเทท่าไรจ้าบีโรไอ้ลูกอเมย์เป็นอะไรจ้าเนี่ยตรีเมนี่เดนิมังโกข้อสั่งตัวจ้าลีโรรีไม่ใช่หน้ามาไม่เอริกันเนโกลูกยาเดียวยาวลาเร่มาตุระสูดูเวมเชปีเร่ มาตุระอ่ะอัตนาสังอันนี้เอเวคันชิบีไซต์บอระนู่นเนี่ยตัวเดียวตัวหาซอมยานันนาโกสังชาโกนี่เปโบจ้าฮอนันโกยังลาเกปีนังมาซอมยานันนาโกเซงเวซานี่เดียวเอริเทนิโกซอมยานันนาตีโตเลยมาจีโจจงพิวทาราปาลุเลสวยเนาะมาตุระฮะลูปองแบนต์แนนเวนังตัวเลยไซต์กาเลปิโอบยานเนี่ยตัวเพเดรจามีมาตุระอ่ะรอซอมยานันนาเนี่ยอัตุรุเนทางกุยาริตวะยาสวะเจนันนี่เดียว ในใจเนาะลูกมาสวนน้ำมาสุดท้อสกาดายลูจีเรซิเมเนียชาตาเปมูริจ้าซอมยานันนาเนนิสาควยาลิเมลุมยองเลทาร์เรตุเอริเทนิมาเวตุมยองเลนจากโกน่าเชื่อเมตุเดียกายาวลาเรนักแค่สียาจิบก้าอเมริกันทาร์เรนิมังเมพเชลีเดนิมังยาวลาโรเชนียาดมิวพยาวนาเรนิมังฮะชีวิตจะได้คู่กับอาการเทพบุยาวลาเจมพเชลีเดอาจจะเป็นยาพิวายมกาเวเนอุบริยกาเลคันยาเต็นเตมุชีเด นิมังยาวลาเรเชงอาซาบิโรซอมยานันนาเชนิปยังเลตัวเรนิมังปอมาเซงเวนซานิมะมังตุระเยมิลีเรซอมยานันดาเยเชนิโกเอเยตจีจีจีนิเรมังตุระมาแล้วมาขนาดอังเพลาเรอาราทาโปโซเรเชนิอาโรแต่ยากะซอมยานันดาเดียวเทนิมังชีเรเองโอตัวเกจนาเพียบีเรมังตุระกะยะเทมแบบยาสร้างเจนิเรตัวเอริเชนิวติกิอาเรปัทมารอเยมาดูอจังจาเรมาทูจาวอาราจาวที่เอาเทตแมนสร้างเจนิเซมา เจ้าเสียงเก่าเนี่ยพลุดเก่ายาวลาบีช่างแลเนตัวทรัพย์ยาเรเชนเอาไว้เชนิโกมติยาโรบีเชนิโอมติยาตัวเลยซอมยานันนาเดียวนิมาวเดียวเทชินีเดียแค่ตัวยานีแต่ยาเราเชนิเกดิโรมาเจนันนายเมเนชินิโรเรอาราจังนิมาวเนปัตตาเดตันเนโกนันเดวิโอพยานเลปิโอพยานไลชนะพิเตนันเดวิยาเลตุมาเนเนโจติงนีเดอาจังพิเตด้วยอุเบตเมเนอโชตกาแพนซีนังเกจิมพิเตเรมังตุระยาวลาเรกานันเดวิยาเปียวเร งาพ่อมาติสานชีเรตัวเนื้อตัวกลางพิวามีแต่ชาติยาริชิเปียวเปียบิยงโนไม่รู้มาสักแค่หน่อยเพื่อเราได้รีชีวาเรตเข้ามานักแค่สียาจีบกันยาวนานงาอากูนี่เป็นเกเรตุริยาสักแค่หน่อยลูเรียบเชปาร์เรทับเพี้ยซอมยานานานเนี่ยปัตตาโมชิมาปอตัวเราที่เจ้าหนูตีบอมยาบ่าวตัวตะเข้ามาพ่อมาติสานชีตัวจะอุเชปาร์เรบ้านเจ้าเดือดร้อนในนาเล อแม่นายพี่ว่าไม่สวยเนาะฉันว่าตู้เชนิวอเมียสร้างจีนีลาบ้างไงเอ็กกูยันอดีอากูบ้านเจ้าสร้างจีนาเลยฉันเอาตู้ตัวเจ้าหนีลูกบ้างเกาหลีนี่ยังลูกอินสันอาตีฮาสิเม่งาหูจอลันปงกันแม่ตู้ลูกตาสับปีรอสงสันบีเกาหลีไปตะเข้ามามังดูรามาซอมยานันดาเนปัตตานีเดนักแค่สียาจิบกัดยาอากูลูอพันสิขยันรักกูรอยาสวาจีเนวันตานีมีโรรีแต่สัตย์ นี่มาไม่ใช่หรอมาก้าซอมยานันนายยังไม่ได้เอายาเลยเมลุยองเลทาราจะได้รู้ซอมยานันนาในตัวเด็กค่ะมังตุระกับยันนัชโชตัวบีเอริจังอุปยอบยาเร่
นักข่าวสิ่งที่ประกาศสุราจะทำเหรอบุสักแค่หน่อยเบ็ดดอดาเดียวไปคุณรอตะเคียนมาตีลูกพันสิไลไปเลยไอ้หลานนี่ยังสนับเป็นมาเหรอเนี่ยเป็นลูกตีอะไรงาไหนหน่วยมานี่นี่นะเว้ยแต่เราตัวตีอะไรบ่แต่ฉันมีพี่อาเซียวก็ตีป้ากูสักแค่หน่อยลูกสุราเนี่ยเป็นลูกตีอะไรตู้พันอ๋อตู้ยังกูว่ามาสักแค่หน่อยไก่เนี่ยเจ้าสิทำอย่างตัวเลย เตรียมเตรียมตู้ถ้าพามาชิโรมาไม่เข้าผู้เนี่ยตู้บ้าจังไอ้เหล่าเดี๋ยวข้าไปยาอะไรตัวละเนี่ยจะลงมีดอเลยงาพ่อมวลเลยเลยไม่พิอมาปอตู้มาไม่เข้าผู้ประตูเว็บเช่เนี่ยนั่นล่ะวิปัตตาเดลุมันดมยางาประตูมาจิ้มในใจมูเนี่ยใส่ตัวบอลลูชีสระคู่ลูกพิอพิอเราปูเก้าหน้าปอเนี่ยพ่อมวลเลยไม่พิอมาหรอกงาเล่พ่อมวลเลยไม่พิอมาพิอเราไม่งาจะทำมาเนี่ยลูกใส่ทายยกมาเลยตัวมิว เนื่องจากมาเลยงานนี้เดาอย่างผมยองเล่นเนอะไอ้ลูกพี่เป็นเนี่ยการในทัวร์ตัวเองมาตัวเรามาใส่เทมามาแข่งจิมแข่งนาพี่ปีรอดจังเงินเราเลยจะไปเมลีไม่ลงทีวีซีเซนไปเด็ดในใจเนอะสมญานานาก็ไปสร้างกุญยาลีเมลูตุสีมาพี่ยองเล่นจะกาศชินีตีเลยมีเอาแค่ในมาชินีเลยเจงแค่ในมามองไม่ได้เส้นจันทร์แล้วมาทอนทารีมีดเวนนาชีเลย จากกูดูเกตุพี่นี่เดียวเขาแต่นายนี่กายันทาราเอาเทมาร์โรทุกเกเรกเอาอยู่เรียกแค่นั้นเองเส้นจันทร์แล้วจะชาวมาร์โรฉันจะตีวิ่งสองจันทร์นี่ละอาจารย์แกนี่มาร์โรมาจ้าตีกิงอามายาวนาเรนิมังชินี่เดียวตัวนั้นได้วิ่งได้แต่สายกว่ากูต้องเลี้ยงกันเองแต่ไม่ตัวจันทร์พี่เดียวอาจารย์เปล่าจังแต่ไม่ตัวเลยไม่ตีวูอาคุณตีพี่ยังรอรอาจารย์แกนี่ก็ยังนี่วิ่งกูเนี่ยมากกว่าสองทาร์เรเจ้าสี่เดียวเลยไม่ชีรอวิ นี่มองงานนี่ยากทายเนี่ยเพียบเกเรจังยาริโกเซนซาเร่เงาป้าเจ้าจะขายได้มาตัดตีอะไรเงาเจ้าเนี่ยอยู่ประตูเสียตีตัวอะไรตีเสียเลยแต่ละเมื่อชีเร่สมญาณนาเสียตีวุ้ยเสียเลยสมญาณนาฮะนั่นดีวิ่งแต่โชคดีเอาละอะคุณละล้อเสียแต่มาตีตีรอเงาจะคุยรอยานายตีเร่เราส่งเชิงที่ดองเงาโจ้จ้ามาไปไอ้ลูกจุ้ยมีเร่เปลี่ยนไปมา ยี่ตีเชียงยองในวิมตียังตีตัวเลยอาจารย์แกในมารอมาไม่นี่เลยเส้นจันทร์แล้วไปมาวันอะไรมียังเจ้าหน้าอาจารย์เต็มยี่อาจารย์เท่เจนี่มองในเนี่ยคู่ขาตีวิจงยี่อาจารย์เท่ตัวเลยเจ้าอยู่ที่ลานมุมยูรอมาเพียงไม่บีมิมิลูลูยานี่ใช่ไหมอาการทรงเราเดจูซ่าก็เชื่อใช่ไหมมาเลยเตรียมตัวสามนี่เป็นเนี่ยอาการทรงจูซ่าเลยใช่ไหมไอ้ลูลูนี่ยานี่อาคุณลุงแอนดี้มิวเนี่ยจงดูยานี่เข้ามาเลยส่วนใหญ่เจ้าหน้าในเชียงยองไม่ใช่บี เราอย่างไรใช่ไหมอาการทรงเราไปไม่อยากเราสวยเลยอาการทรงขนาดยังตามเจสเซนทางด้านชีวิตเราเลยพี่มาลาดีเรียนอันนี้กูสวยปูแบนในใจยาไม่มีเสกุในสัญญาเยาเจมาเพื่อตีเรียพิจารณาเรียนอันนี้เรียดว่าโจเดียนปูแบนในใจมาเสกุนั้นสาเป็นมามุพิเศษเลยอาจารย์เอริจังยาริโกทำมาด้วยมีเสบุตรไม่เปล่าชาบิโร่เสกุตีเงินสวาทาอาการเรามาเงินแต่สวาเนทานี่เลย อาจารย์จารีกาเส้นจันทร์แรงงานในลูกเดียวกันวันละเรื่องจะกลัวเอาไว้ไม่ใช่ชงทารีด้วยยี่ตัวมีวาพเชื่อมันออกมาตียาวีอะไรตัวมันละเราเศร้าเนี่ยจารีวันละเรื่องตัวจะส่งตะคุบยังไรเด็กขามาตาสีทารีแล้วน่าดูเกลียวเต็มไปเวงเวงไปไรเด้วันละเรื่องตัวจะเข้าแข่งเชียวยังเด็กขาแต่งไปไรเด้จิมาเอริแต่งจารีด้วยนิมังงับยาสีพันสีไรเด้ตัวตายเนี่ยจารีอาแต่งนายรุ่นเนี่ยมาวีเด้ด้วยอภิญญาบ้ามายังเนี่ยตัวมีอะไร ประตูเลยไอ้รัวมาอู่กางปอมาชงทารีปวังกูเพชรชังไรเด้สอมยานานาเป็นเช่เด้บ้านเราดาเลยตะเคียนมาเราไล่เราจะมาลาลาบ้าบ้านจ้าเลยตะเคียนมากาตู้เย็ดตะสาแคมีตู้ป้ามาอันเย็นนี่ไปเมลูคดีไปเมสวยอัตตะกูชนะไปเมลูมาไล่ไปเลยเช้าจ้ากาวที่เอาสุราตะสาอยู่ไปรัวมาหน้าใจมันตาผูงาหมาหาผิววิญญาณเพื่อนเนี่ยตะสาตัวจะเจนเต้าแคบี น้าถ้าประตูได้เด็ดตั้งสายอยู่มาถ้าตาผมรู้เราจะมาตัวพี่ว่าไม่สวยเนาะอาตาตีตัวเก่งยังบ้ามาโจ้ซ่าในเงินชีเราที่แกรู้อาตาเชียงวัยยานี่ตีเรศสวยเปย์ยามโซโจ้ซ่าเรายานี่มาเลยโต้จังเนี่ยพี่เรศตายเลยงาเปย์เรามาลงมาไม่เข้าผู้งาคู่เราพี่ยังตั้งสายเผาได้เลยเนี่ยไม่เข้าละที่แกสามารถจะมาพี่เขามาเป่าสุราเราตั้งสายพี่เวมาเลยที่เจ้าหนี้ก็น่าจะตีหามาเลยไหม ที่เสียเลยไม่รู้เราอู้งาไม่จ้างเงินที่อารมณ์มาสุรอตีเลยไม่ตีจะเอาจะไปไหม
没嘛的要表演自家的个勇敢面的，我讲话一撇点面的。啊，哥怎么不嘛？趁乱的啦！趁来没说呢，怎么现在在呢？你现在老来，我难听着呢。你那都看不到，变表来不咯？我都要得啥看不勒看不你的哒哒，都把嘛你不说啦，打扰我偏难的嘞。什么样的那个？你以为你的面冷的呢？真的啦？谁说的？得的话个，谁能来阿瓜你上话的？ 啊，当时做的不留那得也有，多趟差别了上万的，得三十的眉毛了，这没有的呢，差别上比还留十个十的，这给老对多了嘞，得三十的眉毛呢，不管这个差多少倍数不咯，只能你妈吧。哎，老表那样，上面那那里，你也是这个，那你都比你也干的差多少了嘞？难得为你的，看马上我变多少个，啊，但上你的难得会有多样的转，有得别来的。 这呢不老实的嘞，都话谁在编弄的要撇巴嘞？他看嘛表头都那么看嘛哦。哎，老表呢？什么？你那个编的呗？啊，当我当年的嘞，你爷爷以为你了嘞？难得为啊，他的表妹的。你都不嘛，当要生骗你为啦？哎，老妹的看，你那个爸妈编的表妹呢？刚好你的，三年之后，我看真的撇得熟了咯，刘爸妈说过，我从你的难得为啊，也没的。 小妹妹，你都办三观了也蛮不好不？我也跟人家过那么开心，我咋个都特别都得别样没？比如，你突然来了太阳没？但我也没没。哎，老表妹，我看上那个别问多呀，上面那里，都嘛你太阳爱上学校不过，谁没参与上呢？别那个样来了嘞？都嘛你那宝妈罗，你也是啊，谁家的呢？上面那那别个。 那到带度呢，乖乖样呗，没这么那大度度呢，那啥嘛撇得转，谁呢嘛，没看那浪路，那真的没来道理。都懂不得那路呗，过不过好，过不坏呢，真的没嘛，谁路都要走出亚台，家家用那谁的别道理。上面那那穿着皮那嘛，难得为谁的开马上那个，他差点要搞混了嘞。我看上面撇别的，怎么了？上次我那看是也是有路路来点好啦，啊，真的不路偷查的嘞。 怎么了，不干干了呢？老王没来看嘛？这老路苗人呀，老人家没来么？这老不老冷不嘞？咱谁谈路了没？等别有，都面上都等别没。这个，这不干，别上多的路的呀。这老路苗第二个，俺还得别阿妈了，那没有下呗。这边没，都阿妈过不过没来着呢呀？他别弄嘞，俺爹娘没事了嘛不？爷爷才没事嘞，路第二张没别谁来没没？ 爷爷，咱别玩了，留点转来咯。咱别的可能谁谁人家最多那年咯，谁嘛打了家里，你还谁给他呗？大头大妈吧，大妹妹，怎么嘛谁谁没谁对的？都一样别呗，都那嘛不都是谁对的？是吧？第二了哇没？嗯，他来搞那嘛呗，大妹妹，第一阵子有热不都嘛对谁呢？喏，第二那年嘛嘞，都弄阿爸大人没收了表奶么？谁查吧？ 心里头嘞，都是为别人比较动差嘛不？哎，老表呀，我看上嘞，娘说今年俺也大了嘞。那对你们那边才嘛咯，河南上的嘛，路上得送养你呗。俺这位呀，当然我妈他，他差母妈爷们比较弱呀，都你伢那都心里家里嘞。俺瑞看这里伢嘛咯，我看上毛都让嘞，上面那那路嘞，都你伢那都心里让，上面那那也伢那母伢妈妈讲那道嘞，毛都让咯。 都也在这他们阿面的麻木，娘说今年王大奶奶母娘没有心里的。一旦咱来看山西的呀，那边走到他的亚水大娘家过，难得为什么过靠上来的？只要干你妈，他差点要干了，别人咋看你伢的亚水大周围？俺的亚水大那乌央来的卡，难得为呀，他差点要过俺爷爷身边面的。俺瑞都话嘞，表哥他们阿多阿别胡他们阿如果没管我阿偏的问干的。 俺让张南天伟呀，拍拉的老那个阿三爷爷特别，前面都个背的，俺瑞爷们讲，阿三爷他谈过段要不要背里的，俺先得看马段，走完木马后面干嘛，阿他得送我到嘞，俺没完那边，俺先得看段，俺得个背吧伊，俺老表弟阿三爷爷个到上来到嘞，俺那嘛是的你忙嘞，俺瑞看马尾，都那都是你的亚水大妈，却看沙巴也露掉偏门底下的。 谁没讲偏没到嘞？没在哪里呢？谁也给我当别的看那家妈咪，俺们都嘛，今年把我们来家比了，对上多少人嘞？
Erika ye mat dia Erito ko apyen ko khot thot twa ja de. Pi lo ni mawn ne ko yauk la de. Lat pyan chi tha dai chou ko phyou lai sei bi ye na. Nan de wi ya chat mi de. Tin ko naw song ni ne akhwin ye pe ya ni ne nga mi me. Nga ye tet sa khan bi nga tha ma amu ro than ywe ma la. Tait kha ma shi de amu than chin atat chan da ya ya chan tha. Tait kha shi de te chin ya po pi lo myat ba de. Tat lo wa tat pi lo. Tin ye sait tet ko ro chee chou mi ba ye.အေးချမ်းရှိတဲ့လူတယောက်ကိုအလဟတတတ်တက်ဖြတ်ဖြစ်ရမှာနှမျောစရာတော့ကောင်းတယ်ဒါပေမဲ့တင်ကိုယ်တိုင်ဆုံးဖြတ်ပြီးရွေးချယ်တယ်လမ်းဆိုတော့လေမတက်နိုင်ပေဘူးပုံတင်ထိုင်တဲ့တင့်ကန်အတိုင်းသာရှိပါစေတော့အဲဒီလိုပြောပြီးအစိတ်ရတစ်ခွဲကိုငှက်ထည့်ပြီးရဲမတယောက်ကိုပေးစေတယ်နေမောင်ကလာပြီးတဲ့အစိတ်ဖလားကိုယူလိုက်ပြီးဖရာတရားတန်ကမိဘစရာတို့ကိုရေစိုးတိုင်တဲ့ပြီးရင်တော့မောတောင်းလိုက်လေတော့တယ်အဲဒီလိုတောင်းလိုက်ပြီးမကြခင်မှာကျမ်းမြင့်ပေါ်လေးကြသွားလေတော့တယ်နေမောင်ချင်းလေးကိုမြင်တဲ့အခါစောမြနန္နာမှာမျက်စိမျက်နှာပြက်နေတယ်။မျက်ဝန်းမှာရိဝိုင်းလာတဲ့မျက်ရည်တွေကိုမတိမတာတုပ်ပြလိုက်လေတော့တယ်။မောင်သူရကတော့သူ့အတွက်ပြိုင်ဘက်တစ်ယောက်ယောသွားပြီဖြစ်တဲ့အတွက်စိတ်ထဲမှာအားကြကြေးကျဉ်းနေနေလေပြီတော့တယ်။နေမောင်လဲကျသွားပြီးတဲ့အခါနန်းဒီဝီယာသူ့ရဲ့အစေပါတွေကိုပြုလုပ်ရမယ့်အစီအစဉ်တွေကိုပြော့ပြလိုက်ရာအတန်ကြာတဲ့အခါမှာတော့အစေပါတွေနဲ့ရဲမတ်တွေကနေမောင်ရဲ့အလောင်းကိုအပြင်ကိုတည်ယူသွားကြလေတော့တယ်။အဲဒီနေရာတစ်ဝိုက်မှာလူသူအရောက်ပေါက်နေတဲ့ကြောက်တောင်နှလုံးသားမှာရှိတဲ့နေရာပဲဖြစ်ပေးတယ်။ဟော်နန်ရှိတဲ့နေရာနဲ့မဝေးလာတော့လေအသွားလာအသုံးပြုမှုမရှိတဲ့အတွက်နေရာအနက်မှာတစ်ပင်ခြုံရည်တွေပိတ်ဖုံးနေတဲ့နေရာလေးဖြစ်တယ်။အဲဒီနေရာတော့တခြားနေရာမဟုတ်ဘူး။ဟော်နန်နဲ့တက်ဆိုင်တဲ့ဆော်ဝါးတွေ၎င်းတို့နဲ့တက်ဆိုင်တဲ့ဆွေတော်မျိုးတော်တွေကွယ်လွန်တဲ့အခါမှာမြုပ်နှံတကြိုတဲ့တင်းကြိုက်တစ်ခုလည်းရှိပေးတယ်။ဆော်ဘားနဲ့ဆော်ဘားမျိုးနွယ်တွေကွယ်လွန်သွားတဲ့အခါ၎င်းတို့နဲ့တက်ဆိုင်တဲ့ရွှေငွေလက်ဝတ်ယတနာတွေပါထဲ့သွဲမြုံနယ်လေးရှိတဲ့အတွက်အခုလိုလူသူအရောက်ပေါက်နေတဲ့တနည်းပြောရမယ်ဆိုရင်တော့မလာဝင်တဲ့နေရာမျိုးမှာတော်ဝင်တန်းဆိုင်ကိုလာရောက်ပြုတ်လုထားကြတာဖြစ်ပေတယ်။ဒီနေ့မှာတော့အဲ့ဒီတန်းဆိုင်ဟောင်းရှိတဲ့နေရာကိုတာမန်အဝယ်စားတွေဝစ်ဆင်ထားပြီးခမာအဝိုင်းကြီးတွေစောင်းထားတဲ့လူတစုကရောက်လာတယ်။သူတို့မှာလက်နက်လေးများပါဝင်တခြားအသုံးဆောင်တွေလည်းပါလာတယ်။အဲ့ဒီအဖွဲ့ကိုဦးဆောင်လာတဲ့သူမှာကျောင်းတကားခုထဲမှာစက္ကန့်ချနေတဲ့မဟာဝိညာဉ်ပြအဖွဲခေါင်းဆောင်ဦးဆိုင်လုံပဲဖြစ်ပေးတယ်။ဦးဆိုင်လုံနဲ့အတူပါလာတဲ့သူတွေကတော့စကောပါလာပွဲကြောင့်မှဆရာကြီးဦးဒိတ်ပါ၎င်းရဲ့လည်ရင်တပည့်ဖြစ်သူစိုင်းတီဟာတို့လည်းပါလာတယ်။ဆရာကြီးဦးဒိတ်ပါနဲ့ဦးဆိုင်လုံတို့မှာအဆက်အသွယ်ရှိတဲ့သူတွေဖြစ်ကြတယ်။မိုင်းလုံးစော်ပါစက္ကန့်တော့အတွက်ဟော်နန်းကိုပြန်လဲတိမ့်ပိုင်နိုင်မှုအတွက်နေရာဒေသခွဲပြီးကိုနီးကိုဟန်လှုပ်ရှားနေကြကြတာဖြစ်ပေးတယ်။နီမောင်ထံကိုမိဘောင်းပြန်ရောက်လာခြင်းမှာကြောင်တကားကူမှလွတ်တယ်လိုက်ခြင်းမဟုတ်ဘူးဦးဆိုင်လုံနဲ့ဦးဒိတ်ပါတို့အချင်းချင်းတိုင်ပင်ပြီးနီမောင်ခြံဝင်နဲ့ရောက်အောင်လို့စီမံပေးခဲ့ခြင်းသာဖြစ်ပေတယ်အမှန်တော့ပညာတော်ပြီးယုံကြည်စိတ်ချတဲ့နီမောင်ကိုဆရာကြီးဦးဒိတ်ပါပင်ဦးဆိုင်လုံအတွက်ရွေးချယ်ဆဲလွတ်ခဲ့ခြင်းသာဖြစ်ပေတယ်အခုတော့နီမောင်နဲ့ပတ်သက်ပြီးအရေးတော်ပုံပေါ်ပေါက်လာပြီးဖြစ်တဲ့အတွက်အားလုံးလူပြန်စုပြီးအတူတကွလာကြခြင်းသာဖြစ်ပေတယ်ဦးဒိတ်ပါတော့၎င်းပွဲချောင်းမှတိုက်ခိုက်ရေးကောင်းတဲ့ပွဲချောင်းသားတချို့ကိုတဘာတဲခေါ်လာခဲ့ခြင်းဖြစ်သလိုဦးဆိုင်လုံကလည်းကြောင်တကားကူထဲမှာနေကြတဲ့အဖွဲ့သားတွေကိုပါတဘာတဲခေါ်ဆောင်လာလေတယ်။ဆရာကြီးဦးဒိတ်ပါကတခြားပွဲချောင်းသားတွေပြင်သူအားကိုရတဲ့ဆိုင်းတီဟာကိုပါတဘာတဲခေါ်လာခဲ့တယ်။ဆိုင်းတီဟာလည်းနေမောင်နဲ့ပညာသင်ပန်းလည်းဖြစ်တယ်။သူတို့နဲ့အတူမိုင်းလုံးမှာရှိနေတဲ့ဦးဆိုင်ဖေလည်းလိုက်လာတယ်။နေမောင်ရဲ့အဖြစ်ဆိုးကိုကြားတဲ့အတွက်ဦးဆိုင်ဖေကနန်ချောင်းရွာရောက်အောင်သွားပြီးတရင်ပို့ပေးခြင်းကြောင့်တရားရတဲ့အခုကဲတို့လိုက်လာခြင်းသာဖြစ်ကြတယ်။ဦးဆိုင်ဖေနဲ့တခြားတယောက်လည်းပါလာသေးတယ်။နန်းတီဝီထွက်လာစဉ်ကလက်ဖြတ်ခံခဲ့ရတဲ့လက်ရတောင်ပဲဖြစ်ပေတယ်။သူ့ရဲ့နာမည်မှာကြော်ကောင်းနဲ့လက်ရတောင်ကြော်ကောင်းဟာလက်ဖြတ်ခံရပြီးခြင်းနေခဲ့စဉ်နီမောင်နဲ့ဦးဆိုင်ဖေကအင်ကိုခေါ်လာပြီးရင်တော့ပြတ်သွားတဲ့လက်ကိုမူလာတိုင်းပြန်ဆက်ကဆေးကုပေးခဲ့တဲ့အတွက်လက်အချိန်ဒီမှာအတော်ပင်ကောင်းမွန်နေလိမ့်ပြီ။လက်ရတောင်ကြော်ကောင်းကလည်းမပြတ်တော့ပဲနဲ့ဦးဆိုင်ထေထားပါပဲနေတော့တာသူဟာဟော်နန်အတွင်းမှာနှစ်ပေါင်းများစွာကြာအောင်နေလာခဲ့သူဖြစ်တဲ့အတွက်ဟော်နန်နဲ့ပတ်သက်တဲ့အကြောင်းတွေပြင်လျှို့ဝှက်ချက်တော်တော်များများပါတည်ထားတဲ့သူအခုလေတဲချိုင်းရှိတဲ့နေရာကိုလက်ရတောင်ကပဲဦးဆောင်လမ်းပြပြီးတော့ခေါ်လာခြင်းဖြစ်တယ်အဲဒီနေရာတစ်ဝိုက်မှာတစ်ပင်ခြုံနယ်တွေပိတ်ဆင်းနေတဲ့အတွက်မြေတီးနေရာမှာတဲချိုင်းကူပါဝါရှိတာတော့ရာဖူးတဲ့လက်ရတောင်တအုပ်သာတည်ပေးတယ်အချိန်ကနေဝင်ရီတယောက်ချင်းအဲ့ဒါကြောင့်ပဝင်းချက်မှာအမောင်ရိပ်တွေဖုံးလန်းစားပြုတ်နေပြီ။ဒါအပြင်နှင်းကလည်းထူထက်စွာကြာဆန်းလာပြီဖြစ်တဲ့အတွက်တနည်းအားနဲ့တနည်းအားတော့ကောင်းစွာမမြင်ရတော့ဘူး။ကြောက်တောင်နှလုံးသားကိုရောက်တော့လက်ရတောင်ကခြုံရွယ်ပိတ်ပေါင်းနေဖုံးနေတဲ့နေရာကိုခေါ်သွားတယ်။
ดีเท่านี้นับพม่ากูบ่าวสิเลยไอ้ลูกเปลี่ยนด้วยช่วงที่อยู่เพชรจีเรค่ะเจ้าต้องเดินในไปสู่ทะเลกูบ่าวก็จะย้ายเลยไอ้ลูกกูบ่าวมามาจากที่มีการต้องผิวทางแห่งเนี่ยเชียร์เลยอะไรเปลี่ยนเลยท่าเปลี่ยนลุยอากรีอะไรก็ต้องผิวเจ้าต้องจะอยู่เพชรจีเลยจ้าลีรอเลยกูบ่าวมาจะเป็นเจ้าเนี่ยสมญาณน่ะแต่เป็นปีอารอตุลาโง่ดีเต็นใจกูเรามาเทท่าไอ้ลูกเปลี่ยนเลยดีเต็นยังอ่ะสวารีกวนลงตัวเลยค่ะ ที่เต็นยังอ่ะสวารีกวนลงตัวเลยค่ะช่วงหลังนี้ทายนี่ยังไม่นี่มองอ่ะแต่แม่ลูกเดียวพี่ไปยังเนี่ยบ้านเจ้าตุลาโง่เดี๋ยวลูกกูมีเรื่องมาเล่าเทท่าเลยเจ้าเต็นพี่ว่าไม่สวยเนาะตัวแต่แม่ลูกอันนี้เนี่ยตัวเรามั่งหกด้านักข่าวสี่อันนี้เนี่ยตัวเราสโลฉันดูเว็บพี่ไปไหมเป็นยาวเลยซาเรนี่เนี่ยตอนเว้นเต็นใจมั้งยังไงกันล่ะพี่เลยแม่ลูกเทเน่สี่อาทิตย์อุดัยไปยังสักคำมาพี่นายจะชี้เลยด้วย จะเนี่ยตุลยาพามาทุเรศทุ่มมาเปลี่ยวจารวีเอรินาคือจุ้งงูเวลาจารีคือจุ้งงูเวลาจารีอาจจะตัวมีเด็กค่ะเชื่อสัตว์ตัวลุ่มยาวรวีเอรินียาที่เราพามาไม่ถูกยาวอาจจะปลาลายมีนาคือก็มีทองลายดอมาอันยังยาลายอากูเสนเลยการที่ดูสิเดอป้าว่าจะพยายามจะเนี่ยไปทาราไอ้ลูกเลี้ยงดาวงาเปลี่ยวเรื่อยจิไลเดคามาโรลีดาวจะพยายามจะเนี่ยไปทาราป้าว่ากูจุ้งลูเอริจะพยายามจะกูเพจายาเบียนี้ เจ้าพี่จะเป็นมารอเอากูเสนเจ้าลีกาจะดูดุยาพี่เนี่ยอาจารย์เจ้าพี่จะเอากูเสนจารีเชื่อสมาเสนตัวเรื่องยาดังอ่ะและเทมามีได้ได้เงาไก่สังตัวลีเดเจ้าลีกาสังอาจจะมีเสมีเดค่ะแค่มาจะคุกยาวตัวเรื่อยเอริกแค่ไหนมารอพามาไม่เชื่อเชื่อมาอุสังตัวนี้เรื่องยาดังอ่ะมีได้เงาการบีจะนิยามาชี้เหตุเจ้ามาจะคุกสวยชาลัยไปรอเจ้าลูกาจะกับเป็นมารีได้เสนีเดแค่ไหนมา เจ้าลูกาวีตัวเรตจุยจุยอาจารย์มาสวยเนาะอาจารย์เป็นเจ้าหลังสวาปทลาลีเลยเจ้าลูกาจีเป็นวารีคามาโรลูดิอาตัวตายอย่างน่าชื่นเลยหลังงานคุกโกตุยารีดีแล้วอาตัวเองสวาปรีเต็นใจงูยาวไปเลยไอ้ลูกพี่เราเชียร์ในวันตัวเรอาลงงานรถเลี้ยงดาวนักการเมืองที่เอาไปที่เอาแดนซี่ไปรอไล่จารีปีเดียวไปจะเชียร์อ่ะปอนเอามาว่าลูดิอาตัวตายอย่างชื่นเลย เอริลันเจลิมาตัวนี้เลยเช่นเดียวแต่ช่วงเย็นลี่ยานี่เดียร์เราแกงก้าวเหนือสวามีน้าสาวเนาะลู่ตัวแล้วสองตัวปีเอกามาโรแค่เจ้าเจ้าคุกโกยาวชีตัวจารีโรเลยเอริแค่เจ้าจวยมาโรเจ้าตาเนี่ยเทรนทูทาร์เจ้าตาลาจิริชินีจารีเดย์เจ้าตาลาจิริอาปีนี้มาเจ้าเซนีปมาตัวละก้าเอาพม่าเจ้าเซนีปมาตัวละก้าสี่ยี่เดนฮาจารีร่างนี่มองแล้วงูที่เจ้าตาลาจิริเดมาเทท่าเก็บผมเอง เบทให้มาชิเมลุทันเลยเจ้าตลาดจีริมาสังอาลงแข่งชิลีเดอุดัยปากะมีแรงงูอัตมพิวปีเจ้าตลาดริโกตะลงเจริญแหลนจีเดแต่ช่วยเจ้าตลาดจีริมาในบริษัทจามีส่วนอัตมพิวเอทายด้วยพอลุยาดูเนจีแต่ยังมากะปูจีมีเนตัวนี้ด้าแค่จะนิยามาชิเดเจ้าตลาดจีตะลงงาโรแต่ช้าเจ้าตลาดริเนมาดูพอลุยเป็นกูมีเนมีชีเวเนชันนี้ด้าอุดัยปากะนั่งมาปาลาเรตุริโอเอริเจ้าตลาดอภงอภพยามพิวเรด้วยไว้ปีรอกพุ่งใจยา อาจารย์จารอภงอภวนวารีโรรีจุ๋ยมารอปูวูเนนุยชินีตีเดนิมังลังงูจุยฮารีอาลงอ่ะไว้โมจิชุจารีเดแต่สาวนี่เดนิมังลังงูเนี่ยเนาะเซมก้าพิมีเดกูว่ามารอเจ้าสีทำยังเนี่ยตัวกายเนจ้าถ้ากูจะไปทารีเดแต่ชารอพามันจุยยาบีแล้วก็โนรีมานิมังลังงูจินีจ้าเซตัวพูนฮารีกูบ่าวานีลูดชูเวนารี จ้าเป็นเส้นเสด็จจะโชว์เลยปลาลายตัวมันเล่นได้ด้วยเลยปลาลายเลยงั้นเจ้าสิเนี่ยงั้นเจ้าจะเรื่องสุราทามิวโบเทียงนี่ยังตุเรียสักแค่หน่อยเป็ดจอดารีเบ้ตัวเรามาตั้งมาเรื่อยไปเลยที่ใจเหมือนใจตัวไหนมุมเลวเลยที่เราเปลือยเลยอุยดอตัวยาวจอดที่อาศัยมาโบไอ้ลูกพี่เชื่อมาเหมือนตัวเรื่อยตุเรียนได้ไล่เหมือนตัวใจ เจ้ามองจากเนี่ยพยายามเรียกเจ้าลูกาชิอาโกยาตัวจารีโรรีเจ้าลูกาเชื่อมาโรลู่ตัวแลนเจลีริตาชินีร่างเอริแลนเนี่ยมาประตูมาไม่เชื่อเอริค่ะอุคอนสังอาอัตยุลาเรมีแรงเจริโกมิโชแลนเจลีจวงอบยาตัวไลเจมีแรงเจริกามิสเวบีอัตยุงอยาตัวเรเอริเทนีมาอุคอนสังอาเจ้าลูกาจะกบยันไปไลเจเจ้าลูกาจะไปตัวนี้ลิมิอาเรดว่ามีแรงงานยิ่งตัวลีโรรีมีแรงตัวนี้ มีกูลงจีเวทาลาบีอาแค่เนี่ยกูเห็นตัวลีโรเลยเอริเทนิโร่เต้นใจกูเรียกยังนี่เรียกตัวเรียกมันตีจ้าเดียว
Ni mao lao te ta re chao ta la chi go phuen bi raw u dei ba ga a lao go se se chi de. A o sia be, tu ma te te u, a sai mi de da so de. Tu ko re ma a sai ga pye ni bi. Da chao a ta ma te be ne tadi me yong mai ni da. A ri saka cha a na ma shi ni de tu re ma wan da twa ja de. A ri kai ma be, lu twa de san chan ne ma mi go long ni ya ta phie phie ne ten chai ku re go win yaung la bi. Mi go ngwe ma ba de yan na de myo go tadi pyu mi lai de u dei ba ga Tanah luar itu teri pelai je. Jangan tanam mikro ngui mahabu. Asing ngui ribare. Shumi dah ne atas teri me. Nak kau ne pesa pagu. Awat ne pesi thaja. Ayo pior edra tanah turia. Balare awat sari ne si thalai je. Asing ngui ribulai langa piantra lom piado. Tetap terus ya bau sedih dala. Di kure ma atas shu limia rau. Nenek jah ne teri thalai me. Ayo pior edra langa down jo kau ngah. จะนี่อาโก้เลี้ยงทูบยาลีเดย์เอรินี่เอาตัวจีเดค่ะเจ้าตลาดจีตลาดชินีไปรอดจะช้าพามาเราไม่ตัวยาบีเจ้าตลาดพงศ์เอาเพื่อนมาเอาพักกูเซนตัวเรื่องการจะโชว์กูตัวยาเร่อะไรจ้าตรีเมนี่เดนิมังกูบ้าจะมาเรื่อยอยู่ไปเอรินี่เป้ากันเองเอาโก้เซนจารีเอาโก้ยาวเจค่ะกูดูกูดึงกูยาวตัวเร่เอรินี่กูอัดเรื่องมาเซนตัวจารีอะน้องสาวน้องอ่ะเปลี่ยนพักกูเปลี่ยนยาวตัวจารีรอเร่เอรินี่ฮะมูลาเวงเกเรอเป้าวันเนอเนงเอโรวิลลี่เดย์
ตอนนี้อาเนตันนี่อารมณ์ยังไงไหมอาจารย์อุดัยบ้ากาวสาวเนี่ยพูดมาตอนนี้ไม่อยากตีเรียนนิมังกูบ้างแต่สามปีเอรีนี่อาการนี่เป็นอ๋อเลี้ยมยันทัดตัวใจอย่างไรรู้เลยเฮียวเวสว่าสักแค่ชาติอะไรแค่ทุกจังมาพี่เต๋อเสียใจอุดัยบ้าเยกูตาเป็นมือจ้านิมังมาตอนนี้ยังนี่เลยบีแต่แกรู้ตัวเยกูเรกูเสียยังตัวเปล่ามาลูกกูเดาเข้ามาเป็นแกมาจะพี่เป็นเนี่ยสว่าตัดที่เปียดตัวแกจะน่าพี่เป็นเลยเมียลูกกูกังกาวเนี่ยตัวเว เมื่อกูเรกูชัดเจนตีสินายเนี่ยสิยังตัวเขียวตีจ้าเลยทำไมเอริเซก้าอาศัยมันพี่เว่ป้าจะเอาพี่ไปตัวเดลสุราโรงานเล่มที่เราไอ้ลูกอุดัยบ้ากับพี่โยป้าเว่พี่อาลงอารอนิมาวดิอัลเตอร์เรนี่อันนี้เป็นเลยลมยาวลายด้วยจีเน่ในจังลีโรเร่นิมาวมาทริปยังลาบีพี่ตัวเลยอาศัยส่วนอาจจะโชว์จ้าจะกูเล่าข้ออะไรน้อยอยู่ทันทีละก้าวสัวมาท่านายตีเร่ด้วยนานียาตีเร่ ตัวไอ้ยาบอมาเลี้ยงนี่มาเช็คพี่แกเรื่องจังยาริโกเปลี่ยนเลยจุ้ยจ้อนี่ไม่ได้ไอ้ลูกจุ้ยมีนี่เด็กค่ะสมยานันอาบอมาเอเคไม่เจนายอัมเชมีเลยโชยเลยชอบมาลาบัดละสิทธายงยันเนี่ยไม่มีอยู่ที่อาเป้ตัวลูกก็ไปตาหันสามปีเอาเตรียมเนี่ยปุ๊กเลยจันนี่รบยันด้วยจังมาพอสิทธิ์มาจะนอนในชุนีแล้วเอรีน่าหน้าที่วิจังก็จุ้ยมีเพียงเนี่ยตัวไหนงานเนี่ยยันดูรีเว แต่สามพ่อมาเจ้าตัวง่ายเจ้าหนูตีปีเอาตะเคียนฉันดูเช่นเช่นอุเรตัวอันนี้รันรอพ่อมาเสมอจะวิเมื่อใส่ตาปีมางาพ่อเจ้าอัตมาตีดีกันเลยฉันสวดตานี้ก็จะรู้คนละปีรอพลาดเราเนี่ยมาใส่ยี่กูจะไว้สีตะเคียนจะเนี่ยเดียวกันตีกันไปตัวจารมาพ่อเจ้ามาตีเป็นเนี่ยจะเนี่ยแกติวรออภิชาลุไม่อยากเก็บไปตัวต่อตีตัวร้านในสายน้ออัตชันกวยยานในที่อารอ อ่ะคุยยี่รีกูทำไมโจซาไปกวนยานในดีเลยเอริเดอร์ใส่เทมาจีเน่ในดีเอริเอชัยมาตัวชี้เรียนยาวสายตีหายาวนาเร่สายตีหามาตัวเนี่ยตัดดูยาดูพี่ปีเปย์เจ้ามาพี่ยาเต็มแบบเช่นเดียร์สายตีหามาพี่ยาโตตัวเดียวพี่เจ้าอ่ะคุณลุงยามอยู่มาพี่ยาดูยาดีอารอวันตาเสียพี่นี่เฮ้สายตีหาไม่เล่นปัญหาตลาดกว่าเฮ้ยเสียให้คุณลุงอะไรล่ะเมื่อปัญหาเราปุ๊กเอาหน้าปุ๊กว่า เมื่อเรียนจ้าเราเงาเงาโตเลี้ยวเสียบุตรมีดีกว่าคุณลุงเชนีมีเนี่ยเปลี่ยนตัวมาเป็นเสียอารมณ์เลยงาเล็กคุณลุงมีเนี่ยเปลี่ยนตัวเราหวังทำอะไรกว่างาลุงเนี่ยเลือดตัวเปลี่ยนเลือดเสียเลือดตัวมีอาเจี๊ยดีเลยเมื่อเด็กเก่าตาโจซาทับไปรอตั้งยังเจ้าไอ้ลูกสายตีหากับพี่เราเปลี่ยนทัดตัวเลยเนี่ยยาวไว้เชงเงาเจ้าค่ะเสียเจ้าอุดัยปากค่ะเสียทุกคนลาใจเดียวเจ้าตัวยี่เนี่ยพอสวดทาร์เรศเสียเพียดด้วยเสียตาไปมาจากเกี่
ตัวเองนับเป็นมาเยี่ยนเดียร์ลูกเดียกูจุยอะไรถ้าเกิดเราอันนี้อยากเวซาร์เวทาร์เอ็มยูตมีจูนี่มาเชนี่อะไรนับเป็นมาอย่างนี้เดียร์อันยูตมีกูจีนี่ยังมาเลวไปบ้ามาไม่ได้ไหนเชนี่ตัวเนี่ยเลิกกันมาหรอตัวกายนี่จะถ้าเกิดชินีได้ไม่เป็นไรไอ้ลูกไม่ไล่เด็กเขาอุกังบอกมาเจนทาร์เอ็มมากูเพจอะไรเจ้ไอ้รู้มั้ยเนี่ยน่ากูมีอะไร
ฮะนั่นเดี๋ยววิเข้าไปเลยเสียใจหนิวลาจีราบ้าบ้าเลยเสียใจตลอดมาตีรามยาร้องอ้อนี่อะไรจำมาไม่เอาเสียใจตลอดมาไม่ตีเองแต่ชาเนี่ยตั้งผู้เจ้าสิบยานาลาจีร์คารมยาร้องเนาะไอ้ลูกพี่นับไปมาถ้ากูอยู่ไปเสียดมีอาเองกูสู้จีเนียมาถ้าไรจีเอริเทนี่เทนั่นเดี๋ยววิยามาเล่าเดียวตัวมาเล่าเทมาเลยแล้วสวยรอนั่นตัวสมัยถ้ากูชินีรา นั่นที่วิบามาเล่าจ้ะนี่มองงาจานวารีตัวมาเราหนีมาหัวใจเนี่ยเปลี่ยนเลยดิโก้ตาโก้แกจะไปแก่ตัวเปลี่ยนตาฉันรู้ละแต่เราส่วนเลยฉันละที่อาจารย์เนี่ยตัดขาดตับไหลป่ะไม่อยากเล่าที่เป็นเนี่ยที่สกังเปลี่ยนเลยเสียใจแทนเลยควักควักที่อาเบแต่อยากกูใจดอตีเลยน้าที่อยากกูใจดอมาตีละทุกสานเนี่ยเราไม่เชื่อมิวละอะไรเปลี่ยนจังเลยเปลี่ยนเพื่อตัวเลยสุรอฉันตาโก้ทำไมแกไปไหนจ้าเลยฉันต้องไม่เสียใจเลยมาเสียใจที่ไปไหนลูกอะไรมาตีร
ก็จ้าวตลอดเลยจ้าเลยอแม่พี่ว่าแม่สวยเนาะเชื่อเลยยี่เชนพี่ว่าอะไรลูกเดียวก็มาตัดฉันเลยแต่ฉันน่ะก็ไม่ไปเลยจ้าเชื่อเราเลยจะมาเอาตะโพลาเรดูจะมาอย่างยันตุเดียวสุดละจะมาตีเลยฉันดูเองพี่ไปไหมยี่เชนชื่ออะไรยันตุเดียวก็รอมาตัดฉันเลยแกจะไปเลยจ้าจะเลิกแกจะไปเลยจ้าไม่จ้าอันนี้ไม่จีบอยู่ละไม่จ้าอันนี้พี่ละมาไม่สวยอยู่ละไม่สวยมาอูเชื่อจะมาเราเนี่ยมาปูบ้านไหนไปไหม ก็แต่ก็แก่ๆดูรอเป็นนี่เนี่ยมาอันนี้เป็นนายมึงลงยงใจทันเลยไม่ห่างอาเชนท่าจะทำมาปูบิดอบเปียตาเรียมยุติมีเดียเพอะคุณเลิกเชนี่มิวมาไม่แน่ยันแบบเชนี่ละแต่แกไม่เสียมกามูจะมาเล่นเชนหรือว่าไปเชนเนี่ยจะมาเนี่ยตาเล็ดเวลาไม่สวยเชนเปลี่ยนยาไปที่ตาที่คุณลงก็ตีไปไหนเนี่ยจะน้องไอ้ลูกปูหลังในกิ๊กสามอยู่หรือเสียมวันสาวพี่ว่าไม่สวยเนาะอีจันจันพวกมิวเนี่ยเป็นนี่จันเนี่ย เช่นเดียวกันพวกมิวเนี่ยจะต้องเลี้ยงภาษาลูกสุดท้ายไปเก็บมาเลยจ้าเช่นเราเต้นใจกูเลยมาเอ็นเดียเนี่ยด้วยกันดีเลยมั้งล่ะปลุกนี่เนี่ยเริ่มยาวแล้วเลยแต่มาที่ว่าเนี่ยจุ๊ยเกิดเป็นมือจังเลยเริ่มยาวแล้วเอ้ยเราเปลี่ยนอะไรเด็กค่ะทำไมไม่รู้เบเน่เนี่ยมาเปลี่ยนเลยตัวลีโร่เลยถึงมาหาการสื่อทางเนี่ยเนี่ยด้วยกูวิ่งเอาเปลี่ยนตัวเรามากูบ้างวันเนี่ยพี่จังกูตีอะไรนี่มันเลยจะรอเนี่ยไม่เปลี่ยนเราไปถึง
ตัวเราอ่อนอ่อนเสียเลยเอริจะมันกันให้ตัวเจ้านั่นเลยตัวนี้เนี่ยคือแกตัวอัตชิงวิญญาณในเจ้าหน้าพี่เจ้าหน้าตัวนี้มันเป็นเสียใจอุทัยบาลในตัวเด็กอ่ะเอริจะเอาเนี่ยกูเปลี่ยนไปรอบเปลี่ยนไปเลยเสียยาหรอกคนทำยังไม่ว่าเนี่ยมาเลยนั่นน่ะน่าท้องนี่ละปีรอมาตัวแรกแต่ไม่มีตัวมีเดียวทำหอบูชอบยาวหน้าขวาเปลี่ยนยาวอัตต้องชัดเด็ดสุราเจ้ายังเสียมีรำมาหอบูจับเพี้ย ตัวพี่ตัวเรศเสียเดียวเสียพี่เสียเทปเลยเดสุราอเมริกาเสียอีเมื่อคืนที่อัตชันเนติดาวเจนอตัวพี่รำมาลูเวพี่มาบอกทำอยู่อัตมาเสียมีเรื่องมาเล่าผู้ปลุกมีเลเซียอีอัตชันอาเปียสุราอเมริกาชีเดตนาลูตัวละกาเช็คเห็นเนตาลูตัวละกาเจสุสิเกบุลูตัวละกาจามาโมโหมาพี่มาไทยเดตุมีพี่ลูตัวละกาบอกว่าดีชัดเดียร์จันนี่เนี่ยนี่เนาะฉันตัวเป็นพี่เป็นแม่อัตชันอาเป็นปีจาริกว่า เอริสกังจารอนิมังเซเทมาอดีตเจ้าเมืองลาเรนั่นดีวีดว่าตัวหาตนาเสียลูเดียมเฮาตโลเจสูเลมิชิเกบีมิมิฮาตูมาจ้ะมาเปียมาไทยเดลูเตอุเลมเฮาผู้อารุสอยน่ะตะคุตาจานอเรเช็คเห็นเนตานีเรดว่าอัตชนะกวนไปไล่ชนะเพียบไปเลยเอริชักุรอลำบากมูตัวตัวก็ตามเอียนตัวเดียวก็เช็คเห็นเนตามิโลอัตชนะกวนไปไล่จารอเฮาไม่เทมุบยาตะเกรอ ตัวเนี่ยงานเนี่ยชัดตัวนี่มาไม่เข้าใจเอ้ยหนูจุ้ยมีเดเอริกาเสียใจอุทิศปากกับพี่โยไม่ใช่เทมาพาริจุ้ยนี่สุรางาตีเดไม่อยากตัวทบมาจ้าวิเม่ตัวไม่ยอมยืนยันเจ้าเนี่ยแต่ทบจ้าเนี่ยมีเล็บเช็ดเช็ดมาบ่อเอ็มยูตมีเดียอัดด้วยใส่ทบเตะเตะซาซาตีบัวรำมาเลยเราชาวจ้าที่เอาเนี่ยแค่เคเรตยันยาตัวเองแตงกวาปังยำยำสาวเตยูจำยำไหนมีเม่เอ็มยูตมีเดียอัดด้วยใส่ทบอุรอเตะเตะซาซาตีอ่างโจซาบัวรำมาเลยเราหี จะไปเมื่อไปโลเชนี่ไปยาวๆพาไปเพียบๆตัวเราไม่ได้ด้วยยันตัวไปเจสุเชนเดียวเพื่อตัวไปสุดอะไรเราไม่ได้เนี่ยละแค่ไรเมื่อไอ้ลูกพี่ไปเนี่ยมาถ้าตัวลีโรดีนิมังเซเทมาร์โรเซียเจพี่ตัวเรสการ์เรมาแชมเป้เจสุเชนสุดตัวสกาวตาเฮียยุนิมิลีโรรัง
Now that Sangaya can Zare Kamaro, Honan Pianley, Tay Bayadra, Taipwe Risa Dentali Rory. Eddie Taipweuro, Udebane Usailo Nuame Usane. Udeba Gonsone Puema, Tantina Dajane Puetanari Bawene. Usailo Gonsone Puya Namaro. Maha Winnie Pio Puetari Bawene. Dabi, Taikai Nine, Nantan Yada Tule Balare. Milo Mani de Usain Piale, Lagonia Puetaria Susi Taridra, Ludorom Yam Yala Zare. ၎င်းတို့ဟာလျှို့ဝှက်တင်းစီထားတဲ့လက်နက်တွေပါတပါးတဲ့ယူဆောင်လာတာဆူဆူပေါင်းလူတရာကျော်ခန့်အင်အားရှိပြီးတယ်အဲ့ဒီအချိန်မှာနီမောင်နဲ့ဆိုင်းတီအားတို့လိုတိုင်းပြည်ညာကျွမ်းကျင်တဲ့တွေလည်းထောက်ဝံခံပါကြတယ်၎င်းတို့တစ်ဖွဲ့လုံးကတော့မဟာဝိညာဉ်ပြုတ်ဖွဲ့လို့အမည်ပေးထားတယ်နန်းတီဝီတို့ဖွဲ့ကိုတော်လန်တဲ့အခါ၎င်းတို့မနေ့တက်တဲ့မြို့သူမြို့သားတွေလည်းပါဝင်တယ်ပထမတော့ဦး
ပြောင်းမှာတိုင်းသမားတွေပါဝင်နေတဲ့အတွက်ဘယ်လိုမှမတန်နိုင်ကြတော့ဘူး။ဥခုံဆန်ကိုဆရာကြီးဒိဗာကိုယ်တိုင်တုတ်တင်လိုက်လေတော့တယ်။ဆိုင်းတီဟာကိုင်းနေသားမှာကိုတင်ဆိုင်တာဖြစ်တယ်။အဲဒီသားမှာဆိုရင်တော့ဟော်နန်စော်ပါဆက်ခမ်းတော့ရဲ့လက်တုံးတော်သားဖြစ်ပြီးသူမရှိတဲ့အခါဦးဆိုင်လုံကတင်းစီထားခဲ့တဲ့သားသားဖြစ်ပေတယ်။အခုတိုက်ပွဲစနေတဲ့အခါဦးဆိုင်လုံကဆိုင်းတီဟာလက်
นั่นดีวิมานั่นตัวสมัยก็การทารีเดนี่ประตูเลยงาเนนุลัชชาช่างตีกี่อะไรไม่รู้สอบว่าสักคำหน่อยตารอสายตีฮะเบงาพากันเรื่องนี้ตากูงาเปลี่ยนวิมานเอ้ยเราเปลี่ยนไปแล้ววันยาวใจใครเลยเราเลยนั่นดีวิยาเลสว่าอาชีพเดียบเปลี่ยนเลยใจใครต่อเลยตั้งแต่ยาเสด็จจริงยังไม่ดูเลยด้วยเช่นนี้ไงด้วยมาดาราชาลูดิชาพี่ตัวเลยเราเลยสายตียาละเทมา ด่าเนี่ยป่วยเต็งยังเป็นไรด่าเนี่ยน้าลูดิอาเยาว์ลาเร่เนี่ยสายตีฮะตัวมันตันเหี่ยวฮึไปลุเลยงาพ่อมาเยี่ยมมาเยสักแค่เดือนดูโมงาเล่นเนี่ยตับยาสิดีคุยยี่ลีรอไปบ่าปัตมารอสายตีฮะจุ้ยวิตัวเร่แต่จารมาสายตีฮะก็เสียชอลายเหี้ยชีวิตเองเกาหลีเลยแต่ชาลูสวยน้องงาดีคุยยี่หัวไปอยู่ไม่รอไปบ่าเม่เม่ตบว่าจารุสิยังไรบ่า ไอ้หลวงพี่เรดเวนี่มั้งอ่ะนั่นที่วิ่งกับพี่เองก็ขอโทษตัวลีโร่เลยน้าสาวมารอูเทียบานเนี่ยอุซานหลงเราเก่าสาวเนี่ยเผยตาเรียหอนั่นก็คือหลงเราเต็มไปเลยเดียวดูมิวตาเรียตัวเราลูชีเดมันลุ้นสอบว่าสักคำหน่อยตาเราก็หอนั่นก็เปลี่ยนเลยอาชีเดตัววันตาเจเนนี่จารีฉันพี่เนี่ยมีปัญหาที่ตากูซีเมนโอโชเดการเนสแตมเบตอันนี้เนี่ยเราไม่ได้สอบว่าป่วยตลาดที่เชื่อตัวเราด้วยยิ้มจีลาบีมิวดูมิวตาเนี่ยดูเนี่ยตาเรียเนี่ยเซ
ไม่ได้ยินเสียงเด็กเขียนเพี้ยนเนี่ยเตรียมยาวจ่าเลยเมื่อดูเมื่อตาเนี่ยตัวเนี่ยตาเรียนเจเนวันยาวจ่าเลยสายตีฮากาเจียรอบเชี่ยสามยานานาโกเป็นยุ่ยเชไปจ่าเลยเอริกิสาวรอสายตีฮากาชัดชะลำแค่ไหนสามยานานาไม่จีเลยไม่แน่งานเนี่ยคุมาดูบูชาละไม่อะไรชัดชะลำเอาเนี่ยตามมันเข้าเดียว งานเลยคุมาดูยาเราไม่จ้างเงาบ้ามาตีอาเดียวสามยานันดาเราพามาเปลี่ยนเปลี่ยนเนี่ยกางเงาทะเลเลยวิโรรู้สิเซนสามยาไปลุลัทธารามิวงามลุจมูเช็คเห็นเนตามุมชีเวเนลัทธาไม่สวยเลยเซนยิ่งยงมุพิจารุเอปีบ้ามาเปลี่ยนเสียยามมาบูจีรองงาอโกดิอาลุเบตบอทาเปปุ่มเลนเลี้ยเปลี่ยนเปล่าไม่มาอีเวทายตุสิดละสามยานันนากางขาบยายเน่ไม่ใช่บ่าว ไอ้โลลีแต่ตัวนี้เปลี่ยนเปลี่ยนเลยเด้สายตีฮาร์ร์สามย่านนันอาหมูยามาชีบีก็มีเลยที่เกี่ยวกับเช่นนี้เราไม่สิ้นเช่นเดียวเมื่อเลยเอเซซีร์สินทางบ่ไอ้โลเปลี่ยนด้วยสามย่านนันอะไรทัดตัวลีโรเร่นับไปเอเซซีร์ชีเดคามาร์ร์เซียจีอุติปากาทวีตโชโกคอปีสกอปากาป่วยจังอบยันตัวลีโรเร่ทวีตโชโร่สายตีฮาร์ร์ก็เกิดสังสรรค์เปลี่ยนด้วยทักเกอร์ สายตีฮาร์ร์ตัวก็เป็นยาเต็มใจไปในเรื่องเสียจิ๋วตัวนี้ตัวนี้เสียใจดีเลยเสียจิ๋วตัวทุกท่านนั่นเป็นจังหวะแต่ยังเสียใจเลยด้วยเปลี่ยนตัวเจ้าหน้าที่ไปเลยเจ้าหน้าที่กูเรียนมาในใจเรื่องเงียบเพียวพยายามแต่ช่วงนี้แกจะไปแต่ช่วงอยากกูเปลี่ยนใจเลยอุตส่าห์ลงในอุตส่าห์ไปโรงเรียนก็รอสายตีฮาร์ร์กูยิ่งสังสรรค์ไปวัวด้วยห้องในมาเป็นในใจเลย
Jadi malo ni mangsi aku somnya nana yang lari. Ni mangaro somnya nana bawa acen luar ni deh. Membalas lalu dale. Di ni aku mela meni aku mahu pulai. Aku cuma bawa acen luar ni aku lapir rosyen jarawa. Jadi rosy cuma aku jenlo tersamai itu mahu pul. Aku nak pada biro pihja kiri pihja dui mandamnya. Tular lalu kira ni cibe. Somnya nana ka pihja demnya acan yang reko biar biro biar biar lalu lori. พี่ปีเกเรกิสาเรเลชิบาซิโร่งาเลดีเจ้าเหนียวพามาไม่ด้วยเจ้าหนูบ้าจังเลยสุรามาจ้าเกี่ยวเอาพี่น้องมาไม่รู้เอริจะการจ้าเรียกสามย่านนาบ้าเบียนบอกกูยังยืนรีสีจ้าลายด้วยป้าวานเอตูตองนี่เด้นี่มังอารอสามย่านนาอยากพิมพ์มือกูน้ำเลยนายเอาพี่มีเด้เมียมาจ้าเกี่ยวเนี่ยเสียงตะเคียนบ่าวยาวดอมมาไม่หูละจะรอพิมพ์มือมีเนี่ยมันเตี้ยวเบาตัวจ้าจะช้าตัวเรียนหน่อยแต่มีเทจานี่เลยเมียจะมาบ้ามาจ้าเรียกยิ้มจีบ่าวแต่คือเอต
mari. Aku piye cuma awak cari kotor apa? Cuma lagi biasa. Emri sekarang cari kah ni mama mialong biudah lirori. Somnya nana biar sekarang tu mialong macam cari sekarang yo. Anjang somnya nana aku saji ni dah. Somnya nana le mieyi shui ni dia mialong ni ni biasa ni ni. Ni mau tak mah apa sekarang tak kongo somnya ni yang sili deh. Mian di sekarang belum tiba mialong biar ni ale. Aku cek mialong di sekarang ni biar tenau. Cuma kau bakat nari mialong jamu. Lelai ejane bawa mialong ni jane. ก็ประกาศนารีชีวิตเมื่อปูเหล่านั้นนิยามอยู่ในมันนี่เจ้ามูมาเปียวอะไรจ้ะก็เปียจะมาขอตัวไปบ้างปลุกบอกว่ามีอะไรเพียบๆนี่บ้างไหมเจ้าเช่นนี้มีส่วนหนึ่งขอตัวลุยยาบารีก็เช่นนี้มารู้ว่าเพียบเดียวลูจีรีสิ่งที่ทำให้เกิดสาสุรพิลุมียาวนับไปสายที่อันนี้งานนี้เป็นยาเต็มไปด้วยตัวประมาณเต็มสามเมื่อเรื่องมีเป็นเรื่องมาเรื่องมาไม่ครบไอ้ลูกเปียวนายสมยานนามาเมื่อเรื่องจะเกิดเมื่อตอนที่ละ ยันน่ากูเล่าว่าเนี่ยเอาไปร้องงูจุ้ยนี่เลยหรอเร่คือสมยานน่ะนับเชก้ามีเนี่ยเนี่ยปาร์ตคูมาเล่าไปงูยุ้ยเจสองพี่ไปงูมาชิวาเมเน่เลสเซนปีไลอาร์มิวเรปเชนี่เร่เอรีน่ามารอพามาทำเดียวรอเวเน่ยัยสันเนี่ยพี่ลีเร่นาวที่มารอนิมังอ่ะสายที่ฮันเนี่ยจุ้ยไปร้องพี่ยังคุยดาวเนี่ยค่ะสายที่ฮันก็เอาตัวเร่ไม่ยังงานเนี่ยมีนิมังเหรอพูล่ะไม่ใช่ร้องเสียอยู่งานเวกุญปีอามาบ่ งานรุ่นนี้เอาปีนี้เต็งเลยสกอปาลาป่วยเจ้าที่จะพูดวิจารณ์เราเปียมังงานรุ่นเดิมเราเปียมังอารุตังเวมหัวพูล่ะนับไปงานยังมีบารีเลชีดีเลยงานเปียมียาสีอีกว่าเมื่อเปียเมื่อสุรงานจอลิวอายุไม่ตัวเลยกว่าจะเป็นเมื่อเปียร์มันเนี่ยตัวมันได้เจ้าหนูที่เจ้างานกูจะมีอยู่ตัวบ่าที่เจ้ามีในตัวงานที่ยานีบ้าตั้งยังเจ้ากามาบีงานกูเนี่ยมากกว่าสองท่ามาเมื่อมาอาจารย์กิสาดคู่ตาโปเกย์ เอารีน่าเปียญาเต็มเนียป่วยแพ้เนาสลายใจอุซายลงเนื้ออุกงสันโอปังเวไม่สวยอารมณ์เนาสลายใจตัวเปียงานนี้รออุซายลงอ่ะช่วยเวียนนาเทท่าเรอเอตลงเนี้ยเนียงเกาดซีโอวาเทไปลายใจไม่รู้ว่านามาทลารออารมณ์อับเปียนทลาบินเนาสลายใจเอรีเทมารอสมยานนาโกมจุยาบีนิมังเซเทมารอตัวมหาเนียยืนเนตเนียมาชินเลยไม่รู้เทมีเดแต่ในใจ เมื่อเปียวช่วยนายมาสิลูกสุดทางเกบารีสมยานนายเอ๋ไอ้ลูกยิ่งยุบีเมื่อโง่สายไปรอทลาเกลีเดย์ไม่รู้มีวันไหนที่ว่าตอนแรกจะนิยายเจ้าแล้วมาพอมาลูกเดียวยันนิรักก็อวยยันในเรื่องมีอะไรเมื่อพอมาจีเรค่ะฉันนี่เดียวตัวแต่มาเวสานิเวสันฮับีเพราะว่าเธอก็อุกามุมาเจนฮารีมีตัวมีเดียวสุดาตุยเดียวเอรินิยายเจ้าเมื่อโง่สตาร์ไปรอยาลายเดย์เอรินาเมื่อวันนี้สลายเดย์ตัวน้าอยากจะมาอายุตมีย่า อุกังปอมาปวางกูเพชรอะไรดีนั่นเดียวิบินพี่เดนิมังอ่ะอันนี้กินเนี่ยมะฮูลาลูมีอะไรเดค่ะตัวมากะเขาเนี่ยพี่เดอัตตะกูเกจันเบเกเรตัวเจสุตมาเรนั่นเดียววิ่งอะไรจะโน้ตะกูเกจันเบเกเรมะฮูลาจะรู้เอ๋ปอป้าเจ้ากูตะพูลาเรตัวเกจันเบเกเรสราวยอดเตี้ยละนิมังอ่ะเขาขับยาลีเดจะมาปวามาเปียวเจ้ามาเสี่ยมเหวินสาเกวทำไมไม่มังอุสาตุกเดียเสี่ยมเหวินสามีเดจะมาจวนอันนี้เป็นเมียนดูลุงมีเม จะมาจวนอันนี้เป็นเมียนดูลุงมีเมและด้วยบทเดียวรู้ว่าเศรษฐีอาจจะไม่มีนะจ๊ะกล้าเกวี้ยเกล้าบ่ากูเลยจะรู้ว่าเว้ยเจ้าวิวแต่ไม่จังเว้ยไม่ได้ลากเกวี้ยเมแต่พี่พูดคุยยังตัวเกวี้ยเมแต่พี่เขยวูอะไรพารู้เลยไงเจ้าวิวรู้ว่าเศรษฐีอาจจะไม่รู้พี่มาบ่กูกลัวเจ้าพี่น้องเมแต่แกรู้กลัวนักเศรษฐีอะไรมาเข้าเป้าแต่ไม่รู้เดียวป่าเว้ยปูพี่รู้กาวหน้าบ่เช่ปารู้เลยจะมาปูเราในป้อมมาไม่ได้จ้ะมู
เอเจนเจนี่อะไรเบาๆไปตบจ้าราจับเพี้ยนโต้ไล่เข้ามาละเขาต้อนไม่รู้ว่าเสกุชีล่ะแต่เราเสกุโกดูชีเดบว่าละจ้วยบ่มาขโมยตัวเองก็เราไม่แม้แต่ตัวชิบารมล่ะจะมาปอมายอเนตามุชีล่ะแล้วมาจ้วยลงมาเลือดตาลูกขอตัวรามยมยาพี่นิมล่ะสาเรียมาขอจะมารอดีแล้วงาเราไม่ลาวแต่ช้าแล้วงากวยตัวมาบ่เดี๋ยววิวดีนี่มาลาวไว้ทากเรก้าเว้นเขาว่าไม่รู้เตะเตะช้าๆมาทากเรลีมามามีเราล่ะ มันมีบาร์เองมองเหี้ยอาจารย์ลูดูมาชี้เนี่ยมาเจ้าจำลันลันเนี่ยมองมาลามาเช่ที่เอาเทสเซอร์นี่นะบ่เอ้ยลูกพี่อะไรยานี่มองอ่ะตัวมากโกเลโก้ทริปไปทลายเจ้นั่นที่วิญญาณเลยอากูจะจีเนี่ยพี่เลยพัดทลายเจ้ทุกเรื่องตัวนี้เอาด้วยสมุกอ่ะเช่นกาละมาจ้าลาทีวีตัวโตเนี่ยเป้าหมายสวัสดิ์เรียกชัดตัวเรียกตัวเศรษฐีมาเช่นนี้อันนี้เป็นตัวนี้เอาด้วยซาเต้ด้วยสมุนี่เรียนพิจารณาเรามาลาบากเอวีตัวโต สถานีข่าวมารอเพราะว่าเห็นลาป้าเจมินเนอร์ส่งตาจารีนี่มองอ่ะนั่นที่วีอันนี้น่ากูดูแกลีวีรอดูดูรีบย้อนไล่เจ้กูรู้ชาวเมืองอ่ะเป็นแค่ละหนุ่มหอบูนู่นเนี่ยเนี่ยแค่ละมีเล็บเช็ดมาเพลย์เมย์เจ้าตาเจ้าชนีปาร์เรจจังจะแลจำมาหมดสู้แกเตรียมยาเรขยังแลดีแล้วมีรอเจ้าพี่วันเนี่ยตัดดิมิวชิอาเมโนมาวันนี้ดูรู้คีซ่าเมโซโนปลุกคีจำมีอุโมโซจำมาไล่เวมาเรเช่เฮ้ยลูกย้อนไล่ด้วยนี่ ทีนี้ยังก็สตอรี่ว่าท่านก็ในท้องเล่นเดนสตาร์ไปกี่ร้านรู้สาเหตุตัวตุลิสกาอีตาทารีตีนี้ก็มีตาเชนสุรีซึ่งเหมือนสาวยาสละสาสงูท้องเล่นเดนสตาร์ไปกี่ร้านบ้างนักข่าวที่มาส่วนใหญ่บริษัทจะในตัดสินแม้สละจะอยากรู้สาเหตุที่ท้องเล่นเดนสตาร์ไปมาพิลูสามีจะชูอาบิเชคินจาวาองลุบยาใจเนี่ยทีนี้สิ่งที่เราสบายใจเชคินไปลุจิสุบาเชย